الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وآله وصحبه أجمعين. އާދެ، ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ގައުމީ މަޖިލިސްގެ ހަތަރުވަނަ ދައުރުގެ 15 ވަނަ ޖަލްސާ ފެށުނީ. ގައުމީ މަޖިލިސްގެ އަދަދަކީ 120، ކޯރަމަކީ 40، މިވަގުތު ހާޒިރުވެ ތިއްބެވީ 50 މެމްބަރު. އާދެ، މިރޭ މި ޖަލްސާ، ކުއްލި ޖަލްސާ މި ބޭއްވެނީ ގައުމީ މަޖިލިސްގެ މެމްބަރުންގެ އެދިލެއްވުމުގެ މަތިން މިހާރު ދިވެހިރާއްޖޭގެ ކަންކަން މި ދާ މިސްރާބާ ގުޅޭގޮތުން ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތަކާ އަދި ތިބޭފުޅުންގެ ކަންބޮޑުވުންތައް، އެ އިހުސާސްތައް އާއްމު ރައްޔިތުންނަށް އަދި ސަރުކާރާ ހިސާބަށް އިއްވުމުގެ ގޮތުން ތިބޭފުޅުންގެ އެދިލެއްވުމާ އެކުގަ. އާދެ، ޖަލްސާގެ މައިގަނޑު އެޖެންޑާ އައިޓަމް ފެށުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، މި ޕާޓީގެ މިހާރުގެ މި ހަރަކާތްތައް ހިންގުމުގަ ޝާމިލުވެ އުޅުއްވާ އަޅުގަނޑުމެންގެ ގައުމީ މަޖިލިސަށް ނިސްބަތްވާ ވަރަށް ގިނަ ބޭފުޅުން އެބަ ތިއްބެވި. އެބޭފުޅުންގެ ކޮންމެ ދުވަހެއްގެ މިންނެއް މަސައްކަތުން އަޅުގަނޑުމެން ރައްޔިތުންނާ ހިސާބަށް މި ގެންދާ ކަންތައްތައް ގެންދިޔުމުގަ ކާމިޔާބުކަމާއެކީ އެކަން ކުރެވިގެން މިދަނީ. އޭގެ ތެރޭގަ މި ހަރުގެ ތައްޔާރު ކުރުމާ، އަޅުގަނޑުމެންގެ ޕެނަލް ޑިސްކަޝަންތައް ތައްޔާރު ކުރުމާ، ޕްރެސް ކޮންފަރެންސްތައް ތައްޔާރު ކުރުމާ، އަދިވެސް ޕާޓީގެ އެކި އެކި ހަރަކާތްތަކުގަ އެބޭފުޅުން އެ ކޮށްދެއްވަމުން ގެންދަވާ މަސައްކަތްތަކުގެ އަގު ވަޒަންކޮށް ޝުކުރު އަދާކުރަން އަޅުގަނޑު ބޭނުން. އާދެ، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން ބައެއް ބޭފުޅުން ފަހަރުގަ ބައެއް ނަމެއް އުނިވެސް ވެދާނެ ކަމަށް ނިހާޔަތަށް މާފަށް ވެސް އެދެން. އެހެން ނަމަވެސް، ކޮންމެހެން ވެސް ފާހަގަކޮށްލަން ޖެހޭ ބައެއް ނަންތައް މި. އާދެ، އަޅުގަނޑުމެންގެ ކުޑަހުވަދޫ ދާއިރާގެ ރައީސް ޝާތިރު ޢަބްދުއްރަޙްމާން، ދާންދޫ ދާއިރާގެ ރައީސް ޣާލިބް، މާފަންނު މެދު ދާއިރާގެ ރައީސް އަޙްމަދު އާމިރު، ހެންވޭރު އުތުރު ދާއިރާގެ ރައީސް މުއިއްޒު، ކުރެންދޫ ދާއިރާގެ ރައީސް ރަޝްވާން، މައްޗަންގޯޅި މެދު ދާއިރާގެ ރައީސް ޝަޒީން، މާފަންނު ހުޅަނގު ދާއިރާގެ ރައީސް ޝާހް، ހެންވޭރު ހުޅަނގު ދާއިރާގެ ރައީސް މާޒް ސަލީމް، ނާފަރު ދާއިރާގެ ރައީސް ޢަބްދުﷲ ރަޝީދު، އާދެ، އަޅުގަނޑުމެންގެ ވާވާ، އަޅުގަނޑުމެންގެ ޑީސީޕީ އިބްރާހިމް ވަހީދު، އަދި އަޅުގަނޑުމެންގެ އެމްސީ އަންވަރު. އާދެ، މީގެ އިތުރުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، އަޅުގަނޑުމެންގެ މި ދަތި އުނދަގޫ ދުވަސްވަރުގަ ޖީއެމްގެ މެމްބަރުންގެ އެއްބާރުލުމުގެ އިތުރުން އަޅުގަނޑުމެންގެ ސެކްރެޓޭރިއޭޓުގެ ބޭފުޅުން އަޅުގަނޑުމެންނަށް އެ ވެދެއްވާ އެހީތެރިކަން، ކޮންމެ ގަޑިއެއްގަވެސް އަޅުގަނޑުމެންގެ އެކި އެކި ކަންކަމުގަ ޕާޓީގެ ސެކްރެޓޭރިއޭޓުގެ ހުރިހާ މުވައްޒަފުންގެ ފުރިހަމަ އެއްބާރުލުމާ އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ލިބެމުން ދާތީ، މިހާރު މި ކާމިޔާބު ކަމާއެއްކޮށް މި ކަންކަން ކުރިއަށް ގެންދެވެނީ. އާދެ، އަޅުގަނޑު އިތުރު ވާހަކަތަކެއް ނެތި މިއަދުގެ އެޖެންޑާއަށް ޖެހިލާނަން. އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލި ފަދައިން މިއަދު، އާދެ، 2023ގަ އިންތިހާބުން އެމްޑީޕީ ބަލިވުމާ އެކުގަ، ރައްޔިތުންނަށް މިއަދުގެ ސަރުކާރުން ދައްކާގެން އައީ ވަރަށް ބޮޑެތި ހުވަފެންތަކެއް. އަދި ހާއްސަކޮށް ކޮވިޑުގެ ދަތި އުނދަގޫ ދުވަސްވަރާ ޔޫކްރޭން ހަނގުރާމާގަ މި ގައުމަށް ދިމާވި ކަންކަމުން އަޅުގަނޑުމެންގެ ސަރުކާރުގަ އަޅަންޖެހުނު ފިޔަވަޅުތައް އަޅާގެން، އޭރުގަ އޮތް ހާލަތު ގައުމު ފުނޑުފުނޑުވިޔަ ނުދީ ހިފެހެއްޓި ހިފެހެއްޓުން މިއަދުގެ މި ސަރުކާރުން އެހެން ގޮތަކަށް ރައްޔިތުންނަށް ތަސައްވަރު ކޮށްދީ، އަދި އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ޕާޓީއަށް އޭރު ނިސްބަތްވީ ބޭފުޅުންތަކެއް ހިމެނިގެން ރައްޔިތުންގެ މަޖިލިސް ތެރެއިންނާ އެއްކޮށް، ވަރަށް ނުބައި ތަސައްވުރެއް ރައްޔިތުންގެ ކުރިމަތީގަ އެމްޑީޕީގެ ސަރުކާރަށް އުފައްދާގެން، ރައްޔިތުންނަށް ބޮޑެތި އޮޅުވާލުންތަކާ ދޮގުތައް ހަދާގެން ވެރިކަމާ މިއަދު ޑޮކްޓަރ މުއިއްޒު ހަވާލުވެވަޑައިގެން ހުންނެވި. އާދެ، އޭގެ ތެރޭގަ އިޤްތިޞާދާ ދޭތެރޭގަ އެއްވެސް ކަންބޮޑުވުމެއް ނެތްކަމަށް އެމަނިކުފާނު ފާހަގަކުރެއްވި. އެމަނިކުފާނު ފާހަގަކުރެއްވި އިޤްތިޞާދުގަ އޮތް މައްސަލައެއް ޖެހިގެން އުޅެނީ އެމްޑީޕީގެ ސަރުކާރަށް މެނޭޖް ކުރަން ނޭނގެންނޭ، ތިމަންނާޔަށް ވަރަށް މޮޅަށް މެނޭޖް ކުރަން އެނގޭ. އެބޭފުޅާ ވިދާޅުވި އިޤްތިޞާދަށް ހުރި ދަތިތައް ފިލުވާލުމަށް ބޭނުންވާ ހުރިހާ ރިސޯސެއް، ފައިސާއެއް އެބޭފުޅާއަށް ހުރީ ލިބި ހަމަޖެހިފައި. މީގެ އިތުރަށްވެސް އެތައް ކަމެއްގަ އޭރު ދެއްކި ވާހަކަ މިއަދު ވަނީ އެއްކޮށް އޮޅުވާލާފަ. އޭގެ ތެރޭގަ ގޯއްޗާ ފްލެޓާ އެ ދިން ގޮތަކަށް އަޅުގަނޑުމެން ސަރުކާރުން ދިން ގޮތަކަށް ތިމަންނާ ދޭނަމޭ ވިދާޅުވެފަ މިހާރު މުޅި އެތި އެވަނީ ބަދަލުކޮށްލާފަ. ހަމަ އެގޮތަށް ހުޅުމާލޭ ފްލެޓްތަކުގެ ކުލީގެ ކަންތައްވެސް ބޮޑު އޮޅުވާލުމެއްގެ ތެރޭގަ އޭރު ވިދާޅުވި އެތި ކެންސަލްވެފަ މުޅިން އާ ވާހަކައެއް ދައްކަވަނީ. ޑިމޮކްރަސީގެ ހަމަތައް ހިފަހައްޓާނެ ވާހަކަ ވިދާޅުވި، ރައިޓް ޓު އިންފޮމޭޝަންއަށް މީހަކަށް އެއްޗެއް ލާން ވެސް ނުޖެހޭނެ ކަމަށް ވިދާޅުވި. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަނީ ކޮންމެ ކަމަކަށް ގާނޫނުގަ އޮންނަ ގޮތަށް އެދިގެން ވެސް ހަމަ ކަހާތާ ހިރުވާވެސް ނުލާ، ޖަވާބެއް ވެސް ނުދީ، ގާނޫނެއް ގަވާއިދެއް ކޯޓެއްގެ ހުކުމަކަށް އެއްވެސް އަހައްމިޔަތުކަމެއް ނުދީ އެބޭފުޅުން ހަމަ ބޭނުންފުޅު ގޮތަކަށް އަމަލު ކުރަމުން ގެންދާތަން. އަޅުގަނޑުމެން ރައްޔިތުންގެ ނިންމުމާ އެއްގޮތަށް އެބޭފުޅުންނަށް ޖާގަ ދީގެން މި ތިބެމުން މި އައީ. މިހާރު އެބޭފުޅުން އެ ހިފަނީ ޑިމޮކްރަސީ އެތައް ރައްޔިތުންނެއްގެ އެތައް މަސައްކަތަކުން އެތައް ބައެއްގެ ފުރާނަ ދުއްވާލައިގެން ދިވެހިރާއްޖެއަށް މިގެނައި ޑިމޮކްރަސީ އަނެއްކާވެސް އަނބުރާ ހުދުމުތާރު ވެރިކަމަށް ބަދަލު ކުރުމުގެ މަސައްކަތް. އޭގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މިހާރު ގޭންގުތަކޭ ކިޔައިގެން އެ ގެންނަން އުޅޭ ބަދަލަކީ ސިޔާސީ މީހުން ހައްޔަރުކޮށް، ސިޔާސީ ބާރު ކަނޑުވާލާ އަދި ސިޔާސީ ވާހަކަތައް ހުއްޓުވާލަން ކުރެވޭ ކަމެއްގެ ގޮތުގަ ނޫނީ ބަލައިގަނެވޭނެ އެއްވެސް ޖާގައެއް ނެތް މިބޭފުޅުންގެ އަމަލުތައް ހުންނަ ގޮތުން. ހަމައެއާއެއްކޮށް، ޑިމޮކްރަސީގެ އެންމެ މުހިއްމު އެއް ސިފަޔަކީ ރައްޔިތުންގެ ބާރުވެރިކަން. ރައްޔިތުންގެ ބާރުވެރިކަން ގެނެވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މި ވޭތުވެ ދިޔަ 15، 20 އަހަރު ތެރޭ ކުރެވުނު މަސައްކަތްތަކު ތެރޭގަ އެންމެ މުހިއްމު އެއްކަމަކީ ލާމަރުކަޒީ ނިޒާމް ފައްކާކުރުން. އާންމު ރައްޔިތުންނަށް، ރަށްރަށުގަ ތިބި ރައްޔިތުންނަށް އެމީހުންގެ ކަންކަން ހަމަޖައްސާ، އެމީހުންގެ ކަންކަމަށް އެމީހުން އަމިއްލައަށް ގޮތްގޮތް ނިންމުމަށް އަޅުގަނޑުމެން މިދިޔަ 5 އަހަރު އަދި އޭގެ ކުރީގެ އަޅުގަނޑުމެންގެ ވެރިކަމުގަވެސް އެ ދެވުނު ބާރުތައް މިހާރު ގާނޫނުތަކާ އަދި ގާނޫނު އަސާސީއަށް ބަދަލު ކުރުމަށް ވިސްނަމުން އެގޮސް މުޅި އެތި މަރުކަޒުކޮށް ހުރިހާ ބާރެއް ސަރުކާރުގެ އަތްމައްޗަށް ނެގުމުގެ މަސައްކަތް އެދަނީ ބާރު ސްޕީޑުގަ ކުރެވެމުން. ރައްޔިތުންނަށް ސަރުބަތު ދޭނަމޭ ކިޔާފަ އައިސް މިހާރު މިބުނަނީ ހިތިބޭސް ބޯށޭ. ރައްޔިތުން ޖެހޭނީ ހިތިބޭސް ބޯށޭ. މިހެން ވިދާޅުވާއިރުގަ ސިޔާސީ މަގާމުތަކަކީ 700އަށްވުރެ ގިނަ ނުކުރާނަމޭ ވިދާޅުވިފަ އެ ވާހަކަ މިހާރު ނުވެސް ދައްކަނީ. ކިތައް މީހުންތޯ އަހާލީމަ ޖަވާބުވެސް ނުދެއްވަނީ. އަޅުގަނޑުމެންނަށް ސާފުކޮށް އެބަ އިނގޭ 2000އަށްވުރެ ގިނަ ސިޔާސީ މަގާމުތައް އެބަ ހުރިކަން މިހާރު. އަދިވެސް މިއަދުވެސް ހަމަ އެދަނީ ވަޒީފާތައް އިތުރު ކުރަމުން. ރައްޔިތުން ހިތިބޭސް ބޯން ޖެހޭއިރުގަ މިބޭފުޅުން އަދިވެސް މިތިއްބަވަނީ ހަމަ އެއްވެސް އުނދަގުލެއް ދައްޗެއް ނާންނަ ގޮތަށް ސިޔާސީ މަގާމްތައް މަދުކުރުމެއް ނެތް، މުސާރަތަކަށް ދަށްކުރުމެއް ނެތް. އެހެންނަމަވެސް ރައްޔިތުންނަށް ޑޮލަރު ނުލިބޭންވީ، ރައްޔިތުންގެ ހަނޑުލާ ފުށްކޮޅުން ސަބްސިޑީ ކަނޑާލަން މިޖެހެނީ. އެހެންމަ މިހާ ހިސާބަށް ކަންދިޔައިރުގަ އަޅުގަނޑުމެންނަކަށް ނުފެނޭ ދިވެހިރާއްޖޭގެ ޒަމާނުއްސުރެ އޮތް އިގްތިސޯދަކީ ނާޒުކު އިގްތިސޯދެއް. އަޅުގަނޑުމެންގެ އާ ގާނޫނު އަސާސީ އަލަށް ލިބުމާ ގުޅިގެން ދިވެހި ރައްޔިތުންގެ އެތައް ޒަމާނެއް ވަންދެން ބޭނުންވެފަ ތިބި އަސާސީ ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ އިގްތިސޯދު ތަން ނުދޭ މިނަށްވެސް ސަރުކާރުތަކުން ރައްޔިތުންނަށް އެ ހިދުމަތްތައް ފޯރުކޮށްދެމުން ދިޔައީ. އޭގެ އެއް ސަބަބެއް އަޅުގަނޑުމެން ދަރަނި ބޮޑުވުމަކީ. އެހެންނަމަވެސް ވޭތުވެދިޔަ ތާގަވެސް ހުރިހާ ސަރުކާރުތަކުން ވެސް ކޮންމެހެން ވެސް 21 ވަނަ ގަރުނަށް ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ލިބެންޖެހޭ ހިދުމަތްތައް ލިބުމަށްޓަކާ އެ ހިތިބޭސް ބޮމުން އައި ސަރުކާރުތަކުން. މިހެން މިކަން އޮތްއިރުގަ މި އިގްތިސޯދު ތިމަންނާޔަށް މެނޭޖް ކުރެވޭނޭ ކިޔާފަ ރަނގަޅަށް ގޮސް ގޮސް އޮތް އިގްތިސޯދެއް މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ފުނޑުފުނޑު ވެގެން ދާތަން. އަޅުގަނޑުމެންގެ ސަރުކާރުގަ ކޮވިޑަށް އަޅުގަނޑުމެން ކުރިމަތިލީ ރައްޔިތުންނަށް ތަކުލީފެއް ނުދީ. މިއަދު ރައްޔިތުން އެކަން މަތިން ހަނދާން ވެސް ނެތުމުގެ އެއް ސަބަބަށް އަދި އަޅުގަނޑުމެންނާ ދިމާއަށް އަމާޒުވާ ވާހަކަތަކުގެ އެއް ސަބަބަކީ ރައްޔިތުންނަށް އެ ދައްޗާ އުނދަގޫ އިހުސާސް ނުކުރެވުނީމަ. އެ ދައްޗާ އިހުސާސް ނުކުރެވުނީ އަޅުގަނޑުމެން އެކަން ދަނެގެން ރައްޔިތުންނަށް ތަކްލީފް ކުޑަކުރުމަށްޓަކާ އަޅުގަނޑުމެން ސަރުކާރުގެ ހިތިބޭސް ބޮއެގެން އެކަންކަން ކުރީމަ. ހަމަ އެފަދައިން ޔުކްރޭން ހަނގުރާމައާ ގުޅިގެން ތެލުގެ އަގު އިންތިހާޔަށް ބޮޑުވެގެން ގޮސް، އަޅުގަނޑުމެންގެ ބޭރުގެ ފޮރިން ކަރަންސީން ހަރަދުކުރަން ޖެހޭ ވަރު އެތައް ގުނައެއް ބޮޑުވެގެން ދިޔަ. އޭރު އަޅުގަނޑުމެން މަހަކު 50 މިލިއަން ޑޮލަރު ހަރަދު ކުރިން ތެލުގެ ތެޔޮ އެތެރެ ކުރުމަށްޓަކާ. މިއަދު މި ސަރުކާރުން ހަރަދު ކުރަން ޖެހެނީ 25 މިލިއަން ޑޮލަރު. ދެބައިކުޅަ އެއްބައި އޮތީ ކުޑަވެފަ. އެހެންވީމަ ވަރަށް ބޮޑު ހަރަދެއް، ވަރަށް ބޮޑު ހަރަދެއް އެއޮތީ މި ސަރުކާރަށް ކުޑަވެފަ. އަޅުގަނޑުމެން މާ ބޮޑުކޮށް މެނޭޖް ކުރަމުން ދިޔައީ. ހަމަ އެގޮތަށް ޓެކްސްގެ ފައިސާ އެތައް ގުނައަކުން އިތުރުވެއްޖެ. އަޅުގަނޑުމެން އެބޭފުޅުންނާ ހަވާލުކުރީ ބަރާބަރަށް ހިނގަ ހިނގާ އޮތް އިޤްތިޞާދެއް. އެބޭފުޅުން މިހާރު އެ އިޤްތިޞާދު އެ ފުނޑުފުނޑު ކޮށްލަނީ. ޓޫރިސްޓުން އައި އަދަދު ވީ އިތުރު. ޓޫރިސްޓުން އައި އަދަދު އިތުރުވީކީ ކުއްލިއަކަށް މިނިސްޓަރަކު ނިކުންނަވާ ދެއްކި ވާހަކަޔަކުން ނޫން. އެއީ އަޅުގަނޑުމެންގެ ސަރުކާރުގަ އެޅުނު ރަނގަޅު ފިޔަވަޅުތަކުގެ ސަބަބުން ވީ ކަމެއް. އަދި އެއަށްވުރެ އެތައް ގުނައެއް އިތުރަށް ޓޫރިސްޓުން އައިސް އޮއްވާ އިންޑިއާއާ ޖެހިގަނެގެން އެތައް ބިލިއަން ރުފިޔާއެއް ދިވެހި އިޤްތިޞާދުން އެވަނީ ގެއްލިގެން ގޮއްސަ. ޓެކްސް ފައިސާ އިތުރުވެއްޖެ، ޓޫރިސްޓުން އަންނަ އަދަދު އިތުރުވެއްޖެ، ޑޮލަރު ދިވެހިރާއްޖެއަށް ވަންނަވަރު އިތުރުވެއްޖެ. އެހެންނަމަވެސް މިއަދަކު ނެޓްފްލިކްސް ބަލާލަން ޑޮލަރު ދައްކޭނެ ގޮތެއް ނެތް. ބޭރުގަ ތިބޭ ކިޔަވާ ކުދިންނަށް ފީ ދެއްކޭނެ ގޮތެއް ނެތް. އާއްމު ރައްޔިތު މީހާޔަށް ވެބްސައިޓަކަށް ލާރި ދައްކާލެވޭނެ ގޮތެއް ނެތް. ވިޔަފާރިތަކަށް ސޮފްޓްވެއާތަކަށް ލާރި ދެއްކޭނެ ގޮތެއް ނެތް. ދެން އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދަނީ އިނގިރޭސި ބަހުން ކިޔާނަމަ ކޮންމެ ކަމެއްގަ ފްލިޕް ފްލޮޕް ވާތަން. މިވަގުތު ނިންމުމެއް ނިންމާފަ ދެތިން ގަޑިއިރު ނުވެ މުޅި ނިންމުން އެއްކޮށް އަނެއްކާ ބަދަލުކޮށްލާތަން މި ފެންނަނީ. މިއަދު އަޅުގަނޑުމެންނަށް އޭގެ ލާމަސީލު މިސާލެއް ފެނިގެން އެ ދިޔައީ. ބޭންކް އޮފް މޯލްޑިވްސް މެދުވެރިކޮށް، އެ ލިބެމުންދިޔަ ޑޮލަރުގެ އިނާޔަތްތައް ކަނޑާލާފަ، 5 ގަޑިއިރު ފަހުން އެކަން ބަދަލުކޮށްގެން ދިޔައީ. ބަދަލުކޮށް ނިމިގެން ނިކުމެ މި ބުނަނީ ބޭންކް އޮފް މޯލްޑިވްސުން ބަޣާވާތެއް ކުރަން އުޅުނީއޭ ތިމަން މަނިކުފާނަށް ނޭނގިއޭ. ނޫން، ކިހިނެއްތޯ ނޭނގި އެވަރު ކަމެއް ކުރާނީ؟ ރޭގަ މުޅި ދިވެހިރާއްޖޭގެ ވާހަކަ ދައްކަމުން ދިޔައީ. އިނގޭތޯ؟ ބޭންކް އޮފް މޯލްޑިވްސުން މިއަދު އެކަން ކުރޭ. ކީއްވެތޯ ފިނޭންސް މިނިސްޓަރ ރައީސުލްޖުމްހޫރިއްޔާ ރޭގަ އެކަމަށް ހައްލު ހޯއްދަވަން ނޫޅުއްވީ؟ ބޭންކް އޮފް މޯލްޑިވްސްގެ މި ޑިރެކްޓަރުންގެ ބޯޑުގަ ގިނައީ ސަރުކާރުގެ ބޭފުޅުން. ސަރުކާރުގެ ބޭނުން ގޮތަކަށް އެބޭފުޅުން ވޯޓު ދެއްވާނެ. އެހެންވީމާ، ރައްޔިތުން ކެކި އެރީމާ އަނެއްކާވެސް އެކަން ބަދަލުކޮށްލާ، ބީއެމްއެލްގެ ބޮލުގަ އެކަން އަޅުވާ. އެއަށްވުރެ އަދި އަޅުގަނޑުމެން ކަންބޮޑުވާން ޖެހޭ ސަބަބަކީ، މާލީ ނިޒާމުގަ އޮތް މިނިވަންކަން ފުނޑުފުނޑު ކޮށްލާގެން ދާތަން އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ. އޭގެ ތެރޭގަ ސިޔާސީ މަގާމްތަކުގަ ތިބޭ މީހުން ބޭންކުތަކުގެ ބޯޑަށް ލުން އެއީ ވަރަށް ނުރައްކާ ކަމެއް. ހަމަ އެއާއެއްކޮށް ވަރަށް ލަދުގެ އެއްވެސް ކަންފުޅެއް ނެތި މިއަދުވެސް އެ ވިދާޅުވީ ތިމަންނަ އަންގާގެން ބޯޑް ބީއެމްއެލުން މިކަން ކުރި ވާހަކަ. އެމްއެމްއޭގެ ގަވަރުނަރު ނުވަތަ އެމްއެމްއޭ ނިކުމެ ބުނަނީ ތިމަންނަމެން މިހެން އެންގީއޭ. އެއީ ވަރަށް ބޮޑު ގޯހެއް. ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު މިއޮތް ހާލަތުގަ އޮއްވާ ވަރަށް ނުބައި ސިގްނަލެއް ދުނިޔެއަށް އެ ފޮނުވެނީ މިތަނުގަ މާލީ ނިޒާމުގެ މިނިވަންކަމެއް ނެތޭ. އާދެ، 2013އިން 2018އަށް ވެރިކަން ކުރި ޕީއެންސީގެ ކުރީގެ ވާޝަން ޕީޕީއެމްގެ ސަރުކާރުން އޭރު ކަންކަން ކުރި ގޮތުން ދިވެހިރާއްޖޭގަ މިއަދު ބޭންކު، ކޮރެސްޕޮންޑެންސް ބޭންކު އެންމެ ބޭންކެއް މިއޮތީ. އޭގެ މާނަޔަކީ ދިވެހިރާއްޖެ ބޭންކުތައް މެދުވެރިކޮށް ފޮނުވާ ފައިސާ އަދި ރާއްޖޭން ބޭރަށް ފޮނުވާ ފައިސާތައް ކްލިއާ ކުރާ ބޭންކް. އެންމެ ބޭންކެއް މިހާރު މިއޮތީ. ވަރަށް ނާޒުކު ފައްތަރެއްގަ މިއޮތީ. މިހާރު އެބޭފުޅުން އެ ކުރައްވާ ކަންތައްތައް މާލީ ނިޒާމަށް އޮތް އިތުބާރު ގެއްލޭ ކަމަށް އިންޓަނޭޝަނަލް ކޮމިއުނިޓީއަށް ފެނިއްޖެ ކަމަށް ވަންޏާމުން އެ ބޭންކު ވެސް ދިވެހިރާއްޖެ ދޫކޮށްލުމަކީ ވަރަށް ގާތް ކަމެއް. އެހެންކަމަށް ވަންޏާ ދިވެހިރާއްޖެއަށް އެތެރެކުރެވޭނެ ލާރިއެއް، ބޭރުކުރެވޭނެ ލާރިއެއް ނޯންނާނެ. އާދެ، އަޅުގަނޑު ވާހަކަ ވަރަށް ދިގުވެސް ވެއްޖެ. އެހެން ނަމަވެސް، މި ކަންކަމަކީ މިއަދު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ކަންބޮޑުވެ، އަޅުގަނޑުމެންގެ މަސައްކަތް، އަޅުގަނޑުމެންގެ އަޑު މިހާރަށްވުރެ ބޮޑަށް ސަރުކާރާ ހިސާބަށް އިއްވަން ޖެހޭނެ ކަމަށް އަޅުގަނޑުމެން އެންމެންނަށް މިއަދު އެބަ ގަބޫލު ކުރެވޭ. އަޅުގަނޑުމެން މި ތިބީ ރައްޔިތުން އަޅުގަނޑުމެންނަށް ނޫނެކޭ ބުނުމާ އެކު، ރައްޔިތުން އާއެކޭ ބުނި މީހުންނަށް ފުރުސަތު ދީގެން. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެއްވެސް ވިސްނުމެއް ޕްލޭނެއް ދިވެހިރާއްޖެ ކުރިއަށް ގެންދިއުމަށް ނުވަތަ ދިވެހިރާއްޖެ ވެއްޓިދާނެ އަނދަވަޅަކުން ސަލާމަތް ކުރުމަށް މިބޭފުޅުންގެ އެއްވެސް ވިސްނުމެއް ނެތްކަން. މިފަދަ ހާލަތެއްގަ އަޅުގަނޑުމެން ޒިންމާދާރު އިދިކޮޅު ޕާޓީއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ކުރަންޖެހޭ ހުރިހާ ކަމެއް މިހާރު އެބަ ކުރަން ޖެހޭ. އަޅުގަނޑުމެން ބަސް އެބަ އިއްވަން ޖެހޭ، އަޑު ނީވޭ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެހެނިހެން ގޮތްގޮތުން ވެސް ސަރުކާރަށް އަޑު އިއްވަން އެބަ ޖެހޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިއަދު އަޅުގަނޑުމެންނަށް އާދެވިފަ މިހިރީ މިތިބީ އެ ހިސާބަށް. އަޅުގަނޑުމެންގެ ޒިންމާ އަޅުގަނޑުމެން އެބަ ފުރިހަމައަށް އަދާކުރަން ޖެހޭ. އާދެ، އަޅުގަނޑު ވާހަކަކޮޅު ކުރުކޮށްލާފަ ތިޔަބޭފުޅުންނަށް ފުރުސަތު އަރުވާނަން. އަޅުގަނޑު ފުރަތަމަ ފުރުސަތު އަރުވާނަން ޕީޖީ ލީޑަރ ނާޒިލަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ވާހަކަ ދައްކަން ބޭނުންފުޅުވާ ބޭފުޅުން އަތް އުފުއްލާލަ ދެއްވާ، އޭރުން އަޅުގަނޑުމެން ނޯޓް ކޮށްލާނަން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ޗެއާ. އަޅުގަނޑުމެން ގައުމުގެ ހާލަތު ވެރިކަމާ ހަވާލުވެ، މިކޮޅަށް އެނބުރެންވީ. ވެރިކަމާ ހަވާލުވެ 10 މަސް ދުވަސް ނޫނިއްޔާމު، 9 މަސް ފުރި 10 މަހާ ހިސާބަށް ދިޔައިރު، އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުވެއްޖެ މިބޭފުޅުންނަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރަން ނޭނގޭކަން، ރޭވުންތެރިކަމެއް ނެތްކަން ވަރަށް ސާފު. އެންމެ ބޮޑަށް މި ސާފުވަނީ އިޤްތިޞާދަށް މި އަންނަ ލޮޅުން. އިޤްތިޞާދަށް ލޮޅުން އަންނަކަން އެއީ ހުރިހާ ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް އެނގޭ ކަމެއް. އެ ކޮންމެ ދުވަހަކު، ކޮންމެ ދުވަހަކު، ކޮންމެ ދުވަހަކު ބޭނުން ކުރާ ފައިސާ އަތަށް ނުލިބޭކަން، ނޫނިއްޔާމު ބޭރު ފައިސާއެއް މުއާމަލާތު ކުރަން ބޭނުންވެ، އެކަން ނުކުރެވި، ލަސްވަމުން، ލަސްވަމުން، ނޫނިއްޔާމު ކުރަންޖެހޭ ހޭދަ އިތުރުވަމުން، އިތުރުވަމުން، އެކަމާ ދޭތެރޭ ބިރުވެރިކަން އުފެދެމުން، އުފެދެމުން އައިސް މިއަދު މިއޮތީ އެންމެންނަށް ވެސް ވަރަށް ސާފުކޮށް އެނގި، ސަރުކާރަށް މިކަން ނުވީކަން ވަރަށް ސާފުކޮށް އެނގި ކަށަވަރުވާ ހިސާބަށް ގޮއްސަ. ޗެއާ ދެންމެ ވަރަށް ތަފްސީލުކޮށް ވިދާޅުވެއްޖެ. އިޤްތިޞާދު ހިންގާކަށް ނޭނގުނޭ. އެހެން ނަމަވެސް މިހާރު އެހެރަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒު އެބަ ވިދާޅުވޭ، އޮގަސްޓް މަސް ތެރޭގަ، މިދިޔަ އަހަރު އޮގަސްޓް މަސް ތެރޭގަ ބޭއްވި ރިލޭތަކުގަ ނޫނިއްޔާ ވޯޓު ހޯދަން އެބޭފުޅާ ކުރި މަސައްކަތްތަކުގެ ތެރޭގަ ތިޖޫރީގަ އެކަތި އެންމެ ލޯ ލާރިއެއް ނެތަސް ވެސް ތިމަން މަނިކުފާނު ވެރިކަމާ ހަވާލުވެ، އެ ލާރި ގެންނާނެ ގޮތާ، އެ ލާރި ހުރި ތަންތަނާ، އެ ލާރި ލިބޭނެ ގޮތާ، އެ ލާރި ހުރީ ލިބިފައޭ، މިކަހަލަ މޭރުމުން ތަކުރާރުކޮށް ރައްޔިތުންނަށް ކުރިމަތީގަ އެ ވާހަކަ ދައްކާ، އެ އަޑު އަހާ ރައްޔިތުން ވޯޓު ދީ އެހާ ހިސާބަށް ގެނެސްދިނީ. އޭރު އެއީ އޮގަސްޓް މަސް، މިއަދަކީ ވެސް މީ އޮގަސްޓް. އެއީ 2023، މީ 2024. އަހަރު ފުރިގެން މިދިޔައީ. އޭރު އެ ބޭފުޅާ ދެއްކި ވާހަކަ ވަރަށް ރަނގަޅަށް ދިވެހި ރައްޔިތުން އެބަ ޖެހޭ ވިސްނާ ފިކުރު ކުރަން. ވެރިކަމާ ހަވާލުވެ ތިޖޫރީގަ ހުރި ލާރި އިތުރަށް އެންމެ ބައި ރުފިޔާއެއްވެސް ނޫނީ އެންމެ ޑޮލަރެއްވެސް އިތުރު ނުވެ، މަޑުމަޑުން ހުސްވަމުން، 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 ހުސްވަމުން ގޮސް 9 މަހާ 10 ދުވަސް ވީއިރު މިއޮތީ ހުސްވެ، ބިކަވެ، ނިކަމެތިވެފަކަން ވަރަށް ސާފުކޮށް ޔަގީން ވެއްޖެ މިއަދު. ޗެއާ، މާދަމާ ނޫނިއްޔާމު މި މަސް ނިމޭއިރު މުސާރަ ދޭނީ ކިހިނެއްތޯ؟ މިއީ ވަރަށް ގިނަ މީހުން ކުރާ ސުވާލެއް. މިދިޔަ ތިން ހަތަރު މަހަކު މުސާރަ ދިނުމުގަ ދަތިތަކެއް ހުރިކަން ފެނަކައިގެ މުވައްޒަފުންނަށް ވަރަށް ސާފުވާނެ. ސަރުކާރު ހިއްސާވާ ގިނަ ކުންފުނިތަކުގެ މުވައްޒަފުންނަށް ވަރަށް ސާފުވާނެ މުސާރަ ލިބުމުގެ ލަސްތަކެއް ދިމާވިކަން. 10 އަހަރު ވެއްޖެ ގަވާއިދުން މުސާރަ މަސް ނިމެންވާއިރަށް ލިބެމުން އަންނަތާ. އެމްޑީޕީގެ ވެރިކަން އަދި އޭގެ ކުރީގަ ދިޔަ ވެރިކަމާ އެކީގަ 10 އަހަރު ވެގެން ގޮއްސި މުސާރަ ބަރާބަރަށް ޖަމާވަމުން އަންނަތާ. އެހެން ނަމަވެސް، މިދިޔަ މަހު ތިން ހަތަރު ފަސް ދުވަސް ދިޔަ ފަހުން އެ ކުންފުނިތަކުގެ މުސާރަ ޖަމާވި. މާދަމާ ނޫން އަނެއް ދުވަހު މިއަންނަނީ މުސާރަ ޖަމާވާ ހިސާބަށް، މި މަހު 28އާ ހިސާބަށް. މުސާރަ ޖަމާ ވާނެ ކަމުގެ އެއްވެސް ޔަގީންކަމެއް ނެތް، ޗެއާ. އެއްވެސް ޔަގީންކަމެއް ނެތް. ދެން އަނެއްކާވެސް މި ދުއްވައިގަންނަނީ ބޭންކާ ދިމާލަށް. ބޭންކާ ދިމާލަށް ދުއްވައިގަންނައިރު ބޭންކުގެ ބޯޑުގެ އެވަގުތު ތިއްބެވި ސީނިއާ ބޭފުޅުން ވެއްޖިއްޔާ އެބޭފުޅުން ބޭނުމެއް ނުވާނެ ބޭންކު ފުނޑިގެން ދާކަށެއް. ބޭންކް އޮފް މޯލްޑިވްސް ހަލާކުވެގެން ދާކަށެއް. އެގޮތަށް އެމަގުން ވާހަކަ ދައްކައިފިއްޔާމު އެބޭފުޅާ ގެޔަށް ދާން ޖެހޭ. އިއްޔެގަ އަޅުގަނޑުމެންނަށް ނޫސްތަކުން އަޑުއިވިގެން ދިޔަ އެ ވާހަކަ. ވަރަށް ތަފްސީލުކޮށް އަޑުއިވުނު. ބޭންކުގަ 32 އަހަރަށްތުރެ ގިނަ ދުވަސްވީ ސީނިއާ ބޭފުޅަކު ގެޔަށް ފޮނުވާލި ވާހަކަ އަޅުގަނޑުމެންނަށް ވަރަށް ސާފު. ޗެއާ، އަޅުގަނޑުމެން މިކަމުގަ އެމްޑީޕީއަށް ކުރެވޭނެ ހުރިހާ ކަމެއް ކުރާ ވާހަކަ ޗެއާ ވިދާޅުވި. ވަރަށް ގިނަ ބޭފުޅުން އެބަ ބުނޭ، ކީއްވެހޭ މަގުމައްޗަށް ނިނިކުންނަނީ؟ ރައްޔިތުން ބޭނުންވާ ގޮތް އެބަ މަޑުމަޑުން އަޅުގަނޑުމެންނަށް ވެސް އެބަ ސާފުވޭ ވަރަށް ބޮޑަށް. އެ ދުވަސް ވެސް ފެންނާނެ. އެ ދުވަސް ވެސް ފެންނާނެ. ހަގީގަތުގަ އެ ދުވަސް ވެސް ފެންނާނެ. އެއީ މާދަމާ ކަމެއް އަނެއް ދުވަސް ކަމެއް އަޅުގަނޑަކަށް އަދި އެހާ ސާފެއް ނުވޭ. އެހެން ނަމަވެސް، އެ ދުވަސް ފެންނަން އެހާ ދުރު ނޫން ކަމަށް އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން ތި އިއްޒަތްތެރި ހުރިހާ މެމްބަރުން ކައިރި. އަޅުގަނޑާ ދިމާވެއްޖެ މިދިޔަ ހަފްތާގަ ތަފާތު އެކި ވިޔަފާރިތަކުގަ އުޅޭ ޒުވާނުންނާ ހާއްސަކޮށް، ރާއްޖެއަށް ކާރު އެތެރެކޮށް، ނޫނީ ޕިކަޕް އެތެރެކޮށް، ހަތަރު ފުޅަލު އެއްޗެހި އެތެރެކޮށް ވިއްކާ ވަރަށް ގިނަ ބޭފުޅުންނާ ބައްދަލުކުރެވިއްޖެ. އެ ބޭފުޅުން ގެންނަ ކުދި ކުދި ސްޕެއާތަކަށް ބޮޑު ބޮޑު އަގު ޑިއުޓީގެ ގޮތުގަ ކަސްޓަމުން ނަގާ ވާހަކަ އެއީ އެބޭފުޅުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. ނިމިދިޔަ 12، 15 ވަރަކަށް އަހަރު ވެގެން މިދިޔައީ. އެއީ މީގެ 15 އަހަރު ކުރީއްސުރެ މިއަދާ ހިސާބަށް ކުރަމުން އައި ކަމެއް ނޫން ކަމަށް އެބޭފުޅުން އެ ވިދާޅުވީ. މިއީ ވިޔަފާރިތަކަށް ލިބޭ ދެރަ ނިކަމެތިކަމެއް ޗެއާ. ނިކަމެތިކަމެއް ހަގީގަތުގަ. އެ ގެންނަ ކުދި ކުދި އެތިކޮޅުން 50 ޑޮލަރުގެ އެއްޗެއް ގެންނައިރަށް އޭތިން އެބަ ނަގާ ކަމަށް ވަނީ 1100 ރުފިޔާ ޑިއުޓީ. ހަމަ ހިތު ހުރި ގޮތަކަށް ބޭނުންކޮށްލަނީ. އަޅުގަނޑު ތަންކޮޅެއް ކުރީގަވެސް ދެންނެވިން، ތިޖޫރީ އަތު ޖެހުނީމަ އެ ބޭނުންކުރަން ނޭނގޭ ބަޔަކާ ހަވާލު ކުރެވުނީއޭ. ހަމަ އެ މަގުން މިދަނީ. އަޅުގަނޑުމެންނަށް މިހާރު މިހިރަ އިކޮނޮމިކް މިނިސްޓަރު އެތާ ހުރެ މިރާއްޖެ އިކޮނޮމީ ކުރިޔަކަށް ނުދާނެ. ވަރަށް ސާފު. އެބޭފުޅާޔަށް މަގު ދައްކާކަށް ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ވެސް އެހާ ރަނގަޅަކަށް ނޭނގޭ، އެބޭފުޅާއަކަށް ވެސް ނޭނގޭ މީތި ގެންދާނެ ކިހިނެއް ކަމެއް. މީ ހަގީގަތަކީ. ތަކުރާރުކޮށް ވަރަށް ގިނަ ދިމަދިމާލުން އަޅުގަނޑު މިވާހަކަ ދައްކައިފިން، އިކޮނޮމިކް މިނިސްޓަރ ގައުމުގެ އިކޮނޮމީ ކުރިއަށް ދާންވީ މިސްރާބެއް ނޭނގޭ ކަމަށް. އަދި އެ މަގު ދައްކަން ހުރި ބޭފުޅާޔަކަށް ވެސް އެހާ ރަނގަޅަކަށް އެ ސާފުވެ ވަޑައެއް ނުގަންނަވާ ކަމަށް. ޗެއާ، ގައުމުގެ ހާލަތު މިހާ ހިސާބަށް ގޮސް، މާދަމާ އަޅުގަނޑުމެން މި ދަންނަވާހެން މި މުސާރަޔާ އެއްޗެއް ނުލިބޭ ހިސާބަށް ދިޔައީމަ، ދެން ކިހިނެއްތޯ އަޅުގަނޑުމެން ކަންތައް ކުރަންވީ؟ އަތްމަތި ދަތިވެއްޖެ، އެއްޗެހީގެ އަގު ބޮޑުވެއްޖެ، އާމްދަނީ އިތުރެއް ނުވޭ، ވިޔަފާރިތައް ބަނގުރޫޓުވެއްޖެ، ހާއްސަކޮށް ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީ ބޮޑުތަނުން ބަނގުރޫޓުވެއްޖެ. ޗެއާ، އަދިވެސް މިކަހަލަ ފުރުސަތެއް އަޅުގަނޑަށް ލިބިއްޖިއްޔާމު އަދި އިތުރަށް ކޮންޓިނިއު ކުރާނެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ ދޭ ފުރުސަތު. ޝުކުރިއްޔާ. ދެން އަޅުން ފުރުސަތު އަރުވާނަން ހުސެން ޒިޔާދު، ޕީޖީ ޑެޕިއުޓީ ލީޑަރ. ޝުކުރިއްޔާ ޗެއާ. އަޅުގަނޑުވެސް ހަނދާންވަނީ މި ހަރުގޭގަ ފުރަތަމަ ޖަލްސާގަ އަޅުގަނޑުވެސް ފާހަގަކުރިން އެއްކަމެއް. ހަގީގަތުގަ ރައީސުލްޖުމްހޫރިއްޔާއާ ސަރުކާރު ދެކޮޅޭ. މިއަދު އެ ފެންނަނީ އެތަން. ކޮންމެ ކަމެއް ދެން ޗެއާ އިނގިރޭސި މިސާލު ބަހެއް ގެންނެވި. އެހެންނަމަވެސް ދިވެހިން ތެރޭގަ ބޭނުން ކުރާ ދިވެހި މިސާލު ބަހެއް އޮންނާނެ، ވަށަފަރު މީހުން އުނބަށް ޖެހުން. ހަގީގަތުގަ މިހާރު މިވަނީ މި މިސާލު ބަސް އޮތް ގޮތް. އުނބަށް ޖެހުމަކީ ފައްސިޔަ ވައިގަ ދިޔައިރު ހުރިހާ އެއްޗެއް އަތުގަ ހުރި، ކާފަ ބޮއެފަ އެއްލާލާ ކުރުނބާ ސެވާ ބޭނުން ނުކޮށް އުކަމުން ދިޔައީ. އެހެންނަމަވެސް ވަކި ހިސާބަކުން ހުސްވީ. ހުސްވީމަ ދެން އޮތީ ހަމަ އިދިކޮޅަށް ޖެހުން. ދެފަލި ބާލައިން ޖަހަމުން އައީ ކުރިން އުކި އެއްޗިހި ނަގަމުން. މިއަދު މި ފެންނަނީ އެތަން. އެންމެ ފުރަތަމަ ފުއްޕާލާ ބުނިއިރު އަޅުގަނޑުވެސް ބިރުގެން އިންޑިއާ ދިމާލަށް އެގޮވާލި އެއްޗިހި. މިއަދު މަޑުމަޑުން އަޅުގަނޑު އޭރުގެ މަޖިލީހުގަ ބުނިން މިހާރު އެދަނީ ރަނގަޅު މިސްރާބަށޭ. އެކަމުގަ މިހާރު ގަބޫލުކޮށްފި އެ ހެދުނީ ގޯހެއް ކަމަށް. މި ދައްކަން މިއުޅޭ ވާހަކައިގަ އެބަހުރި އަޅުގަނޑު އަބަދުވެސް ދައްކާ އެއް ވާހަކަ. މީ އަޅުގަނޑު ދައްކާތީ ފަހަރެއްގަ ސީރިއަސް ނުވަނީ ކަންނޭނގެ. ހަގީގަތުގަވެސް އެ ފެހި ސިގްނަލްއަކީ ގޯހެއް. އެ ސިގްނަލްގެ އަވައިގަ ޖެހި ގައުމެއް މިދަނީ ހަލާކުވަމުން. އޭރުގަ އަޅުގަނޑުމެންގެ ޕީޖީ ލީޑަރުވެސް އެ ފާހަގަ ކުރެއްވި އިކޮނޮމިކް މިނިސްޓަރަށް މިކަމެއް ނުވާނެ. އަޅުގަނޑަކަށް ނޭނގެ ތައުލީމާ ގާބިލްކަން ހުރި މިންވަރެއް. އަޅުގަނޑަށް އިނގޭ ކަމަކީ ބޯ މާން ކުރަން ވަރަށް ވަގުތު ނަންގަވާ ބޭފުޅެއް އެއީ. މަޖިލީހުގެ އެއް ދަންފަޅި އެއްކޮށް ދޭ ބެގީ ރަނގަޅުކޮށް ބޯ މާން ކުރަން އެވަރަކަށް ވަގުތެއް ނުއެއް ލިބޭނެ. މަޖިލީހުގަ އުޅުނުއިރު. އެހެންވީމަ އެ ވެދާނެ ފަހަރެއްގަ ވަގުތު ނުދެވެނީ ކަމަށްވެސް. މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ ތިމަންނޭ އެނގެންނެއް ނޫނޭ މިކަން މިކުރީ. ބިރުވެރިކަމަކީ މާދަމާ 65 އަހަރު މީހުންނަށް އެދޭ އިނާޔަތް ކަނޑާލަފާނެ. އެކެއްގަ ކަނޑާލާފަ 30ގަ ދޭނީ އަނެއްކާ ރައީސުލްޖުމްހޫރިއްޔާ ހެޔޮފުޅުކަމުން. އެކަން ކުރެވިދާނެ ގޮތަށް. މިވަގުތު އާސަންދައެއް ނުދޭ، އާސަންދަ ވަރަށް މަދު ތަނެއްގަ ލިބެނީ. އަނެއްކާ ދުވަސްކޮޅެއް ނިމޭކޮޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ ހެޔޮފުޅުކަމުން އަނެއްކާ އާސަންދަ އިއާދަ ކުރުން ކަހަލަ ކަމަކަށް މިވަނީ. ހަގީގަތުގަ މި ވެގެން އުޅޭ ގޮތެއް ބުނެދެން ވެސް ނޭނގިން އަޅުގަނޑުމެންނަށް ވެސް މިއުޅެނީ. މީގެން ކޮން ދިމާއަކުންތޯ މިސާލު ނަގާނީ؟ ވަރަށް ގިނަ ވެރިން ރާއްޖޭގެ ވެރިކަން ކޮށްފި. މިވަރުގެ ކަމަކާ އަދި ލައްވައެއް ނުލާ. މީގަ ވާނުވާ ނޭނގެން މިއުޅެނީ އިޤްތިޞާދުގަތޯ މައްސަލައީ، ރައީސުލްޖުމްހޫރިއްޔާގަތޯ މައްސަލަ ހުރީ، ފިނޭންސް މިނިސްޓްރީގަތޯ މައްސަލަ ހުރީ. މައްސަލައެއް ނޭނގެ. އިނގޭ އެއްކަމަކީ، ބާރަށް ބުނީމަ ރައީސަށް އަޑުއިވޭކަން. މިއަދު މުޅި ސޯޝަލް މީޑިއާގަ ކެކިގަތީމަ ވަގުތުން ބަދަލުވީ. އެއީ ރަނގަޅު ފައިލެއް، ރަނގަޅު ސިގްނަލެއް. މާދަމާވެސް އަޅުމެން މަގުމައްޗަށް ނުކުމެގެން، ފަހަރުގަ ކައުންސިލަރުން މަގުމައްޗަށް ނުކުމެގެން، ރަށްރަށުން ތަންކޮޅެއް އަޑު ބާރު ކޮށްލާފިއްޔާ މިހާރު ގާނޫނަށް އެގެންނަ އިސްލާހުތައް އުނބަށް ޖެހުމަކީ އެކަށީގެންވާ ކަމެއް. އެ ރަނގަޅު ކަމެއް ގޮތުގަ ބަލާ، މިއަދު އެބަ ޖެހޭ ޒިންމާދާރު އިދިކޮޅު ޕާޓީއެއް ގޮތުގަ ޕާޓީ އޮވެ، ރަށްރަށުގަވެސް މި ހަރަކާތް އިތުރަށް ކުރިއަށް ގެންދަން. މާ ގިނަ ވަގުތެއް ނެތް. މިއަދު މިގެއްލޭ އެއްޗެއް އިއާދަވާން ވަރަށް ވަގުތު އެބަ ނަގާ. ގައުމުގެ އިކޮނޮމީއެއް ނޫން، ދުނިޔޭގަ އިކޮނޮމީ އެހާ ދަށް ދުވަސްވަރެއްގަ ރާއްޖެ އަރާ މިހިސާބަށް ހަމަކުރުމަށް ފަހު އަނެއްކާ އަޅުމެންނަށް މިދިޔަ ކޮންމެ އެއްޗެއް ވިދާޅުވި ކޮންމެ އެއްޗެއް މިއަދު ރައްޔިތުންނަށް އޮތް އެންމެ ބޮޑު ބިރަކީ މާދަމާ ރައީސުލްޖުމްހޫރިއްޔާ ވައުދެއް ވެދާނެ ކަމުގެ ބިރު. ވައުދެއް ވެވަޑައިގެންފިއްޔާ ސީދާ ނުވަތަށް މި އަންނަނީ. އެ ބިރުވެރިކަން ރައްޔިތުންގެ އެދުގަ މިއަދު އޮންނަނީ. އެހެންޏާ ރައީސުލްޖުމްހޫރިއްޔާގެ ޕޯޑިއަމެއް ހުއްޓޭ ކޮންފަހަރަކު ރައްޔިތުން އުއްމީދު ކުރަނީ ތަސައްވަރެއް މި އަންނަ އަހަރު ކޮންކަމެއްތޯ، މި އަހަރު ބަޖެޓުގައި ހިމެނޭނީ ކޮންކަމެއްތޯ. އެހެންނަމަވެސް މިހާތަނަށް އަޅުގަނޑާ ދިމާވި ގިނަ ރައްޔިތުން ކަންބޮޑުވުމެއް ހުންނަނީ ރައީސުލްޖުމްހޫރިއްޔާ ވައުދެއް ވެޑައިގެންފާނެތީ. އިތުރަށް މިހާރަށް ހުރި ވައުދުތަކާ މެދު ކަންކަން ވީގޮތް އެއޮތީ މަސްވެރިންނަށް ވަރަށް ސާފުވާނެ، ކައުންސިލަރުންނަށް ސާފުވާނެ، ޖުމްލަ ގޮތަށް ކުދި ވިޔަފާރި އެއްކޮށްހެން ނިމި މިއޮތް ދަނީ. މިހާރު މީ އެ ވަގުތު އަޅުމެން މިނޫން ތަނަކުން ފެންނަންވީ ވަގުތު. އުއްމީދު ކުރަނީ ވަރަށް އަވަހަށް އެކަން ވާނެ ކަމަށް. ޝުކުރިއްޔާ. އާދެ، ގަލޮޅު އުތުރު ދާއިރާގެ ރައީސް މާރިކް. ޝުކުރިއްޔާ ޗެއާ. ގައުމު ހަރާބުން ހަރާބަށް ދާން ފެށީމަ، އެންމެ ފުރަތަމަވެސް އަޑު އުފުލާ އެކަމަށް އަބަދުވެސް ތެދުވާ ބަޔަކީ އެމްޑީޕީ. އެގޮތުން މިއަދު ޗެއާޕާސަން ކުއްލި ޖަލްސާއެއް ބާއްވަވާ، ޖަލްސާ، ޤައުމީ މަޖިލީހުގެ ޖަލްސާއަކަށް ހައްދަވާ ރައްޔިތުންނަށް ކަންބޮޑުވުންތައް ގެނެސްދެއްވުމަށްޓަކާ މި ޖަލްސާ ބޭއްވެވީތީ ޗެއާޕާސަން ފައްޔާޒް އިސްމާއިލްއަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޑޮކްޓަރ މުއިއްޒުގެ ސަރުކާރަށް 9 މަސް ވެގެން ދިޔައިރު، މިއަދު އަޅުގަނޑު މަގުމައްޗަށް ނުކުމެލީމަ، ކޮންމެ މީހަކު މަގުމަތިން މާލެ ތެރޭގަ ވަރަށް ގިނަ މީހުން އަޅުގަނޑުމެން ދަންނަ ދިމާވެ، ކޮންމެ މީހަކުވެސް ހަމަ ބުނޭ، ގައުމު މިއޮތްދަނީ ހަރާބުން ހަރާބަށެއް ނޫން ހެއްޔޭ؟ ދެން ކިހިނެއް ހެއްޔޭ ތިމަންނަމެން ހަދާނީ؟ ކިތަންމެ ފަހަރަކު އަޅުގަނޑު ކާރީގަ ބުނޭ، މި ސަރުކާރު އަންނަން އުޅުން އިރު މާރިޔާ އަރާ ދެއްކި ވާހަކަތައް އޭރު އަޑުއެހުނު ނަމައޭ. އެމީހުން ހަމަ އަޅުގަނޑާ ދިމާލަށް ބުނޭ، އޭރު ތިމަންނަމެން ބުނީމޭ ޑޮކްޓަރ މުއިއްޒު ތި ވާހަކައިން މަޝްހޫރުވެގެންނޭ ދަނީ. މިއަދު އިނގުނޭ އެމްޑީޕީން އަބަދުވެސް ވާހަކަ ދައްކަނީ ހަގީގަތާ އެއްގޮތަށްކަން. އެހެންވެ އެދުވަހު ދެއްކުނު ވާހަކަ އަޑުއެހުން ނަމޭ. ކޮންމެއަކަސް ފެނިގެން މިދަނީ ގާނޫނަކަށް ބަލާލުމެއް ނެތި ވެރިކަން ކުރާތަން. އަޅުގަނޑުމެން ގާނޫނު އަސާސީ އިސްލާހު ކުރީ ގާނޫނުގެ ވެރިކަން ގެންނަން ވެގެން. މިއަދުވެސް އެކަން ވަރަށް ސާފުވެގެން ދިޔަ. އަޅުގަނޑުމެން މި ޑޮލަރުގެ މައްސަލާގަ މިނިސްޓަރުންތައް އަރުއްވާ ތިއްބަވާފަ، އެބޭފުޅުން އެ ވިދާޅުވީ، ރައީސުލްޖުމްހޫރިއްޔާ އެންގި ގޮތާ ކަނޑައެޅިގެން ހިލާފަށޭ ބޭންކުން އެ ކަން ކުރީ. ބައްލަވާ، ރައީސުލްޖުމްހޫރިއްޔާއެއް ވިޔަސް މަސައްކަތްޕުޅު ކުރައްވަން މި ޖެހެނީ ގާނޫނުގަ ވާ ގޮތުން. ބޭންކިން ގާނޫނުގަ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ބޭންކަކަށް އެހެން އެންގުމުގެ ޖާގަ ފުރުސަތު ދޭތޯ އެއީ ތިބޭފުޅުން ސުވާލު އުފައްދަވަން ޖެހޭނެ ކަމެއް. ހަމަ ކަނޑައެޅިގެން ސާފުކޮށް އެ ވާހަކަ ވިދާޅުވި. އެހެންވީމަ، ދެންމެ ޗެއާ ވިދާޅުވިހެން އަޅުގަނޑުމެން މާލީ ނިޒާމާ ދޭތެރޭގަ އަޅުގަނޑުމެންގެ އިތުބާރު ގެއްލެނީ. އަޅުގަނޑުމެން ސިޔާސީ މީހުންނަށް ވާއިރު އަޅުގަނޑުމެންގެ ބޭންކް އެކައުންޓްތައް މިހާރު މި ރާއްޖޭގެ ބޭންކުތަކުގަ ބަހައްޓާން ތިބެން ބިރުގަންނަ ހިސާބަށް ދަނީ. އެ ކީއްވެތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާ މާދަން ކަންނޭނގެ އަންގަވާނީ މިހިން މި ބޭންކް އެކައުންޓަށް ހަދާށޭ، އެހެން އެ ބޭންކް އެކައުންޓަށް ހަދާށޭ. އަނެއްކާ ހަމަ އެންގެވީމަ މުޅި އެތި ބަދަލުވި. މިވެސް އަޖާބެއްކަހަލަ ކަމެއް. އަޅުގަނޑަށް މިއަދު ތިން އީމޭލް ބޭންކް އޮފް މޯލްޑިވްސުން ފޮނުވި. ފުރަތަމަ އެތީގަ އޮތީ އެއްވާހަކައެއް، ދެވަނަ އޮތީގަ އޮތީ އެހެން ވާހަކައެއް، ތިންވަނަ އެތީގަ އޮތީ އެ ވާހަކައެއް. ހަމަ އެއްބޭފުޅަކު ތިރީގަ ކޮންމެސް ކާލުސް ޓުމްޕޭތޯ ނަމެއް ޖަހާފަ އެ މީހެއް އެ ފޮނުވާފަ އޮތީ. ހަމަ އޭނަ ކޮންމެ ފަހަރަކު ސަރުކާރު ބުނަން ވާރޭ އެ ބުނި ގޮތަކަށް ލެމެނި. ދެން އަޅުގަނޑުމެންގެ ބޭންކޭ، ރައްޔިތުންގެ ބޭންކޭ މިހެން ކިޔަން ތިބުމުގެ މާނައެއް ނެތެއް ނޫންތޯ؟ އެތާ ވެރިޔަކަށް ހުންނަވާ ބޭފުޅަކު ވިދާޅުވާހާ ގޮތަކަށް ކަންކުރަންޏާ. ހަމަ އެހެންމެ މުޅި ރާއްޖޭގެ ހަމަ ކުރިން ވެސް މިތާ ވާހަކަ ދެއްކެވިހެން އެންމެ ފުރަތަމަ ވަނާފަ އަތޮޅު މިނިސްޓްރީއެއް އުފެއްދެވި. އެއީ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ގާނޫނު އަސާސީ އިސްލާހު ކުރިއިރު ދެއްކި ވާހަކަ، ރައްޔިތުންގެ ވެރިކަމަކީ ރައްޔިތުންނަށް ބަސް ބުނެވޭ ގޮތަށް، ރައްޔިތުން އިންތިޚާބު ކުރާ މީހުންގެ ބަސް އޮންނަ ގޮތަށް ވެރިކަން ކުރުމޭ. މިއަދު އެ އަތޮޅު މިނިސްޓްރީ ވަޑައި އެ ވިދާޅުވަނީ ލޯކަލް ކައުންސިލްތަކުގެ ބާރު އެބަ ކެނޑޭ، އެހެން އޮތޯރިޓީއެއް އެބަ ހަދައޭ، އެ ބާރު ވެސް ކަނޑުވާލަ. އެހެމަ އެއް ސަރުކާރުގެ ތެރޭގަ އެތައް ބައިވަރު ސަރުކާރެއް އެބަ. އެއީ، އަތޮޅު މިނިސްޓަރަކަށް މި ހުންނެވީ ފަހަރެއްގަ ވެދާނެ ޑޮކްޓަރ މުއިއްޒާ ޕްރައިމަރީގަ ވާދަކުރެއްވި ބޭފުޅެއްވީމަ ކަމަށް. އެވެސް އެއް ސަރުކާރު. ދެން އޮތީ ވެސް ސަރުކާރެއް. އަނެއްކާ މިއަދު އަޅުގަނޑު އެތާގަ މިނިސްޓަރުންގެ އެ ޕްރެސް ބަލާލަން ކޮންމެސް ގޮތެއް ވެގެން އަޅުގަނޑަށް ބަލާލެވުނު ފަހަރަކަށް ވާތީ ބަލާލިއިރު ހަމަ ޖަހާ އެކަކު ކޮއްޕާލާފަ އަނެކަކު އަރާހެން. އަސްލު ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ މިހިންނޭ. ރައީސުލްޖުމްހޫރިއްޔާ ދެން ވިދާޅުވުން އޮތީ މިހިންނޭ. މިހާރު އެބަ ވިދާޅުވޭ މިހިން. ދެންމެ ވިދާޅުވީތީ ހަނދާން ނެތުނީއޭ. މި މިނިސްޓަރުންތޯ؟ މި މިނިސްޓަރުންނަކީ ވެސް ކޮންމެސް ވަރަކަށް އަމިއްލައަށް ބާރެއް އޮވެގެން ހަމައެކަނި ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި ވިދާޅުވި ކިޔަން ތިބޭ ބައެއްކަމަށް ވަންޏާ، ދެން ކީއްކުރާ ކެބިނެޓެއްތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާ އެކަނި ތިއްބެވީމަ ރަނގަޅުވާނެ. ކޮންމެ އެހެން ބަޔަކަށް މުސާރައެއް ދީފަކާ ސިޔާސީ މަގާމް ގިނަ ކުރަން އެތައް މިނިސްޓަރުން ވެސް ބަހައްޓާނެ ކަމެއް ނެތް. އަނެއްކާ ރަށްރަށަށް ގޮސްގެން މިހާރު އަޅުގަނޑަށް އިވޭ އަޑަކީ ބައިވަރު ސިޔާސީ މަގާމުތައް އުފައްދައިފި. އެކަމް އެމީހުންނަށް ވެސް ކުއްލިއަކަށް ވަރަށް ޝަކުވާ ކޮށްގެން 3 މަހުން މުސާރަ ވެސް ދެނީ. އެތައް ދުވަހެއް ކޮށްލާފަ ކޮންމެސް ގޮތަކުން ކުއްލިއަކަށް މުސާރަ ދެނީ. އެހެމަ މިހާ ހިސާބަށް އައިއިރު މި ސަރުކާރަކީ ސަރުކާރެއްހެން ހިނގާ ސަރުކާރެކޭ ބުނެވޭކަށް ނެތް. އަޅުގަނޑުމެން އެމްޑީޕީން އަބަދުވެސް އެ ވިސްނާ ގޮތަށް މިއަށްވުރެ ބޮޑަށް މިހާވަރުން އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް މިހާރު ހުރި މީހާޔަށް އަޑު ނީވޭ ކަމަށް ވަންޏާ އަޑު އިއްވާނެ ގޮތެއް އަޅުގަނޑުމެން އެބަ ހޯދަން ޖެހޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޗެއާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ހިތަދޫ ދާއިރާ ރައީސް އާޔަތަށް. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޗެއާ. އަޅުގަނޑު އަސްލު މިހާރު މިއަދު ވަރަށް ކަންތައް ބޮޑުވި. މި ބޭންކުގެ ވިސާ ކާޑުން ލިމިޓު ކަނޑާލީމަ. މި ލިމިޓަކީ އަޅުގަނޑު ރައީސް މައުމޫނު ދައުރުއްސުރެ ފަށައިގެން މި ލިމިޓް އޮވޭ. އަދި މި ބުނާހެން ކޮންމެސް ވަރެއް އެބަ ދޭ، 100 ވަރަކަށް ޑޮލަރު ވެސް، 150 ޑޮލަރު ވެސް އެބަ ދޭ. ދެން ވޭތުވެދިޔަ ދެން ރައީސް ނަޝީދުގެ ވެރިކަމުގަ ވެސް، ދެން މި ޔާމީން ދައުރުގަ ވެސް، ދެން އަޅުގަނޑުމެންގެ އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވެރިކަމުގަ ވެސް ހަމަ ލިމިޓްތައް ވަކި ލިމިޓެއް ވަކި ވަރެއް އަބަދުވެސް ބޭންކުން ދޭ. އެކަމް މިއަދު ކުއްލިއަކަށް މި ބޭންކުން މި ހެދި އެއްޗަކުން މި ވީގޮތަކީ ވިސާ ކާޑަކުންނަށް އެއްވެސް ކަހަލަ ސަބްސްކްރިޕްޝަނަކަށް ޕޭއެއް ނުކުރެވޭ. މި ވީގޮތަކީ އަޅުގަނޑު ބަލާ ބެލުމުން މި ބޭފުޅުންނަށް އަސްލު މި ލަނޑު ލިބުނީ. މި ބޭފުޅުންގެ އެކައުންޓު މި ޕޭޕެލްއާ މި ބޭފުޅުންގެ މި އެޕަލް ފޯނު ގެންގުޅޭ އައިކްލައުޑަށް ދައްކަންޖެހޭ ލާރި މިއަންނަ މަހު ހަމަވާކަން ކުއްލިއަކަށް މި ބޭފުޅުންނަށް ވިސްނިގެން މިހާރު އެތަން އެރި ދެން ތިބޭ، ދެން އަޅުގަނޑުމެން ވެސް ޖެހޭނީ ޑޮލަރު ގަނެގެންނޭ، ޑޮލަރު ކާޑަށޭ، މި ޑޮލަރު އެކައުންޓަށޭ އަޅުގަނޑުމެންގެ ކާޑު ލިންކު ކުރަން. މިކަމާ ހޭއަރާގެން ކުއްލިއަކަށް މި ޑިސިޝަން ރިވާސް ކޮށްފި. މީ އަސްލު ހަގީގަތުގަ މި ބޭފުޅުންނަށް މި ވާނުވާ ނޭނގެ. މި ހަމަ އެއްކަލަ އަޅުގަނޑުމެންގެ ޑެޕިއުޓީ ޕީޖީ ވިދާޅުވާހެން އުނބަށްޖަހާނެ. މި އަސްލު ތަނެއް ދޮރެއް ނޭނގޭ ނާގާބިލު ބަޔަކު އައިސްގެން މި އެއްގޮތަކަށްވެސް މި ދުނިޔޭގެ އެއްވެސް ކަމެއް އާޖެއް ފާޖެއް ދަންނަ ބައެއް ނޫން މި ބޭފުޅުންނަކީ. ހަމަ ކުއްލިއަކަށް ހުރެފަ ބޯޑު މެމްބަރު ބަދަލުކުރަންވީ، ކުއްލިއަކަށް ހުއްޓަ ކާޑު ލިމިޓުސް އޮވާލަންވީ. އެކަމަކު މި ބޭފުޅުންނަކަށް ނޭނގެ މި ބޭފުޅުންގެ ދަރިންނާ މި ބޭފުޅުންގެ ތިމާގެ މީހުން އެބަ ތިބިކަން ރާއްޖޭން ބޭރުގެ އެތައް ބަޔަކު ކިޔަވަން ތިބޭއިރު މި މީހުންނަކަށް ނެއްކަން ލާރިއެއްވެސް ނެގޭކަށެއް. ހަމަ ޓައްކިޔާފަ އަނެއްކާ ޑޮލަރ އެކައުންޓަށް ބަދަލުކުރަން ވެގެން އަނެއްކާ މި ބޭނުންކުރާ ކާޑަކީ ހަމައެކަނި ސިންގަލް އެންމެ ކާޑެއް، ވިސާ ކާޑެއް. މީތި ގިނަ ބޭފުޅުންގެ އެކައުންޓު މި އިންނަނީ ލިންކުކޮށްފަ ޕްރައިމަރީ އެކައުންޓަކަށް މި އިންނަނީ ދިވެހި ރުފިޔާ. އެހެންވީމަ ކުއްލިއަކަށް ހަމަ ނިދާ ހޭލާ ބަހައްޓާ ރައީސް މުއިއްޒު ބޭންކަށް ގުޅާ މި ބުނަނީ ކަނޑާލާށޭ. ވަގުތުން ވަގުތަށް މި ހުރިހާ ޑޮލަރެއް، އަނެއް މި ޑޮލަރު މުއާމަލާތް ނުކުރެވޭ ގޮތަށް ހަދާށޭ، ޑޮލަރު ނެތިއްޔަކަށް މުއާމަލާތް ނުކުރެވޭ ގޮތަށް ދިވެހި ރުފިޔާ ނުވާނެ ކޮށްގެނެއް. މިކަހަލަ ތާކުން ތާކު ނުޖެހޭ ބޯގަޅި ކަންތައްތައް މި ކުރަނީ. ދެން އަޅުގަނޑު އަޅެ ދެވަނަ ކަމަކަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ މީ ވަރަށް ސްކޭމިސްޓް ސަރުކާރެއް މީ. ތިބޭފުޅުންނަށް ފެންނާނެ މިހާރު ރައީސް އޮފީސް ކާރި ހުރިހާ ކެފޭތަކެއްގަ އުޅޭނެ މި ޔުގެންޑާއިންނާ އެފްރިކާގެ އެކި ތަންތަނުން ލާރި ގެންނަން ބައިވަރު ޕްރޮޕޯސަލްތައް ހަދާގެން. އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު އެ ބުނާ ބްލެކް މަނީއެއްތޯ ކޮންމެސް އެއްޗެއް. އެކަމު އެ ބްލެކް މަނީ ފޮރުވާ މީހާ ހާދަ ވަރަކަށް ހާދަ މަސައްކަތެއް ކޮށްގެން އެ ބްލެކް މަނީ ހޯދަނީ ވެސް. ހޯދާގެން އެ ރައްކާކުރަން ވެސް ކިހާ އަނެއް ވަގުތަކާ ކިހާ ބޮޑު ސެކިއުރިޓީއެއް ބޭނުންވާނެތޯ؟ ހަމަ ކުއްލިއަކަށް މިތާ މިއޮތް ބަގުރޫޓުވެފަ ގައުމަކަށް ކީއްކުރާ 500 މިލިއަން ޑޮލަރެއް، 1 ބިލިއަން ޑޮލަރެއް ހޯދަން ކޮންމެ މިތަނަށް އަޅަންވީއަކީ؟ މިތާ ކޯޗެއް އޮތީ އެމީހުންނަށް ދޭން؟ ކޮން ރިޓާންއެއް އެމީހުންނަށް ދެވޭނީ؟ މިކަހަލަ ބައިވަރު ސްކޭމް ހިސްޓްރީ. ވާގޮތަކީ ރައީސް މުއިއްޒު ވެރިކަމަށް ވަޑައިގެންއިރު މިއީ ފާޑެއްގެ އެއްކަލަ މި މަގުމަތީން އުޅޭ ވަކަރުގެ ކުދިންކޮޅެއް. އެބޭފުޅުން އައިސް ބުނި ރައީސް މުއިއްޒު ކާރީގަ އެއްގޮތަކަށް ހާސްވާނެ ކަމެއް ނެތޭ. ތިމަންނަމެން އެބަތިއްބޭ ރަޝިޔާގަޔާ އެފްރިކާގެ ގައުމުތަކުގަ ބައިވަރު ލާރި އުޅޭ، ބައިވަރު މި އެކި ތަންތާ ފޮރުވާފަ ހުރި ބްލެކް މަނީ މީއްޗި ގެނެސްގެން ތިމަންނަމެން ވެރިކަން ކުރާނަމޭ. އެއީ އެކަން ވާނެ ގޮތެއް ނޫން. އެ ދައުލަތެއް ހިންގޭނެ ގޮތެއް ނޫން އަސްލު. އަޅުގަނޑު ކާރީގަ ވަރަށް ފަހުން ރަޝިޔާއިން 150 މިލިއަން ޑޮލަރު ގެންނާނަމޭ ކިޔާ ބަހައްޓާފަ، މީގަ ހަމަ ކަނޑައެޅިގެން މަޖްލިސް މެމްބަރުންނާ އަދި ސަރުކާރުގެ ވަރަށް އިސް ބޭފުޅުން މިކަމުގެ ތެރޭގަ އުޅުނު. ދެން އަޅުގަނޑު ހިތަށް އެރީ ކީއްވެ ބާވައޭ އަޅެ މި ގެންނަން އުޅޭ މީހާ ކީއްވެހޭ ރައީސް މުއިއްޒު ކާރިއަށް ނުދިޔައީ؟ މި ސަރުކާރަށް އަދި ނެތޭ އެންމެ ޑޮލަރެއްވެސް ބޭރުން ގެނެވިފަކާއެއް. ދެން ރައީސް މުއިއްޒު ކާރި ދިޔަނަމަ މާ ރަނގަޅުވާނެ. ކޮންމެހެން ކީއްކުރަންތަ ރައްޔިތުން މަޖްލިސްގެ އާދައިގެ މަގުމަތިން ހޮވާފަ ހުރި މެމްބަރެއް ކާރިއަށް ދާންވީއަކީ އެ ލާރި ހޯދަން؟ އެހެންވެ މި ހުރިހާ ސްކޭމެއްގަ ބައިވެރިވެގެން މީގެ މިއުޅެނީ ނެއްޓި ނޭނގިގެން. މިބޭފުޅުންނަކީ އަސްލު ހަގީގަތުގަ ވަކަރުގެ ކުދިންކޮޅެއް އެކުލަވާލި ސަރުކާރެއް މިބޭފުޅުންނަކަށް ނޭނގެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނީ މަޑުއްވަރީ ދާއިރާ ރައީސް މޫސާ އަލި މަނިކު. ޝުކުރިއްޔާ ޗެއާ. މިހާރު އުނބަށް ޖަހަމުން ޖަހަމުން ގޮސް ދެތިން ގޯނި އުނބު ހަމަކޮށްފި. އަދި އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންނަށް މީގެ ބަލާވެރިކަން އުނދަގޫ މިހާރު ޖެހޭ ހިސާބަށް ގައުމުގެ ކަންތައްތައް އައިސްފި. އިއްޒަތްތެރި ޗެއާ ވިދާޅުވީ، މަހުގެ އަގު 20 ރުފިޔާއަށް ވުރެ ދަށެއް ނުކުރާނަމޭ، ނިމުނު ގޮތަކީ 14 ރުފިޔާ މަސް ކިލޯއެއް. ވިދާޅުވީ، 48 ގަޑިއިރު ތެރޭގަ ޑޮލަރުން މަސްވެރިންނަށް މުސާރަ ދޭނަމޭ، އެމީހުންގެ އަގު ދޭނަމޭ. ނިމުނު ގޮތަކީ ތިން ހަތަރު މަސް ވީމަ މުޒާހަރާކޮށްގެން ނޫނީ އެއްޗެއް ލިބޭ ގޮތެއް ނުވޭ. ޗެއާ ވިދާޅުވީ އެއްވެސް މީހަކު ވަޒީފާއަކުން ވައްކެއް ނުކުރާނަމޭ. އެއްދުވަހާ 700 ކަނޑާލި. އެއްދުވަހާ 700 ކަނޑާލި. ވިދާޅުވީ އަޅުގަނޑުމެންގެ ސަރުކާރުން ދިން ގޮތަށް ދިން ލިސްޓަށް ފްލެޓާ ގޯތި ދޭނަމޭ. އަދިއަދަށްވެސް އެއުޅެނީ ސާޖިދާގެ ލިސްޓު ހަދާ ނުނިމޭތީ އެކަމަށް ވާގޮތެއް ނޭނގެ. އިއްޒަތްތެރި ޗެއާ މިހެން ދަމުން ދަމުން ދޮގު ހަދަމުން، ދޮގު ހަދަމުން ގޮސް ވިދާޅުވެފައި ވާހަކައެއްގެ އުނބަށް ޖެހުން މިއަދު މިއައީ. ޑޮލަރުގެ އެ ބުނާ އެއްޗެއް ކަނޑާލުން. ޗެއާ ފަހަރެއްގަ ދިގު ކޮންމެ އެއްޗެއް ސާޖިދާއަށް ކަމުދިޔަސް ރައްޔިތުންނަށް ކަމު ނުގޮސްދާނެ. ކަމަކު ނުދާނެ ޗެއާ. އަޅުގަނޑުމެން މި ޕާޓީގެ ބޭނުން ރައްޔިތުންނަށް ޖެހެނީ މިކަހަލަ ބަލާ މުސީބާތް އާއްމުވީމަ. ވެރިޔަކަށް ހުންނަ މީހާގެ ބޮލުރޮދި ކެނޑި، ރައްޔިތުންނަށް އޭނަގެ ސިޔާސަތުގެ ސަބަބުން ދުއްޕާންވާ ހިސާބަށް ދިޔާމަ އެންމެން ގޮވަން ފަށާނީ މި އެމްޑީޕީއަށް. ކޮބާހޭ އެމްޑީޕީ؟ އެ ގޮވަނީ ރައްޔިތުންނަށް ދެން އޮތީ އުނދަގޫ ދުވަސްތަކެއްކަން ރައްޔިތުންނަށް އަމިއްލަ އިހުސާސް ކުރެވޭތީ ޗެއާ. މިހާރު އެ ވާހަކަ ގިނަވާން ފަށާފި. އަޅުގަނޑުމެން މަސްވެރިންނަށް ކިޔާދިނިން ކީއްވެގެން ކަން އަޅުގަނޑުމެންގެ ވެރިކަމުގަ ކޮވިޑާ އެކީގަ މަސްވެރިންނަށް ދިމާވި ތަކުލީފުތަކުގެ ތެރޭގަ އުޅެން ޖެހުނީ. އެކަން ރަނގަޅުކުރަން ގެންގުޅުނު ސިޔާސަތުތައް ކިޔާދިނިން. އަޑެއް ނޭހި. ރިސޯޓް ކުދިންނަށް ކިޔާދިނިން އަޅުގަނޑުމެން ކުރި މަސައްކަތްތަކާ އެމީހުންނަށް އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ސިޔާސަތުތަކުން ވީ ފައިދާ. އަޑެއް ނޭހި. ޗެއާ އެންމެނަށް ކިޔާދިނީމޭ އަޅުގަނޑުމެން ކުރި މަސައްކަތްތަކާ ސަރުކާރުގެ ސިޔާސަތުތައް. އަޑު ނޭހީކީ އެމީހުންގެ ގޯސްކަމަކުންނެއް ނޫން. މުއިއްޒު ނިކުމެ ހެދި ދޮގު، މޫނަށް ރުލެއް އަރުވާނުލާ ހެދި ދޮގު، އޭގަ ރައްޔިތުން ޖެހުނީ. އިންޑިއާ 200 ސިފައިން، 2000 ސިފައިންގެ ވާހަކަ ދެއްކި، އެގްރިމަންޓުތަކެއްގެ ވާހަކަ ދެއްކި، ކޮބާތޯ އެއްޗެހި؟ ކިހިނެއްތޯ ވީ؟ ހަނގުރާމަމަތީ ބޮޑުސިންގާ ނިއުކުލިއަ ހަތިޔާރު ހުރި މީހެއް ނިކުމެ، އެއްގައުމު އަނެއްގައުމަށް ގޮއްސަ އަންނަ ގޮތަށް އައިސް ބޮޑެތި ބަސްތަކުން ބުނެ، އަދި ނުވިތާކަށް ދިވެހި ބަހުން ބުނީމަ ނޭނގިދާނެ ކަމަށް އިނގިރޭސިން ބުނެ، ތޮޅެ ހަދާފަ އެންމެ ފަހު އާހިރުގަ ގޮއްސަ ދާންޖެހުނު އިންޑިއާގެ ފައިބުޑަށް. ކޮބާތޯ ގައުމަށް ވީ ފައިދާއެއް؟ ކޮބާތޯ ކުރެވުނު ކަމެއް؟ ކޮބާތޯ ހޯދުނު ލާރިއެއް؟ ލާރި ނެތިގެން މިއުޅެނީ ޗެއާ. މިއުޅެނީ ހަދާނެ ގޮތެއް ނޭނގެ، ގައުމު ހިންގާނެ ގޮތެއް ނޭނގިގެން. ޗެއާ މި ހާލަތަށް ދިޔާމަ އަޅުގަނޑުމެން މިތާގަ މިހެން ވާހަކަ ދައްކަން ތިބޭނެ ކަމެއް ނެތް. އަޅުގަނޑުމެން އެނގޭ ބަނގްލަދޭޝްގެ ރައީސް ޝޭޚް ހަސީނާގެ ވެރިކަން ވަރަށް ވަރުގަދަ. ޕާލަމެންޓުގެ ބޮޑު މެޖޯރިޓީ ހޯދާގެން ހުންނެވި. ރައްޔިތުން ނިކުމެ ވައްޓާލިއްޔޭ. އަޅުގަނޑުމެން މިރެއަށް މަގުމައްޗަށް އެބަ ނިކުންނަންޖެހޭ، ސީދާ ހަރަކާތަށް ނިކުންނަންޖެހޭ. ޗެއާ، މިތާގަ އަޅުމެން މި ވާހަކަ ދައްކާކަށް ތިބޭކަށް ނުޖެހޭ. އަޅުގަނޑުމެން މިރޭ ތިބެންޖެހޭނެ މަގުމަތީގަ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ފުރުސަތު ވާނީ ހެންވޭރު ހުޅަނގު ދާއިރާގެ ރައީސް މާޒް ސަލީމް. ޝުކުރިއްޔާ އިނގޭތޯ. އެމްއެމްޕީއާރްސީގެ ވައްކަމުގެ ތެރެއިން އޭރުގަ ރައީސް ޔާމީނުގެ ސަރުކާރު ވައްޓާލެވުމުގެ މަސައްކަތް ފެށި. ހަމަ އެމީހުން މިއަދު އެތިބީ މި ސަރުކާރުގައި އެތެރޭގަ އެތިބީ އެ މަސައްކަތް ހިނގާތަން އަޅުގަނޑުމެންނަށް މިހާރު ފެންނަމުން މިދަނީ. އޭގެ ނަތީޖާ ގޮތުން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެއްދުވަހު ނިންމާ ކަމެއް އެރޭ އިރޯސޭރު އަނެއްކާ އެކަން އޮތް އަނެއް ފުރުން ޖަހާފަ. އެއީ ރައީސް މުއިއްޒަށް ނޭނގި އެކަންކަން ނިންމާފަ. އަނެއްކާ އަނެއް ފުރުން ޖަހާނީ ރައީސް މުއިއްޒަށް އެނގޭ ހިސާބުން. އެހެންވީމަ، ރައީސް މުއިއްޒުގެ ސަރުކާރު ވައްޓާލުމަށްޓަކާ މަސައްކަތް ކުރަމުންދާ މަންޒަރު ރައްޔިތުންނަށް މިއަދު ފެނިގެން އެބަދޭ. ހަމަ އެމީހުން އޭރުގަ ރައީސް ޔާމީނުގެ ސަރުކާރު ވައްޓާލަން މަސައްކަތް ކުރީ. އެ މަސައްކަތް ކުރުމުގެ ތެރޭ ކޯޓުތަކުގެ ތެރެއިން ބައެއް ފަހަރު ހުރި ކޯޓު އަމުރުވެސް ނެރިފަ ހައްޔަރު ކުރަން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިކަން ގަބޫލު ކުރެވޭނީ. ޗެއާ ބައްލަވާ، ސަރުކާރަށް 9 މަސް ވެގެން ދިޔައިރު ހަމައެކަނި ބަނޑުގަ ރިހުން ފިޔަވާ އިތުރު އެހެން އެއްވެސް އަލާމަތެއް ނުފެނުނު. ދެންމެ ދެންމެ ޕްރޮޖެކްޓްތައް ފަށާނެ ވާހަކަ، ފާކެއާ ގައުމުތަކުން ޑޮލަރުތައް ކިހިއްޔެއް ޖަހައިގެން ގެންނާނެ ވާހަކަ އަޑު އިވިގެން ދިޔައީ. ރައްޔިތުން ހީކޮށްގެން ތިބީ 9 މަސް ފުރޭއިރަށް ވަރަށް ގިނަ ކަންކަން ވާނެ ކަމަށް. އެކަމު އެހެނެއް ނޫން، ކަން ހިނގާ މި ދިޔައީކީއެއް. ހަމައެކަނި ބަނޑުގަ ރިހުނީ، އިތުރު އެހެން ކަމެއް ނުވެ، ނުވެ ވިހޭ. އެ އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ވިއްސާނެ މީހަކު ހޯދަން. ނަސީބު ކަންނޭނގެ ޗެއާ 3 މަސް ތެރޭގަ ބައިގެން ނުދިޔަކަން ވެސް ސަރުކާރު. ޗެއާ މިހާރު ކުރަންވީ ކަމަކީ ސަރުކާރުގެ ބަނޑުގަ ތެޔޮފެން ލާނެ މީހަކު ހޯދަންވީ އަޅުގަނޑުމެން އެންމެން އަނބާ ކިޔާފަ ނުކުމެ. މިކަން ކުރަން އެނގޭނެ ބަޔަކީ ރީދޫ ލަޝްކަރުކަން އަޅުގަނޑަށް ޔަގީން. އެއީ ކޮވިޑުގެ ދަތީގާވެސް ދައުލަތެއް ހިންގަން އެނގުނު ހަމައެކަނި ބަޔަކީ މި ރާއްޖޭގަ އެމްޑީޕީ. ހޮޅިބިޔަ ގައުމު ހިންގަން ނޭނގުނީމަ ދެން މި ކުރާ ކަމަކީ ރައްޔިތުންގެ މަޖިލީސް ތެރޭގަ ރައްޔިތުންނަށް ފުރައްސާރަކޮށް މަލާމާތް ކުރުން ކުރިއަށް މި ގެންދަނީ. ސީދާ މުއިއްޒުގެ އެންގުމަށް ޕީއެންސީ މެމްބަރުން ލައްވާ މަޖިލީހު ތެރޭގަ ގޯއްޗާ ފުލެޓް ލިބުނު ފަރާތްތަކަށް ފުރައްސާރަކޮށް މަލާމާތް ކުރަމުން އެދަނީ. ހޮޅީގެ ސަރުކާރުން ރައްޔިތުންނަށް ހަމައެކަނި ކުރި ކަމަކީ ރައްޔިތުންނަށް ދަތިކޮށް، ރައްޔިތުން ހާލުގަ ޖެއްސީ. އެއީ ހަމައެކަނި ކުރި ކަމަކީ. އަދި ލިބިފާ އޮތް ފްލެޓުގަނޑާ ގޯތިގަނޑު ވެސް އަތުލި. މިހުރިހާ ހަޑިއެއް ހާވާ ގައުމު މަގުމަޑުކޮށްލާފަ އެންމެ ފަހު މަޖިލިސް މެމްބަރުން ލައްވާ މިގޮވަނީ ރައްޔިތުންނަކީ ވަގުންނޭ. ޗެއާ، އަޅުގަނޑުމެންނަށް އެނގޭ ވަގުންނަކީ ކޮބާކަން. ވަރަށް ސާފުކޮށް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ވަގުންނަކީ ކޮބާކަން. އެމްއެމްޕީއާރްސީން ވައްކަން ކުރި މީހުން ފުލުހުންނަށް ވެސް އެނގޭ. ވަރަށް ސާފު އެކަން. އެމްއެމްޕީއާރްސީން ފައިސާތައް ނެގި އޭރުގެ ވަޒީރުންނާ މަޖިލީސް އެ މެމްބަރުން ވެސް ރައްޔިތުންނަށް އެބަ އެނގޭ. އެމްއެމްޕީއާރްސީން ވަގަށް ނެގި ފައިސާތަކުން ގެން ބިންތަކާ ފުލެޓްތައް ވެސް ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް އެބަ އެނގޭ. ހުޅުމާލެ ބްރިޖުން ކަޓު ނަގާގެން ފަނަރަ ބުރިއަށް ގެ ހެދި މީހާ ވެސް ރައްޔިތުންނަށް އެބަ އެނގޭ އެ ކާކުކަން ވަރަށް ސާފު. އައިޖީއެމްއެޗުގެ އެޅި 50 ބުރީގެ ޓަވަރުން ކަޓު ނެގީ ކާކުކަން ވެސް އެނގޭ. އެ ފައިސާ ބަލާ މެލޭޝިޔާއަށް ދިޔައީ ކާކުކަން ވެސް އަޅުގަނޑުމެން ރައްޔިތުންނަށް އެބަ އެނގޭ. އެމްއެމްޕީއާރްސީން ވައްކަން ކުރި ގުރޫޕް މިފަހަރު މިގެންދިޔައީ ގައުމުގެ ހުރި ބޮޑު ތިޖޫރި. ތިޖޫރި ގަންނަންވެގެން މިފަހަރު މިކުރި ކަމަކީ އެތަނުގަ ތިބި މީހުން ބަދަލުކޮށްލީ. މި ފްލެޓްތަކާ ގޯތިތައް ނުދީ ހިފެހެއްޓި މައްސަލައިގަ ފުލުހުންނާ ސިފައިން ވެސް ތިބީ ވަރަށް ބޮޑަށް ހިތްހަމަނުޖެހިފަ. އެއީ ފުލުހުންނާ ސިފައިންގެ އާއިލީ ބައެއް ބޭފުޅުންނަށް ވެސް އެބަ ތިބީ ފްލެޓާ ގޯތި ލިބިފަ. އެހެންވެ އެމީހުން ތިބީ ވަރަށް ބޮޑަށް ރުޅިވެފަ. އެހެންވެ ސަރުކާރުގަ ބަނޑުގަ ތެޔޮފެން ލައިގެން ނޫނީ މިކަމަށް ހައްލެއް ނާންނާނެ ޗެއާ. އެހެންކަމުން އިދިކޮޅު ޕާޓީ ގޮތުގަ އަޅުގަނޑުމެން އޮވެ މިދެންނެވި ރައްޔިތުންނަށް ކޮށްދެވޭނީ ކޮން ކަމެއްތޯ ބަލާ، އެ މަގަކުން ހިނގުން އެއީ އަޅުގަނޑުމެންގެ މިއަދުގެ އެންމެ ބޮޑު ޒިންމާ ކަމުގަ އަޅުގަނޑު ދެކެން. ގޮށްމުށުގެ ބާރު ހިނގާ ސަރުކާރެއްގެ، ގޮށްމުށުގެ ބާރު ހިނގާ ވެރިކަމެއްގެ ނިމުން ކާރިވެފަ ހިތިވާނެ، ވަރަށް އަވަސްވާނެ. އެކަމު އަޅުގަނޑުމެން ބޭނުމެއް ނޫން ލަންކާއަށް ވީގޮތް ވެގެން ދާކަށް ނުވަތަ ބަނގްލަދޭޝަށް ވީގޮތް ވެގެން ދާކަށް އަޅުގަނޑުމެން ބޭނުމެއް ނޫން. އެކަމު ރައްޔިތުން މިހާރު މާލެ ތެރޭ ގޮވަމުން ދަނީ ތިމަންނަމެންނަށް ހީވަނީ ޖަނަވަރީއާ ހިސާބުގަ މި ވިހާނޭ. އަޅުގަނޑަށް ދޭ ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމް ޢަލައިކުމް. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ހުޅުމާލޭ ދެކުނު ދާއިރާގެ ރައީސް ޒާޔާ. ޝުކުރިއްޔާ ޗެއާ. އުތުރު ދާއިރާގެ ރައީސް އިނގޭތޯ. ޗެއާ، ދިވެހިންގެ ރާއްޖޭން ލިބުނު ފެހި ސިގުނަލްގެ ބޮކި އަނދާފި. އިޤްތިޞާދީ ފޯމިއުލާ ގެއްލިއްޖެ. ޓްރާންސްޕޭރެންސީގަ ކޮތަޅު އަޅުވާފި. ކާޑު ލިމިޓު ނެތި ހިނގައްޖެ، ކާޑު ވެސް ނެތީ އިނގޭތޯ. ޗެއާ، ދެން އަޅުގަނޑުގެ ހިތުގަ އުފެދޭ ސުވާލަކީ، މިއަހަރުގެ މިހާތަނަށް ދިވެހިންގެ ރާއްޖެއަށް 1.3 މިލިއަން ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަ ވާއިރު، އެ ފަރާތްތަކުން ގެނައީ ދިވެހި ފައިސާތޯ؟ ނޫނީ ދިވެހިންގެ ރާއްޖެއަށް ވަންނަ ޑޮލަރު ދިވެހިންގެ ބޭންކަށް ނުލާ، ބޭރުގެ ބޭންކްތަކަށް ފޮނުވައިގެން ގަސްތުގަ ދިވެހި ވިޔަފާރިވެރިންނަށާ ރާއްޖޭން ބޭރުގަ ތައުލީމް ހާސިލު ކުރަމުންދާ ދަރިވަރުންނަށް ޖެއްސުން ކުރަނީތޯ؟ ޗެއާ، އެކި ގޮތްގޮތަށް ދިވެހި ރައްޔިތުންނަށް އެކި ޖެއްސުމާ އެކި ދުއްތުރާ ކުރަމުން ގޮސް، މިހާރު އެ ވަނީ ދުރުވިސްނޭ ސިޔާސަތުގެ ދަށުން އަޅުގަނޑަށް ހީވާ ގޮތުން 5 މިލިއަން މަގޫގަސް އިންދުމުގެ ޕްރޮގްރާމެއް ފަށާފަ. އެބޭފުޅުންނަށް ވެސް އެބަ އިނގޭ ގައުމު މިހާރު މިދަނީ މަގޫފަތާ ދިމާލަށްކަން. ޗެއާ، ކިހާ ދުރުވިސްނޭތޯ؟ ޗެއާ، އަޅުގަނޑަށް ހަމަ ޔަގީން ދެން ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ މަޑުން ހިމޭނުން ނުތިބޭނެކަން، ސީދާ ހަރަކާތަށް ނިކުންނާނެކަން. ދިވެހި ރައްޔިތަކަށް އޯގާތެރިވެފަ އޭރުވެސް މިހާރުވެސް ދެންވެސް އޮތީ އެމްޑީޕީ. ޗެއާ، ހުޅުމާލެ އުތުރު ދާއިރާގެ އަޑަކީވެސް މިއަދުގެ މިއޮތް ސަރުކާރުން މި ކުޅޭ ކަސޯޓީ ބަލަން ނުތިބެ، ވީހާވެސް އަވަހަކަށް އެމްޑީޕީން ސީދާ ހަރަކާތަށް ނިކުމެ، ގައުމު ހަމަމަގަށް އެޅުވުން. ޗެއާ، އެކަން ކުރާނީވެސް އެމްޑީޕީން، އެކަން ކުރެވޭނީވެސް އެމްޑީޕީއަށް. ދެއްވި ފުރުސަތަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ދިއްގަރު ދާއިރާ ރައީސް އިޙްސާނަށް. ޝުކުރިއްޔާ ޗެއާ. އަދި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިއަދު ހެނދުނު ދަޅާގަ މި ހިނގާދިޔަ ކަންތައް ރޭވީ މިހާރު ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒު. ހަމަ ސީދާ އެބޭފުޅާގެ ރޭވުމުގެ ދަށުން އެބޭފުޅާ ކުރި ކަމެއް. މީގެ ކުރިން މި ސަރުކާރުގަ މި ވީހާތަނަށް ހިނގާދިޔަ ވަރަށް ގިނަ ކަންތައްތަކުގަ އަޅުގަނޑުމެންނަށް ފެނިއްޖެ. ވަރަށް ގިނަ ކަންތައްތަކެއް ކޮށްފި. ވަރަށް ގިނަ މި ނުރަނގަޅު ކަންތައްތަކެއް ހިނގާފި. އެކޮޅުކޮޅުން ކިތަންމެ ކަމެއް ކޮށްފި. ކޮންމެ ފަހަރަކުވެސް ނިކުމެވުނީ ތިމަންނައެއް ނޫނޭ. މިއަދު މި ހިނގާދިޔަ ކަންތައްތަކުގަ މިކުރި ކަންތައްތައް އެންމެ ފަހުން އަތަށް ގޮވީމާ ނުކުމެ ތިމަންނައެއް ނޫނޭ އަމިއްލައަށް ބުނާކަށް ވެސް ނުކެރުނު. ނެރެފާ ތިބި ވަޒީރުން ދެންމެ މާރިޔާ ވިދާޅުވިހެން އެކަކު އަނެކަކު ކޮއްޕަމުން ނިކުމެ މި ބުނަނީ ނޫނެކޭ މުއިއްޒަށް އޮޅިގެން ކުރެވުނު ކަމެކޭ ނޫނޭ، އެހެނެއް ނޫނޭ ބުނެވުނީކީ. ނޫނޭ މާދަމާ ބުނަން އޮތީ އަދި އެހެން ވާހަކައެކޭ، ހެނދުނު ބުނީ އެހެން ވާހަކައެކޭ، ދެން ބުނަން އޮތީ އެހެން ވާހަކައެކޭ. މީގެ އެއް އަހަރު ކުރިން 2023 ވަނަ އަހަރު އޮގަސްޓް މަހުގަ ކުރިއަށް ދިޔަ ދިވެހީންގެ ރާއްޖޭގެ ކެމްޕޭނުގެ ވާހަކަ އަޅުގަނޑު މިއަދު ދައްކާލާ ހިތްވޭ. ދިވެހީންގެ ރާއްޖޭގެ ކެމްޕޭނެއް ކޮށް ވެރިކަމަށް އައިސް އަޅުގަނޑުމެން ހިތުން މިތިބެވުނީ ދިވެހީންގެ ރާއްޖޭގަ. ދިވެހީންގެ ރާއްޖޭގަ ދިވެހީންގެ ޚަޒާނާޔަށް ވާގޮތެއް ނޭނގެ. ދިވެހީންގެ ރާއްޖޭގަ ދިވެހީންގެ ފައިސާއިން މުސާރަ ދޭ މީހުންގެ ތަފްސީލެއް ނުލިބޭ. ދިވެހީންގެ ރާއްޖޭގަ ދިވެހީންގެ ފައިސާގެ ހިސާބު ކިތާބު ފޮރުވަނީ. ދިވެހީންގެ ރާއްޖޭގަ ދިވެހި މަސްވެރިން ނިކަމެތިކޮށްފި. ދިވެހީންގެ ރާއްޖޭގަ ކަރަންޓާ ފެންބިލުގެ އެހީގަ ދިވެހީންގެ އާމްދަނީއެއްގެ ބައެއް ފޭރިގެންފި. ދިވެހީންގެ ރާއްޖޭގަ ދިވެހީންގެ ކާބޯ ތަކެތީގެ އަގު މައްޗަށް އުފުލާފި ގަސްތުގަ. ދިވެހީންގެ ރާއްޖޭގަ ދިވެހީންގެ ޖަޒީރާ ރަށްތަކުގެ ތަރައްގީ އޮބަހައްޓާފި. ދިވެހީންގެ ރާއްޖޭގަ ދިވެހީންގެ ތަރިކަ ދިވެހީންގެ އަތުން ފޭރިގަތުމަށް ކޮންމެ ދުވަހަކު އެދަނީ ރާވާ މަޝްވަރާ ކުރަމުން. ދިވެހީންގެ ރާއްޖޭގަ ދިވެހީންގެ މަޖިލީހުގަ ދިވެހީންގެ ހައްގުގަ ވާހަކަ ދައްކާލާނެ މެމްބަރަކު ނެތް. ވާހަކަ ދެއްކުމުގެ ހުއްދައެއް ވެސް ނެތް. ވާހަކައެއް ދައްކާފި ނަމަ އެ މެމްބަރަކާ ދޭތެރޭގަ އެބަ ފިޔަވަޅު އަޅާ. ދިވެހީންގެ ރާއްޖޭގަ ދިވެހީންގެ ބޭންކު ކުޅޭ ކުޅޭ ތަނަކަށް ހަދާފި. އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑުމެން އަދިވެސް ހަމަ މިހެން ތިބޭންވީ ބާވައޭ. އަޅުގަނޑުމެންގެ މުޅި ދިރިއުޅުން އެފުށް މިފުށަށް ޖަހާފި. އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ދިވެހި އެންމެ ރައްޔިތެއްގެ ހިތުގަވެސް މިއަދު ހަމަހިމޭންކަމެއް ނެތް. އަމާންކަމެއް ނެތް. އުފަލެއް ނެތް. ކަންބޮޑުވުން ނޫން އެހެން އެއްވެސް އިހުސާސެއް ދިވެހިންގެ ހިތުގަ މިއަދަކު ނެތް. މިއަދު ހެނދުނު އިރުއަރާގެން އައިއްސުރެން ފެށިގެން ދިމާވާ ހަމަ ކޮންމެ މީހަކު އެ ބުނަނީ، އިހުސާނުއޭ ކޮބާހޭ ކިހިނެއް މި ވަނީ؟ އެއްވެސް ހަމަޖެހުމެއް ނެތޭ. މިނޫން ގޮތެއް ދެން އަހަރުމެންނަށް އެންމެ އަވަހަށް ކުރިމަތިވާނީ ކޮން ދުވަހަކުން ބާވައޭ؟ މި ވެރިކަން ވެއްޓުނު ދުވަހަކުން. އެމްޑީޕީ ވެރިކަމަށް އައި ދުވަހަކުން. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގެ ރައްޔިތުންގެ ހައްގުގަ ވަކާލާތު ކުރި ބަޔަކީ އެމްޑީޕީ، ކުރަމުން ދާ ބަޔަކީ ވެސް އެމްޑީޕީ. އަދި އިރާދަކުރެއްވިޔާ މުސްތަގުބަލުގަ ރައްޔިތުން ހިތްއެދޭ އުފާވެރި ދިރިއުޅުމަކާ ހަމަޔަށް ދިވެހި ރައްޔިތުން ގެންގޮސް ދޭނެ ޕާޓީއަކީ ވެސް އެމްޑީޕީ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގެ މިހާރުގެ މި ހާލަތު މިންޖުކޮށް ދިވެހިން އަމާން މަންޒިލަކަށް ގެންދިޔުމަށް މަސައްކަތް ކުރެވޭނެ ޕާޓީއަކީ ވެސް އެމްޑީޕީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އިޙްސާން. އަޅުގަނޑު ދެން ފުރުސަތު އަރުވާނީ ތިމަރަފުށީ ދާއިރާ ރައީސް އަންވަރަށް. ޝުކުރިއްޔާ ޗެއާ. އާދެ، ޗެއާ ވާހަކަ ފައްޓަވަމުން މިއަދު މިރޭގެ ޖަލްސާ ފައްޓަވަމުން ވިދާޅުވީ، ބެންކް އޮފް މޯލްޑިވްސްގެ ކާޑު ލިމިޓު. އެ ވާހަކަ، އަޅުގަނޑު ދަންނަވާނީ އެއީ މުޅި ރާއްޖެއަށް ވެސް ހަމަ ކުއްލި ސިހުމެއް ލިބުނު ކަމެއް. ހަމަ އެއާއެކު ރާއްޖޭން ބޭރުގަ ދިރިއުޅޭ އެތައް ހާސް ބަޔަކު އެކަމުގަ ވަރަށް ބޮޑަށް މާޔޫސްވެގެން ދިޔަ ކަމެއް. ބެންކް އޮފް މޯލްޑިވްސްގެ އެ ލިމިޓު ކަނޑާލާކަން ރޭގަ ވަރަށް ބޮޑަށް މާލެ ތެރޭގަ އެ ވާހަކަ ދައްކަމުން ދިޔަ. ހަމަ އެއާއެކު އަޅުގަނޑު ދަންނަވާނީ އެމްޑީޕީ މެމްބަރުން ވަރަށް ބޮޑަށް އެކަމުގަ މަސައްކަތް ކުރަމުން ދިޔަ ތަން އަޅުގަނޑަށް ފެނޭ. މިކަން މި ހިނގަނީ ކޮން މަގަކުންތޯ ބެލުމަށް. އާދެ، ޕާޓީގެ އެކޮނޮމިކް ކޮމިޓީ ނުވަތަ އިޤްތިޞާދީ ކޮމިޓީގެ ޕްރެސް ކޮންފަރެންސެއް މިއަދު 10 ޖެހިއިރުގަ، ހެނދުނު 10 ޖެހިއިރުގަ ފެށިތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. އަޅުގަނޑު ބަލާލިން ކިތައް މީހުން ޓުވިޓަރ ބަލަމުން ދޭތޯ. 5400 ވުރެ ގިނަ މީހުން ބަލަމުން ދިޔަ ސޯޝަލް މީޑިއާގެ ޒަރީއާއިން އެ ކޮމިޓީގެ ޗެއާ ކުރީގެ ފައިނޭންސް މިނިސްޓަރ އިބްރާހިމް އަމީރު އެ ދެއްވި ޕްރެސް ކޮންފަރެންސް. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ދެން ހަމަ އެއާއެކީގަ ސަރުކާރުން ވަޒީރުން އަރާ ވިދާޅުވަން ފެށި ހަވީރު ކިހިނެއްހޭ ކުރީގެ ފައިނޭންސް މިނިސްޓަރަށް އެނގެނީ އެއީ އިއްތިފާގެއް ހެއްޔޭ؟ ހަމަ ބެންކު ކާޑު ލިމިޓު ކަނޑާލާ ވަގުތު މައިކު ހިފައިގެން އަރަން ޕްރެސްއާ ބައްދަލު ކުރަން. އެއީ އިއްތިފާގެއް ނޫނޭ. އެއީ އެ ބޭފުޅުން ގަސްދުގަ ކުރެއްވި ކަމެކޭ. އެއްކަލަ މި ވިދާޅުވަނީ ކުރީގެ ސަރުކާރުން ކުރި ކަމެކޭ. އަޅުގަނޑަކަށް ހީނުވޭ އިބްރާހިމް އަމީރަކާ ބެންކް އޮފް މޯލްޑިވްސްއަކާ މާބޮޑު ގުޅުމެއް މިހާރަކު އޮންނާނެ ހެންނެއް. އަދި އެ ވާހަކަ ދެއްކިޔަސް އަޅުގަނޑަށް ފެނުނީ މި ޕާޓީ ހަރުދަނާކަން. ދިވެހި ރައްޔިތުންގެ ކަންކަމުގަ މި ޕާޓީ އަބަދުވެސް ފާރަވެރިވެ، ސަރުކާރަށް ފާރަވެރިވެ، ސަރުކާރުން ކުރަމުންދާ މިފަދަ ކަންތައްތައް ބަލާކަން އަޅުގަނޑަށް ފާހަގަވި. ރޭގަވެސް މިއަދުގަވެސް މި ޕާޓީގެ ކޮމިޓީތައް އެ ހިންގަމުން ދާލެއް ފުރިހަމަކަން އަޅުގަނޑަށް ފާހަގަވި. ހަމަ ދިވެހި ރައްޔިތުން ވެސް އެކަން ފާހަގަކުރޭ. އެއީ ރާއްޖޭގެ ވެރިކަމުގަ ތިބެފަ ޕާޓީ އޮޕޮޒިޝަނަށް ދާ ވަގުތު ވަރަށް ބައިވަރު މީހުން ދާނެ ޕާޓީން ކެނޑިގެން. އަޅުގަނޑުމެން ވެސް ކުރީގަ ވެރިކަން ކޮށްފަ ތިބީމަ ޕާޓީއަށް ވާގޮތް ހަމަ އެނގޭނެ ނޫންތޯ. އެހެންނަމަވެސް، ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ މިފަހަރު ވެރިކަމުން ފައިބައިގެން ދިޔުމުން ޕާޓީން މާ ގިނަ ބަޔަކު ބައިވަރު މީހަކު ކެނޑިގެން ނުދިޔަކަން އަޅުގަނޑު ފާހަގަކުރަން. އަޅުގަނޑު މިހެން މި ފާހަގަކުރަނީ، މިހާރުވެސް މި ޕާޓީއަށްޓަކާ، މި ޕާޓީން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ، ޕާޓީން ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމަށް މަސައްކަތް ކުރަން މި ޕާޓީގެ އަމިއްލަ އާންމު މެމްބަރުން ނުހަނު ބޭނުންވޭ. ދަންނަވަންތޯ ޗެއާ، ބައިވަރު މީހުން ޕާޓީ އޮފީސް ދޮރަށްވެސް، ހަރުގެ ދޮރަށްވެސް ކިހިނެއްތޯ މި ވަނީ؟ ވަރަށް ބޮޑަށް ރާއްޖޭގެ ރައްޔިތުންނަށް ދަތިވެއްޖެ ކަމަށް ބުނަމުން އެބަ އާދެ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެން ކެމްޕޭނުގަ ރާއްޖޭގަ ނުދާ ރަށެއް ނެތްނާނެ. ހުރިހާ ރަށަކަށް ގޮސް ހަމަ ދެންމެ އަލްއުސްތާޛާ މާރިޔާ އަޙްމަދު ދީދީ އެ ވިދާޅުވިހެން އެ ކަމަނާ ޕްރެސްއަށް ކޮންމެ ދުވަހަކު ކަހަލަ ގޮތަކަށް މި މުއިއްޒަކީ މިހެން ހަދާފާނެ މީހެކޭ، މިހެން ހަދާނެ މީހެކޭ، މީ މީނަގެ ޕާސްޓޭ، މީ މިހާރު ކަންތައް ކުރައްވަމުން މާލެ މޭޔަރަކަށް ހުރެގެން ކަންތައް ކުރައްވަމުން ދާ ގޮތޭ. ހަމަ އެފަދައިން ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ މައިކުތަކުގަވެސް މި ވާހަކަ ގޮވަމުން ދިޔަ. އަދި ހަމަ ފުރަތަމަ ބުރުގަ، ރިޔާސީ އިންތިޚާބުގެ ފުރަތަމަ ބުރުގަ އެހެން ކެންޑިޑޭޓުން ވެސް ދެން ސީދާ ވަގެކޭ ނުބުނާކަށް، 15 ބުރިއަށް ގެ ހިރި ވާހަކަ، ކޮޅުދާލިކޮޅަކުންނޭ ފައިސާ ހޯދީ. ހަމަ މިގޮތަށް ވާހަކަ ދައްކަމުން ދިޔަ. އެހެންނަމަވެސް އެއްވެސް ވަރަކަށް ބެލުމެއް ނެތި ރައީސް މުއިއްޒަށް ދިވެހިންގެ ގިނަ ބައިވަރު މީހުން ވޯޓު ދެއްވި. އަޅުގަނޑު ދަންނަވާނީ ރައީސް މުއިއްޒަށް ވޯޓު ދިނީ ރައީސް ޔާމީނާ އެކީގަ މިކަން ކުރާށޭ. އެއީ އަޅުގަނޑަށް ފެނުނީ ހުސް ގޮނޑިއެއް ބާންދާފަ، ބައެއް ފަހަރު އަޅުގަނޑަށް ހީވޭ އެއީ ރީތި ފޮޓޯއެއް މޭމަތީ ބާއްވާލާގެން، ކޮންމެ ބޭފުޅެއްގެ މޭމަތީ ބާއްވާލާގެން ޖަލްސާގަ ތިބޭތަން ވެސް ފެނޭ. މިގޮތަށް ރާއްޖޭގެ ރައްޔިތުން ވެރިކަން ދިނީ، ރައީސް މުއިއްޒަށް ދިނީ، ރައީސް ޔާމީނާ އެކީގަ މި މަސައްކަތް ކުރުމަށް. ޗެއާ، ފެހި ގާނޫނު އަސާސީން އަދި އިންތިހާބުވެފަކާ ނެތް ރައްޔިތުންގެ މަޖިލީހުގަ މަސައްކަތް ނުކުރާ މީހަކު ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް. ރައީސް މައުމޫނު އެއީ ފެހި ގާނޫނު އަސާސީ ތަސްދީޤު ކުރެއްވި ހުރި ވެރިމީހާ. އޭގެ ފަހުން އައި ކޮންމެ ބޭފުޅަކީ. އެހެން އަޅުގަނޑު މި ދަންނަވަނީ މި ފައިސާއަށް ވާގޮތާ މި ރައްޔިތުންގެ މަޖިލީހުގަ ކުޑަކޮށް ހޭކިލާގެންހެން އަޅުގަނޑަށް ހީވަނީ މި ގައުމެއް ހިނގާ ގޮތް، މި ގައުމު ހިނގާނެ ގޮތް، މިފަދަ ކަންކަން ރަނގަޅަށް އެނގެނީ. ޑޮކްޓަރ މުއިއްޒަކީ މިތާ ފަޅުހިއްކަން ނޫންތޯ؟ ނުވަތަ އިންޖިނިއަރަކަށް ނޫންތޯ ހުންނެވީ؟ މިނިސްޓަރުވެސް އަޅުގަނޑަކަށް ހިއެއް ނުވޭ ތިޔަ އިކޮނޮމިކް ކަމެއްގަ ނުވަތަ މާލީ ކަމެއްގަ ބައިވެރިވެގެން އެއްވެސް އިރެއްގަ އުޅުނު ބޭފުޅެއް ހެންނެއް. އަދި މީހަކު ދައްކާ ވާހަކައެއްވެސް ގަބޫލުކުރި ބޭފުޅެއް ހެނެއް ހިއެއް ނުވޭ. އެހެން އަޅުގަނޑު މި ދަންނަވަނީ މި މާލޭގަ ބައިވަރު ހޮޅި އަޅާލިއިރުގަ ރާއްޖޭގެ އެތައް ބައިވަރު ބަޔަކު، މާލޭ އެތައް ބައިވަރު ބަޔަކު އެކަމަށް އުނދަގޫވެގެން ވާހަކަ ދައްކަމުން ދިޔަ. އެހެންނަމަވެސް އެކެއްގެ ބަހެއް ވެސް ނާހާ އެ ދިޔައީ ހަމަ މުޅި މާލެ ހަރާބު ކުރަމުންނެއް ނޫންތޯ ދިޔައީ. ޗެއާ، ވަރަށް ގިނަ އެމްޑީޕީ މެމްބަރުން ވިދާޅުވޭ މަގުމައްޗަށް ނިކުންނަންވީއޭ. ޗެއާ، އަޅުގަނޑުގެ ޚިޔާލަކީ، އެނގޭތޯ އަޅުގަނޑަށް ވެސް އެނގޭ، އަޅުގަނޑުމެންނަށް ވޯޓު ނުދިނުމަކީ ރައްޔިތުން ކުށްވެރި ކުރަން ޖެހޭ ކަމެއް ނޫން. ރައްޔިތުންނަށް ޖެހޭ ކޮންމެ ތަކުލީފެއްގަ، ކޮންމެ އުނދަގުލެއްގަ އެމްޑީޕީ އޮންނަން ޖެހޭނީ އަބަދުވެސް އެބޭފުޅުންނާ އެކީގަ. މަގުމައްޗަށް ނިކުތުމުގެ ވެސް އަޅުގަނޑުގެ ޚިޔާލަކީ ދެން ވާނެ ގޮތެއް، މި ޕާޓީގަ އެ ރިސޯސް އެބަހުރި، އެފަދަ ބޭފުޅުން އެބަ ތިއްބެވި، ދެން ވާނެ ގޮތެއް އަޅުގަނޑުމެން ވިސްނާފަ މަގުމައްޗަށް ނިކުންނަން. ސަރުކާރު ވައްޓާލުމަކީ އެއީ އަޅުގަނޑުމެން އަބަދުވެސް ދެކޮޅު ހަދާ ކަމެއް. ސަރުކާރު ވެއްޓިގެން ނުވާނެ. އެހެން ނަމަވެސް، އެމީހަކަށް ވެރިކަން ކުރަން ނޭނގިގެން އަމިއްލަ ދިޔުމަކީ އެއީ ބަނގްލަދޭޝްގެ ވެސް ބޮޑުވަޒީރު ފުރާގެން ދިޔައީ. އާދެ، ޝުކުރިއްޔާ ޗެއާ. އާދެ، މި ޕާޓީގެ ފަހުގެ ތާރީހާ އަޅުގަނޑުމެން ޑިމޮކްރަސީ ދިވެހިރާއްޖެ ގާއިމްކުރަން ކުރެވުނު މަސައްކަތަކު ތެރޭގަ އަޅުގަނޑުމެންގެ ޕާޓީގެ މަސައްކަތާ ވަރަށް ބޮޑު ގުޅުމެއް އޮތް. އާދެ، ޒުވާން ނޫސްވެރިޔާ ރިލްވާން. އާދެ، ދާދި ދެންމެގެ ވަގުތެއްގަ ރިލްވާނުގެ ލޮބުވެތި ބައްޕާފުޅު ދިއްދޫ އަލިބެ ވަނީ، އަބްދޯ ވަނީ ނިޔާވެފަ. އެހެންވީމަ އަޅުގަނޑު މި ފުރުސަތުގަ އާއިލާއަށް ވަރަށް ބޮޑަށް ޕާޓީގެ ފަރާތުންނާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ތައުޒިޔާ ދަންނަވަން. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ކުޅުދުއްފުށި ސިޓީގެ ރައީސް ޔާސިރު އަބްދުލް ލަތީފަށް. ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޗެއާ. އަޅުގަނޑު ހަމަ ޔަގީނުން ވެސް ފުރަތަމަ ދުވަހުން ވެސް ހަމަ ދެންނެވިން، މިހާރު އެހުރި ރައީސުލްޖުމްހޫރިއްޔާއަކީ އަމިއްލައަށް މަގާމުގަ ހުންނަވާފަ، އެ ހެއްދެވި އެގްރިމެންޓްތައް ބާތިލު ކުރައްވާފަ، ދެން ވަޑައިގެން އަނެއްކާ މިކުރީ ތިމަންނާ އަމިއްލައަށް ގޯހޭ ވިދާޅުވެ، ދިވެހި ދައުލަތަށް ބޮޑު ގެއްލުމެއް ދެއްވާފަ ހުރި ބޭފުޅެއްކަން. ހަމައެއާއެކީގަ އަޅުގަނޑުމެން އިންތިހާބުގަ ދެންނެވިން މިހެންނޭ މީނާގެ ކަންތައް ހުރީ. އަދި މަޖިލިސް އިންތިހާބުގަ އަޅުގަނޑުމެން ދެންނެވިން މިސްރާބު ރަނގަޅެއް ނޫނޭ. 9 މަސް ސަރުކާރަށް ވެގެން ހިނގައްޖެ. ހަގީގަތުގަ އެއްވެސް ހާލަތެއްގަ 9 މަސް ވީއިރުގަ އަޅުގަނޑުމެންނެއް މުޒާހަރާ ކުރަން ބޭނުންވެގެންނެއް ނޫޅެން. އަދި ވަގުތު ގިނަވެގެންނެއްވެސް ނޫޅެން. އެހެންނަމަވެސް، ކޮންމެ ދުވަހަކު، ކޮންމެ ދުވަހަކު މި ދިވެހިރާއްޖެއަށް މިއަންނަ ބަދަލުތަކާ އެކީގަ މިއަދު ދިވެހި ރައްޔިތުން ވެސް އެބަ ގަބޫލު ކުރޭ މިސްރާބު ރަނގަޅެއް ނޫން ކަން. މި ހައްސާސް ވަގުތުގަ ޗެއާ ހާއްސަ ބައްދަލުވުމެއް ހަމަ އިންތިޒާމް ކޮށްދެއްވި ކަމަށްޓަކާ ޝުކުރު އަދާކުރަން. އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވަނީ، އަޅުގަނޑުމެންނަކީ އަބަދުވެސް މޮޅު ގޮތް ހޯދަން ބޭނުންވާ ބައެއް. މިފަހަރުވެސް އަޅުގަނޑުމެން ބޭނުންވީ އެއަށްވުރެ ފޮނި ކުރުނބައެއް ބޯލަން. އެހެންނަމަވެސް ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ލިބުނީ މީދާ ކާފައިން އުނބެއް. އަޅުގަނޑު މިހެން މި ދަންނަވަނީ ހަމަ ހުރެފަ ދަންނަވަނީކީ ނޫން. އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ އިންތިހާބުން ފެށިގެން މިއަދާ ހިސާބަށް އައިއިރުގަ ދެއްކެވި އެއްވެސް ވާހަކައެއް ސީދާ ނުވޭ. އަޅުގަނޑުމެން ނޫޅެން މިދިޔަ 9 މަސް ދުވަހު ތެރޭގަ ފަޔަށް ހިނިއަރާގެން މިހެންނޭ ސަރުކާރު، އެހެންނޭ ސަރުކާރު، އެހެންނޭ އަޅުގަނޑުމެން ނުދަންނަވާ. ވަގުތު އަޅުގަނޑުމެން ދިނިން. އެހެން ނަމަވެސް މިއަދު ސާފުކޮށް އެބަ ފެނޭ މިބޭފުޅުންގެ ދައްކާ އެއްވެސް ވާހަކައެއް ތިޔަ ދިމާ ނުވާކަން. ލާމަރުކަޒީ ނިޒާމުގެ ވާހަކަ ދެއްކި، އިންތިހާބު ވެވަޑައިގަތުމަށް ދެއްކެވި އެއްވެސް ވާހަކަތަކަކާ މިއަދު ދިމައެއް ނުވޭ. އަދި އަޅުގަނޑު ހަމަ ފާހަގަކުރަން، މި ސަރުކާރުން އަޅުގަނޑަށް ފެނުނު ކޮލިޓީއެއް. ކޮންމެ ކަމެއްގަ ސަރުކާރު ދެބަޔަކަށް ބަހާލާ. އެއްކޮޅުން އަރާ ވިދާޅުވާ ވާހަކަޔާ، އަނެއްކޮޅުން އަރާ ވިދާޅުވާ ވާހަކަޔާ ހާސްބައި ތަފާތުވާނެ. އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެން ދޭ، ލާމަރުކަޒީ ނިޒާމާ ބަވަން އެއްޗީ ކިޔަން ކައުންސިލަރުންނަކީ އެއްވެސް ބައެއް ނޫން ކަމަށް ދިވެހި ރައްޔިތުންގެ ކުރިމަތީގަ ދެއްކުމަށްޓަކާ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން ބޭނުން ކުރައްވާ. އަނެއްކޮޅުން ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން ވަރަށް ބޮޑަށް އަޅާލާ ވާހަކަ ދައްކަވާ. އިހަށްދުވަހު ނިމިގެން ދިޔައިރު އަމިއްލަ ވުޒާރާ، އަމިއްލައަށް އެކަމަށް ވުޒާރާއެއް ހައްދަވައިގެން އަޅުގަނޑުމެންގެ އާދަމް ޝަރީފް ވިދާޅުވި ތިމަންނަޔަކަށް ކަމަކު ނުދޭ މިހެންނެއް. މިހެންވީމަ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ޗެއާ، އަޅުގަނޑުމެންނަށް ވާނުވާއެއް ނޭނގެ. ޗެއާ، 19 ބިލިއަން އާމްދަނީ ލިބުނު ކަމަށް މި ބޭފުޅުން އެބަ ވިދާޅުވޭ. އެއްބަސްވެ ލައްވާ އިޤްތިޞާދު ރަނގަޅަށް ދާ ކަމަށް، އާމްދަނީ ނުކެނޑޭ ކަމަށް. އެހެން ނަމަވެސް، ރާއްޖޭގެ ހުރިހާ މަޝްރޫޢުތަކެއް ހުއްޓިފަ. އެއްވެސް ކަމެއް ނުހިނގާ. ހުރިހާ މަސައްކަތެއް ހުއްޓިފަ. އެއްވެސް މަސައްކަތެއް ނުހިނގާ. މިއަދު އިރު އެރިއިރުގަ އަޅުގަނޑުމެންނަށް ނުލާހިކު ބޮޑު ކަންބޮޑުވުމެއް ހަމަ ކުއްލިއަކަށް މިއައީ. އޭގެ ފަހަތުގަ ދެން އިނގިގެން ދިޔައީ މިހާރު އެ ބަދަލު ކުރައްވަނީ ކަމަށް. ދެން އެއްކަ ޓުވީޓް ކުރައްވަން ބޭނުންފުޅުވާ ބޭފުޅުން ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ޖަހަން ތައްޔާރަށް. ދެން ހަވީރު އަޅުގަނޑު ވެސް ނޫސް ކޮންފަރެންސް ބަލާލިން ޗެއާ. އަޅުގަނޑުމެންގެ އަހުންތަކެއް ވަޒީރުން ގޮތުގަ ތިއްބާ މިއަދު ހަމަ މަޑުމަޑުން އަޅުގަނޑަށް ހަމަ ފެނުނީ ހަގީގަތުގަވެސް ހަމަ ބުރަކަށީގަ އަޅާ ހަތަރު ބޭފުޅުން ނެރެލީމަ ދެން އައިސް މަޑުމަޑުން ހަމަ ތިއްބެވި. ތިއްބަވާފަ ހަމަ ކޮންމެ ބޭފުޅަކުވެސް ވަޑައިގެން ދަންނަވަނީ މީ ދެން އަޅުގަނޑުމެން ކުޑަކުޑަކޮށް ބައްދަލުކޮށްލިއްޔޭ، މިހާރު ދެން ފަހުން އަދި މި ވާހަކަތައް ތަފްސީލް ކޮށްދޭނަމޭ. ހަމަ ކޮންމެ ބޭފުޅަކުވެސް ދެން ސުވާލުތަކެއް ކުރިއަށް ދާނެ. އެންމެ ސުވާލަކަށް ވެސް ޖަވާބެއް ނުދެވުނު. އެންމެ ސުވާލަކަށް ވެސް ޖަވާބެއް ނުދެވުނު. ޗެއާ، އަޅުގަނޑުގެ ވާހަކަ ގިނަ، އެހެން ނަމަވެސް ހަމަ ކުރުކޮށްލަން ބޭނުން. އަޅުގަނޑު މި ދަންނަވަނީ ވަގުތެއް އަޅުގަނޑުމެން އެއްވެސް މީހަކަށް ނެތް. އަޅުގަނޑުމެންގެ އަމިއްލަ ދިރިއުޅުމުގެ ކަންތައް ވެސް އެބަ ހުރި. އެހެން ނަމަވެސް މި ރާއްޖޭގެ، ދިވެހި ރާއްޖޭގެ މި ރައްޔިތުންނަށްޓަކާ ކުރަންޖެހޭ ކަމެއް މި ޕާޓީން އަބަދުވެސް ކުރާނެ. މި މުޒާހަރާ ކުރަން ޖެހިއްޖިއްޔާ އެ މުޒާހަރާގަ އަޅުގަނޑުމެން ބައިވެރިވެސް ވާނަން. އަދި ދެން ކުރަން ޖެހޭ ކަމެއް ކުރަން ވެސް އަޅުގަނޑުމެން ބައިވެރިވާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން މަކުނުދޫ ދާއިރާގެ ރައީސް ރާއީ. ޝުކުރިއްޔާ ރައީސް، ޗެއާޕާސަން. މިހާރު އަޅުގަނޑު ވަރަށް ބޮޑަށް އެބަ ހިތަށް އަރާ ރާއްޖޭގެ ރައްޔިތުން ސުވާލު ކުރާ ހިސާބަށް ގޮއްސި އިނގޭތޯ. އަޅުގަނޑުމެންގެ އަބަދުވެސް އެ ސަރުކާރެއްގެ އޮންނައިރުވެސް އެންމެ ވަރުގަދަ ރާއްޖެ އެހީތަކާ، ރާއްޖެ ދުނިޔޭގެ ކުރިމަތީގަ ތަމްސީލު ކުރާ މިނިސްޓްރީއަކީ ފޮރިން މިނިސްޓްރީ. އެކަމް މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަ މުޅި ރާއްޖެ އެންމެން އެތަން ބާ މުދާ އަޅާ ގުދަނަކަށް ހަދާތަން. ކޮންމެ މީހަކު ގެންގޮސް އަބަ ވެން ކޮންމެ ދުވަހަކު ކޮންމެސް މީހަކު ގެންގޮސް އަބަދަ މި ފޮރިން މިނިސްޓްރީއަށް އެކަހެރިކޮށް ފޮރިން މިނިސްޓްރީ އަސްލުވެގެން މިއުޅޭ ގޮތަކީ، މި ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ނޭނގެ އެބޭފުޅާ ލެއްވި ބޭފުޅުން ތިބި ތަންތަން ވެސް ބަދަލު ކުރިލެއް ގިނަ ކަމުން. ބަދަލުތައް ގެނައި ބޮޑުކަމުން ނޭނގެނެ މިހާރު ތިބި ތަންތަން، ލެވިފަ ތިބި ތަންތަން ނޭނގެ. މި ހިސާބަށް މިކަން ގޮއްސި. ދެން އަޅުގަނޑަކަށް ނޭނގެ، އަޅުގަނޑަށް ފެނުނީ މިދިޔަ މި ހަފްތާގަ ކަންނޭނގެ އެންމެ ފަހު ޖަލްސާ ބޭއްވި ރައްޔިތުން މަޖިލީހުގެ. 3 މަސް ދުވަހުގެ ވަރަށް ފުރިހަމަ، ވަރަށް ވަރުގަދަ މަސައްކަތްތަކެއް ނިންމާލާފަ، ވަރަށް ކާމިޔާބު ކަމާއެކު ސުޕަ މެޖޯރިޓީއަށް އޮތް މަޖިލީހަކަށް ނިންމާލާފަ ޗުއްޓީއަށް ވަޑައިގެންނެވި. ދެން އަޅުގަނޑަކަށް ނޭނގެ، އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރުން، އެމްޑީޕީގެ މެމްބަރުންނަށް ވަރަށް ރަނގަޅަށް އެނގިލައްވާނެ އެތެރޭގެ ގަތްގަނޑަކީ ކޮބައިކަން. އެކަމަށް އަޅުގަނޑުމެންގެ ފުރަތަމަ މިދިޔަ ސަރުކާރުގައި 3 މަސް ދުވަހު ކުރި މަސައްކަތާ މި ސަރުކާރުގަ 3 މަސް ދުވަހު ރައްޔިތުން މަޖިލީހުން ކުރި މަސައްކަތްތައް އަޅާ ކިޔާލަންވީ ރައްޔިތުން ކޮންކަމެއްތޯ ރައްޔިތުންނަށް ކޮށްދެވުނީ. ހަމަ ކަށަވަރު އެއްވެސް ކަމެއް ނުކޮށް އެތާ އެތެރޭ ކޮންމެސް ކަހަލަ ސަކަރާތެއް ޖަހާފަ ދިޔައީ. ނެތް ދެއްކޭނެ އެކައްޗެއް ވެސް. ރައްޔިތުންގެ ކުރިމައްޗަކަށް އެމީހުންނަށް ލާބަ ހުރި ގާނޫނެއް، އެމީހުންނަށް ވާނެ ފައިދާއެއް، އެމީހުންނަށް ކުރާނެ ކަމެއް އެންމެ ދެރަ ރައްޔިތުން މަޖިލީހުގެ ސުޕަ މެޖޯރިޓީ އޮތް މަޖިލީހެއްގެ މެމްބަރުން އަނގައިން ވެސް ނުބުނެ ނިންމާލި. ކީއްވެގެން؟ އަޅުގަނޑުމެން ސަރުކާރަށް އިރު އަޅުގަނޑުމެންނަކަށް ރައީސް އޮފީހުންނެއް މެސެޖެއް ނާދޭ ކޭމެން ދާއިރާގެ އަޑު ނީއްވާށޭ. މިހެން އެއްޗެއް ބުނެގެން ނުވާނެ. އެކަން މީހަކު ނެތޭ އެކަން ކުރަން. މެމްބަރުން ބޭނުންވިޔަސް އެ ވާހަކަތައް ދެއްކޭކަށް ނެތް. އެ ވާހަކަތަކެއް ނުދެއްކޭނެ. ދެން އަޅުގަނޑު މި ބަލަން ބޭނުންވޭ މިހާ ރަށްރަށުގަ ހުރި ޕްރޮޖެކްޓްތައް. އަޅެ ވިސްނާލަ ބަލާށޭ ތިބޭފުޅުންގެ އަމިއްލަ ހާލަތު. މިއަހަރުގެ މިދުވަހުގަ މިދިޔަ އަހަރު އަޅުގަނޑުމެން ތިބީ ކޮންތާކުތޯ؟ އަޅުގަނޑުމެންގެ އަމިއްލަ ހާލަތު ހުރީ ކޮންތާކުތޯ؟ ޕްރޮޖެކްޓްތައް ހިނގަނީ ހިނގާފަ ހުރި މިންވަރަކީ ކޮބައިތޯ؟ ނެތް ދައްކާ. ދެން އޮތީ ކައުންސިލަރު. ކޮބައިތޯ މިއަދު ކައުންސިލަރު؟ ކައުންސިލަރުންގެ މުސާރަ އަޅުގަނޑުމެން ބޮޑުކުރި، އަޅުގަނޑުމެން ބާރުތައް ހަމަ ހިތަކަށް ދިނީ. އެކަމް މިއަދު ހުރިހާ އެއްޗެއް ކަނޑާލިވެ ކައުންސިލުން އަނގައިން ނުބުނެ. އެބޭފުޅުންގެ ދަރަޖަތަކުގަ ތިބި ބޭފުޅުން އެބަޖެހޭ މި ވާހަކަ ދައްކަން. ދެން މި އައްސަވަނީ މިއަދު ކޮބާހޭ އެމްޑީޕީ؟ އެމްޑީޕީ ކޮބާހޭ މި އައްސެވިއިރު މިވީ ގޮތަކީ ކިހިނެއްތޯ މިވީ ޗެއާ؟ ރަށްމެދަށް ވިހާފަ އަޅުގަނޑުމެން ކައިރި މިބުނީ ދަރިފުޅާ ހަވާލުވާށޭ. ބަފައެއް ނޭނގެ. ބަފައެއް ނޭނގެ. އަޅުގަނޑުމެން މި ބުނަނީ ހަވާލުވާށޭ. އަޅުގަނޑުމެން މައްސަލައެއް ނެތް ހަވާލުވެ. އެކަން ރައްޔިތުން ތިބީ އެ ހެދުނު ގޯސް އަޅުގަނޑުމެންނާ އެއްކޮށް ގޮސް ރަނގަޅު ކުރަންތޯ. އެ ތިބޭފުޅުން ނިމަސް އަޅުގަނޑުމެން އޭރުވެސް ބުނި ފުރަތަމަ ސަރުކާރު ދިނީމަ އަޅުގަނޑު ބުނިން ހެޔޮ ނުވާނެ ދެން ރައްޔިތު މަޖިލިސް ނުދެއްޗޭ. ހިތު ހުރި އެއްޗެކޭ ހަދާނީ އަޅުގަނޑުމެންނަށް ދެން ކިރިޔާވެސް މިކަން ސަލާމަތްކޮށް އައްސޭރެއް ގެނެ އޮތީ ރައްޔިތު މަޖިލިސް ނުދެއްޗޭ. ހަމަ ބުނެ ބުނެ އޮއްވަ ދިނީ. ނުވިތާކުން އަމިއްލައިން އައި މެމްބަރުން ވެސް ވަނީ އޭގެ ތެރެއަށް. ވަދެގެން މިއަދު އަޅުގަނޑު މިތިބީ އަތާ ފަޔާ ވާހަކައެކޭ އަނދަގޮނޑި ޖެހިގެން. އަޅުގަނޑުމެން ދެން ގަބޫލު ކުރަން ޖެހޭނެ ކުށްފާފަ އަޅުގަނޑުމެންނަށް ކުރެވޭ. އަޅުގަނޑުމެންގެ ދީނުގަސް އަޅުގަނޑުމެން ތައުބާވެގެން އެންމެ ރައްޔިތުންނަށް ވެސް ކުރެވުނު ކުށެއް ނޫނިއްޔާމު ހެދުނު މިސްޓޭކް އެ ރަނގަޅު ކުރަން އަޅުގަނޑުމެން އެބަ ނިކުންނަން ޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެމްޑީޕީ އަބަދުވެސް ރައްޔިތުންގެ ފަހަތުގަ އޮންނާނެ، ރައްޔިތުން ކަންބޮޑުވުންތައް އަޑު އިއްވާނެ، އަދި ރައްޔިތުން ބޭނުންވާ ގޮތަށް އަޅުގަނޑުމެން އަޅުގަނޑު ނޭދެން މި ސަރުކާރު ވައްޓާލާކަށް. އަޅުގަނޑު ވެސް ބޭނުމެއް ނޫން ވެއްޓެން. އެކަމަށް އަޅުގަނޑަށް ފެންނަ ފެނުމަށް ކުރިއަށް އޮތް 3 މަސް ދުވަސް ތެރޭ މިގޮތަށް ދާން ވެއްޖެ ކަމަށް ވަންޏާމު އަޅުގަނޑަކަށް ހިއެއްނުވޭ ރާއްޖޭގެ ރައްޔިތުން ބަލަހައްޓައިގެން ތިބޭނެ ކަމަށް. ސަރުކާރު ބޭފުޅަކަށް އަޅުގަނޑު ގުޅާލީމަ ބުނަނީ ވާހަކަ ދައްކާއިރުމެކު އަދި ރަނގަޅުވާނެ، ފަހު 2 އަހަރު ރަނގަޅުކޮށްލާ، ފަހު 2 އަހަރު ރަނގަޅުވާނެ ރާއްޖެ ރައްޔިތުންގެ ކަށިތައް ތިބޭނީ ރަށްރަށުގަ. ކަށިތައް ތިބޭނީ ތައްޔާރުގަ. އެހެންވީމަ ރައްޔިތުން ވަރަށް ސަމާލުވެގެން ތިބޭތި. އެމްޑީޕީ ތިބޭފުޅުން ބުނާ ގޮތަށް ކުރިއަށްދާނެ. ތިބޭފުޅުންގެ ފުރިހަމަ ތާއީދާ އެއްބާލުން މިވަގުތު އަޅުގަނޑު ބޭނުންވަނީ. އެހެންވީމަ މިރޭ ޗެއާ މިކަން އިންތިޒާމް ކޮށްދެއްވީތީވެ އެމްޑީޕީގެ ލީޑާޝިޕަށާ އަދި މިކަންކަމުގަ އުޅުއްވި ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު އިހުގެ އިހުލާސްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ރާއީ. އަޅުގަނޑު ދެން ފުރުސަތު އަރުވާނަން ތުޅާދޫ ދާއިރާގެ ރައީސް ސިރާޖު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ގައުމުގެ އިޤްތިޞާދު ވެންޓިލޭޓަރ ލާންޖެހިފައި މިއޮތް ވަގުތު، މިއޮތް ހާލަތުގަ، މި ހައްސާސް ދަނޑިވަޅުގަ، އިއްޒަތްތެރި ޗެއާ ގައުމީ މަޖިލީހުގެ މިފަދަ މުހިއްމު ބައްދަލުވުމެއް ބާއްވަދިނީތީ ވަރަށް ބޮޑަށް ދާއިރާގެ އެމްޑީޕީ މެމްބަރުންގެ ނަމުގަ ޝުކުރު ދަންނަވަން. މިއަދު އަޅުގަނޑުމެންގެ މި ތުޅާދޫ ދާއިރާގެ ހާއްސަކޮށް މި ތައުލީމީ ޖީލަށް ދިމާވެފައި ވަރަށް ބޮޑު ގޮންޖެހުމެއް މީ އޯލެވެލް ނިންމާ ދަރިވަރުންނަށް އޭލެވެލް ކިޔެވުމަށް ޓިއުޝަން ސެންޓަރުތަކުން ސަރުކާރުން އަޅުގަނޑުމެން ދެމުން އައި ސަބްސިޑީ މިއަދު އޮތީ ކަނޑާލާފަ. ފްރީ ޑިގްރީ ޕްރޮގްރާމް، ޒުވާނުންނަށް އަޅުގަނޑުމެން ހުޅުވާލި ޕްރޮގްރާމް ކުރިއަށް ގެންދެވޭނެ އެއްވެސް ޔަގީންކަމެއް އަޅުގަނޑުމެންނަކަށް ނެތް މިވަގުތު. ރާއްޖޭން ބޭރުގަ މަތީ ތައުލީމް ހާސިލް ކުރަމުންދާ ދަރިވަރުންގެ ބޮޑެތި ކަންބޮޑުވުންތައް އެބަހުރި، މަހުން މަހަށް އެކުދިންގެ ޓިއުޝަން ފީ ދެއްކޭނެތޯ ނުވަތަ ނުދެއްކޭނެތޯ؟ މި އުފެދިފައި ވަރަށް ބޮޑު ސުވާލެއް. ދެން އަޅުގަނޑުމެން މި އަހަރު 2026އަށް 1.3 މިލިއަން ފަތުރުވެރިން ރާއްޖެ އައިއިރުގަ ހަމަ ގައިމުވެސް މި ރާއްޖޭގެ އިޤްތިޞާދަށް ހުންނާނީ ޑޮލަރު ވަދެފަ. ބާ އަތޮޅަކީ މި ޓޫރިސްޓުންގެ 25% ހިއްސާ ކުރި އަތޮޅެއް. ނަމަވެސް އަޅުގަނޑުމެންގެ އަތޮޅުގަ ތަރައްގީގެ ހުރިހާ މަޝްރޫއުތަކެއް އެހެރީ ހުއްޓިފަ. ފެނާ ނަރުދަމާއެއް ބެލިޔަސް، ތައުލީމީ ދާއިރާގަ އަޅުގަނޑުމެން މި އިންވެސްޓް ކުރަން ހުރި އިމާރާތްތަކާ ސިއްހީ ނިޒާމް ކަންކަމަށް ބެލިޔަސް އެހެރީ ހުއްޓިފަ. ފަހު ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން އޮތީ ތުޅާދޫގެ މަސްވެރިން ހާއްސަކޮށް، އެބޭފުޅުންގެ ބާނަމުން އެދިޔަ މަހަށް އަޅުގަނޑުމެން ސަރުކާރުން އެމްޑީޕީން ދީދީ ހުރި ހަމަ އަގު މިއަދު މި ސަރުކާރު މިވަނީ ވައްޓާލާފަ. އަދި ނުވިތަނަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު މި ލިބެނީ މިއަދު އެބޭފުޅުން ކައިގެން ބޮއެގެން މިއުޅޭ ހަނޑޫ ހަކުރު ފުށްފަދަ އަސާސީ ހިދުމަތްތަކުން މިދޭ ސަބްސިޑީ ވެސް ކަނޑާލުމަށް މި ސަރުކާރުން ތައްޔާރުވަމުން ދާ ވާހަކަ. އެންސްޕާ އާސަންދަ ދެމެހެއްޓެނިވި ގޮތުގަ ހިފެހެއްޓޭނެ ގޮތަކަށް ނޫން އަޅުގަނޑުމެންގެ ސިޔާސަތުތައް މިހިރީކީއެއް. އެމަ މިހިރަ ބޮޑެތި ކަންކަން އަޅުގަނޑު ގައުމީ މަޖިލީހަށް ހިއްސާކޮށްލަން ލިބުނު ފުރުސަތަކަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ސިރާޖް. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ކެލާ ދާއިރާގެ ރައީސް އިބްރާހިމް ޝަރީފަށް. ޝުކުރިއްޔާ ޗެއާ. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ރާއްޖޭގެ ގާނޫނުތަކާ، އުސޫލުތަކާ، މި ހަމަޖެހިފަހުރި ހަމަޖެހުންތައް މި ހަމަޖެހުންތަކަށް ގޮންޖެހެމުން ދާތާ މި ސަރުކާރު އައިންސުރެ. 19 ވަނަ މަޖިލީހުގަ އަޅުގަނޑު ފެނިގެންދިޔައީ ރާއްޖޭގެ މިނިވަން މުއައްސަސާ ކަމުގަވާ އޭސީސީއަށް އަތްބާނައިގެން އަޅުގަނޑުމެންގެ މި ފްލެޓާ ގޯތި ލިބުމުގެ ލިސްޓާ ކުޅެމުން ދިޔަތަން. އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެން އެތައް ފަހަރަކު މަޖިލީހަށް ގެނެސްގެން މަސައްކަތް ކުރިން. އެހެން ނަމަވެސް، އެ މަސައްކަތަށް ވެސް ސަރުކާރުން އަތްބާނާ ހަމަ އެއްކޮޅަކުން ވެސް ނުޖެހުނު. އަދިވެސް މިއޮންނަނީ އެ މަސައްކަތް ހަމަނުޖެހި. އެއަށްފަހު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ ހަގީގަތުގަ މަޖިލީހަށް އެއްކުރަން، މަޖިލީހާ މުޅި ސަރުކާރު މިކްސް ކުރަމުން ދިޔަތަން. މަޖިލީހުގެ މެމްބަރުން ބުނަނީ މަޖިލީހަކީ މުއިއްޒުގެ މަޖިލީހެކޭ، މި ސަރުކާރުގެ މަޖިލީހެކޭ، ސަރުކާރުން ތަމްސީލު ކުރަމުން ދަނީ. އަޅުގަނޑުމެން މި 19 ވަނަ މަޖިލީހުގަ ވަރަށް މިނިވަންކަމާއެކު ބަހުސް ކުރަމުން ގެންދިޔައީ އަމިއްލަ ހިޔާލާ، އަމިއްލަ ވިސްނުމާ، ދާއިރާގެ މެމްބަރުންގެ އިހުސާސްތައް އަޅުގަނޑުމެން މަޖިލީހުގަ އިއްވަމުން ދިޔައީ. އެއްގޮތަކަށް ވެސް ސަރުކާރުގެ އެއްވެސް ނުފޫޒެއް ރައީސުލްޖުމްހޫރިއްޔާ ތަހުނިޔާ ކިޔުމެއް، ތައުޒިޔާ ކިޔުމެއް ނޯވޭ އިނގޭތޯ. އެހެން އެގޮތަށް އަޅުގަނޑު މި މަސައްކަތް ކުރަމުން ދިޔައީ. އެހެން ނަމަވެސް މިއަދު ކިހިނެއްތޯ މި ފެންނަނީ؟ ދެން އެއަށްފަހު އަޅުގަނޑުމެންނަށް ފެނުނީ މި ކައުންސިލަރުންނަށް ލާމަރުކަޒީ ގާނޫނަށް އަތްބާނަމުން ގޮސް ކައުންސިލަރުންނަށް ލިބިފަހުރި ބާރުތަކާ، އިހުތިޔާރުތަކާ މިނިވަންކަން ނަގަމުން ދާތަން ފެންނަނީ. ވަކި މިނިސްޓްރީއެއް ހަދާ، މިނިސްޓްރީން ބޭނުންވާ ގޮތަކަށް ކަންތައްތައް ކުރަމުން ކައުންސިލަށް މަޖުބޫރު ކުރުވައިގެން މި ގެންދަނީ. އެއަށްފަހު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ބޭންކިން ނިޒާމް ތެރެއަށް އަތްބާނާތަން. 19 މަޖިލީހު ދުވަސްވަރު އަޅުގަނޑުމެން ފެނިގެން ދިޔައީ ފިނޭންސް މިނިސްޓްރީ ވިސާ ކާޑާ ލިމިޓާ ބެހޭގޮތުން ބަޔާނެއް ނެރުނުތަން. މިއަދު މި ފެނުނީ ކެބިނެޓް ވަޒީރުން ބޭންކާ ބެހޭގޮތުން ވާހަކަ ދައްކާތަން. އެކަމަކު ރާއްޖެއަކީ މިނިވަން މާލީ ނިޒާމެއް އޮންނަ ތަނެއް. މާލީ ނިޒާމުގެ މި ޕޮލިސީ ކަނޑައަޅަނީ އެމްއެމްއޭ، އެމްއެމްއޭއަކީ ބޯޑެއް އޮންނަ ތަނެއް، ހަމައެއާއެކު ބޭންކް އޮފް މޯލްޑިވްސްއަކީ ބޯޑެއް އޮންނަ ތަނެއް. އެ ތަނަކުން ބޯޑެއްގެ މީހަކު ފެނުނިއްޔެއް ނޫން. މި ގަވަރނަރެއް ނުވަތަ ގަވަރނަރ ފަރާތުން އެމްއެމްއޭ އެއްޗެކޭ ބުނަނިއްޔެއް ނޫން. އެހެންވީމަ މި ފެންނަނީ އަބަދުވެސް ސަރުކާރުން ދެން ހުންނަ މުއައްސަސާތަކަށް އުސޫލުތަކު ތެރެއަށް އަތްބާނައިގެން މަސައްކަތް ކުރަމުން ދާތަން. އިއްޒަތްތެރި ރައީސް، މި ސަރުކާރަކީ އަބަދުވެސް މީހުންނަށް ދަތިކުރަމުން ދާތަން، ރައްޔިތުންނަށް އަބަދުވެސް އުނދަގޫ ވާނެ ގޮތަކަށް މަސައްކަތް ކުރަމުން ދާތަން. އިރުކޮޅަކު ބުރިޖުން ފީ ނަގަން ނިންމަފާނެ. ހަމަ ރައީސް އިންނަވައިގެން ކެބިނެޓް މިނިސްޓްރީގެ ޕޭޕަރ ލިޔެގެން ބޮޑު މާސްޓަ ޕްލޭނެއް ހަދައިގެން ޓްރާންސްޕޯޓް ނިޒާމުގެ މާސްޓަ ޕްލޭނެއް ހަދައިގެން ގޮސް ރައީސަށް ގޮސް ރައީސް އެޕްރޫވްކޮށް ހުރިހާ ކަމެއް ނިމިގެން އިއުލާން ކުރާ ޖަލްސާގަ ރައީސް އިންނަވާފަ ބުރިޖުން ފީ ނަގަން ނިންމާފަ އޭގެ 2-3 ގަޑިއިރުން ބުނަނީ އެ ފީ ނެގޭކަށް ނެތޭ. ތިމަންނަ ބުނި އެއްޗެއް ނޫނޭ މިހާރު ހަނދުމަފުޅު ނެތިގެން އަލުން އަނެއްކާ އިޔާދަ ކުރަން މި ޖެހުނީ. ކުރިން ބުނި އެތި ކެންސަލް ވެގެން ދިޔައީ. ހަމަ އެއަށްފަހު ޓެކްސީ ދުއްވާ ބޭފުޅުންނަށް އުނދަގޫ ކުރަމުން ޖެއްސުން ކުރަމުން އެދިޔައީ. އޭ ކުރީގަ މަސްވެރިންނަށް، މަސްވެރިން ބާނާ މަހަށް އެންމެ ދަށްވެގެން 20 ރުފިޔާ ދޭނަމޭ ކިޔާފަވެސް މިހާރު އެދެނީ 15 ރުފިޔާއަށްވުރެ ދަށް އަދި، އަދި އެވަރުން ވެސް މަސްކޮޅު ގިނަ ފަހަރަށް ނުކިރިފަ ހުންނަނީ. މިއަދު މި ބެހިގެން ދިޔައީ ކިޔަވާ ކުދިންނަށް. ރާއްޖޭގެ އެތައް ހާސް ކުދިންނެއް ތިބީ ބޭރުގަ ކިޔަވަން. އެމީހުން އެ ކުދިން ބަރޯސާ ވަނީ ވިސާ ކާޑަށް މި ލިބޭ ފައިސާއަށް. އެހެންވީމަ މި ފައިސާ ހުއްޓިއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑު ދަންނަވާނީ މި މީހުންނަށް ބެލެނިވެރިންނަށް ނުތިބޭނެ އިނގޭތޯ. ބެލެނިވެރިން އެކުދިން ރާއްޖެ އައިސް އެކުދިންނަށް އުނދަގޫވާ ކަމަށް ވަންޏާ އެކުދިން ރާއްޖެ އައިސް އަޅުގަނޑަށް ފެނުނު ޓްވީޓްތަކުން ފެންނަނީ އެކުދިން އައިސް މި ސަރުކާރާ ދެކޮޅަށް މަސައްކަތް ކުރަން ފަށާނެ ކަމަށް. ސޯޝަލް މީޑިއާގަ އެހެނިހެން ގޮތްގޮތުން. އިއްޒަތްތެރި ރައީސް، މި ފެންނަނީ ވަރަށް ދެރަ މަންޒަރުތަކެއް ރާއްޖޭގެ މުސްތަޤްބަލާ ސަރުކާރުން މި ކުޅެމުން ދަނީ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މާ ލަހެއްނުވެ މީ ހަމަ އޮކޮޅުކޮޅެއް ވެއްޓިގެން ދާތަން އަޅުގަނޑު މި ފެންނަނީ. އަޅުގަނޑުމެންނަށް އެއްގޮތަކަށްވެސް މާދަން ވާނެ ގޮތަކާ މެދު، މާދަމާ އާސަންދަ ލިބޭނެތޯ، މާދަމާ ކާޑުގެ ބާވަތްތައް އަޅުގަނޑުމެންނަށް ސަބްސިޑީޒް އެއްކޮށް ލިބޭނެތޯ، މާދަމާ ކަރަންޓު ލިބޭނެތޯ، އެއްގޮތަކަށް ޔަގީންކަމެއް ނެތް މި ސަރުކާރަކުންނެއް. ރަށްރަށުގަ ކަރަންޓު ކެނޑިގެން ދަނީ، ރަށްރަށުގަ ފެނުގެ ނިޒާމުތައް ހުއްޓިފަ، ހޮޅިތައް ބެދިފަ މި ތިބެނީ. މިހެން ގޮސް ބައިވަރު ކަންތައްތައް މިދަނީ ހަމަ އަޅުގަނޑުމެންނަށް ޔަގީންކަމެއް ނެތި މާދަމާ ވާނެ ގޮތެއް ނެތިފަ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ މި ސަރުކާރު މި ނުވި ކަމަށް ހަދާފަ އިސްތިއުފާ ދޭ، އިސްތިއުފާ ދީފަ ގެޔަށް ވަޑައިގަންނަވަން. ޝުކުރިއްޔާ ދޭ ފުރުސަތު. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ނައިފަރު ދާއިރާގެ ރައީސް ޢަބްދުﷲ ރަޝީދު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޝުކުރިއްޔާ ޗެއާ. އަޅުގަނޑު މި ހަމަ ކުރިންވެސް އެހެން ޖަލްސާތަކެއްގަވެސް ބުނިހެން މި ސަރުކާރު ތެރޭގަ ސަރުކާރުތަކެއް އަޅުގަނޑުމެންނަށް މި ހިނގަމުން ދަނީ. މި ސަރުކާރަކީ އަބަދުވެސް ރައްޔިތުންނަށް އޭގެ ގެއްލުން ނޯންނަ ގޮތަށް މޮޅެތި ކަންތައްތައް ކުރާ ސަރުކާރެއް. އޭގެ ކަމެއް މިއަދުވެސް އެނގިގެން ދިޔައީ، ގާތްގަނޑަކަށް 3000ހާ ރާއްޖެ ބޭރުގަ ކިޔަވަން ތިބި ދަރިވަރުންނަށް ގެއްލުން ނުވާނެހެން އެކުދިންނަށް ބޭރު ފައިސާ ލިބެން ހުރި މަގު ބަންދުކޮށްލީ. އެކުދިންނަށް ގެއްލުން ނުވާނެހެން އެ ހުރިހާ ދިރާސާއެއް ކޮށްފަ. މީގެ ކުރީގަ މަސްވެރިންނަށް ގެއްލުން ނުވާނެހެން މަހުގެ އަގު ކުޑަކުރި. އަޅުގަނޑުމެންގެ ޕީޖީ ޑެޕިއުޓީ ލީޑަރ ވިދާޅުވިހެން، ކަންނެލި މަސްވެރިކަން ކުރާ މީހުންނަށް ގެއްލުން ނުވާނެހެން ލޭނު އަޅަން ހުއްދަ ދިންހެން. އެކަހަލަ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ހިނގަމުން ދާތަން. ޗެއާ، މި ސަރުކާރަކީ އަޅުގަނޑު ސިފަކުރާނީ މުޅި ރާއްޖެ މިއޮތީ ދިވެހިންގެ ރާއްޖެ ކިޔާ ބޮޑު ސްކޭމެއްގަ ޖެހިފަ. މިކަމުން އަޅުގަނޑުމެން ސަލާމަތްކުރަން، ސަލާމަތް ވެވެން އޮތްގޮތަކީ އަޅުގަނޑުމެން އެމްޑީޕީ މިއަށްވުރެ ބޮޑަށް ހޭލުންތެރިވެގެން ހޭލާގެން އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަމަށް މަސައްކަތް ކުރަން. މި ސްކޭމުން ދިވެހި ރައްޔިތުން ސަލާމަތް ކުރުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް އަޅުގަނޑުމެން އެމްޑީޕީން އެބަ ޖެހޭ ކުރަން. އަޅުގަނޑުމެން ފަހަތު ފަޔަށް ބުރަވެ ތިބެގެންނެއް މިކަމެއް ވާކަށް ނެތް. 9 މަހާ 9 ދުވަސް ފުރެގެން އަޅުގަނޑުމެންނަށް ލިބިފަ މިއޮތީ ބަލި ނުކުޅެދޭ ކުއްޖެއް. ހިތި ބޭސް، ސިއްހަތާ ނުގުޅޭ ހިތި ބޭސް ސަރުކާރުން ބޮއެ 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 އަޅުގަނޑުމެން މިއޮތީ އަޅުގަނޑުމެންގެ ބަނޑުގަ އޮތް ދަރިފުޅު ހަލާކުވެގެން ގޮއްސަ. އެކަހަލަ ކަމެއް އަޅުގަނޑުމެންނަށް ދިމާވެފަ މިއޮތީ. ޗެއާ، އަދިވެސް އަޅުގަނޑުމެންނަކަށް ދިވެހި ރައްޔިތުންނަކަށް އަޅުގަނޑުމެން މި ގަބޫލެއް ނުކުރެވޭ. މިމަހުގެ މުސާރަވެސް މި 28 ވަނަ ދުވަހާ ހިސާބަށް ދެވޭނެ ކަމަކަށް. ބެންކުން ނިންމި ކަންތައްތައް ބަދަލުވެގެން ދިޔައިރުވެސް، އޭގެ ފަހުންވެސް ބައެއް ފަރާތްތަކުން އަޅުގަނޑުމެންނަށް ހަމަ މެސެޖްތައް ކޮށްފަ އެބަހުރި، މި ލިމިޓު ބަދަލުކުރި ނަމަވެސް، ކާޑުތަކުން އަދިވެސް ހަމަ ބޭރުގެ މުއާމަލާތްތައް ނުކުރެވޭ ކަމަށް. ހަމަ ޔަގީނުންވެސް އަޅުގަނޑު މަސައްކަތް ކުރިން. ހަގަޑި ބައިފަހުންވެސް އަޅުގަނޑު މުއާމަލާތު ކުރިން މިތަނުގަ އިނދެފަވެސް. އެހެންނަމަވެސް އޭރަކުވެސް ނުކުރެވޭ. ޗެއާ، މީ ވަރަށް ބޮޑު މައްސަލައެއް. ރާއްޖޭގެ އިޤްތިޞާދު ދަށްވެގެންނެއް ނޫން، ރާއްޖެ ލިބޭ އާމްދަނީ މަދުވެގެންނެއް ނޫން، 1.3 މިލިއަން ފަތުރުވެރިން މިދިޔަ 8 މަސްދުވަހު ތެރޭގަ ރާއްޖެއަށް ޒިޔާރަތްކޮށްފި. އަޅުގަނޑުމެންނަށް ރައްޔިތުންނަށް ދަތިކަމެއް ނާންނަ ވަރަށް ރާއްޖެއަށް އާމްދަނީ ލިބެއްޖެ. އެހެން ނަމަވެސް، އަދަދު ނުކުރެވޭހާ ގިނަ ސިޔާސީ ވަޒީފާތައް އުފައްދާ، އެ ވަޒީފާތަކަށް ދޭނެ ފައިސާ ނެތުމުގެ ސަބަބުން ރައްޔިތުން މިވަނީ، އާއްމު ރައްޔިތު މީހާ މިވަނީ ނިކަމެތިކަން ލިބެފަ. ކުދި ވިޔަފާރިތައް މިވަނީ ހަލާކުގެ ތެރެއަށް ގޮސްފަ. އެތައް ވިޔަފާރިއެއް ހުއްޓިގެން ހިނގައްޖެ، އެތައް ވިޔަފާރިއެއް ބަންދުކޮށްފި. ޗެއާ، މި ސަރުކާރަށް ހީވާ ކަހަލަ ހިތުހުރި ގޮތެއް އަޅުގަނޑުމެން ހަދާލާނަމޭ، ފުލުހުންނާ ސިފައިން އަތްދަށުގަ ތިއްބަސް، އަދި މުޅި އަތުގަ އޮތަސް، ދިވެހި ރައްޔިތުން އެގޮތެއް ގަބޫލެއް ނުކުރާނެ، ދިވެހި ރައްޔިތުންނަކަށް ބޭނުން ގޮތެއް ނުހެދޭނެ. 5 ލައްކައެއްހާ ދިވެހި ރައްޔިތުން ގޮވައިގެން އަމާން ބަނދަރަކަށް ނުގެންދެވޭނަމަ، އަޅުގަނޑު ރައީސް މުއިއްޒަށް ގޮވާލަނީ އިސްތިއުފާ ދީފަ ގެޔަށް ވަޑައިގަންނަވާށޭ. އަޅުގަނޑުމެންނަށް ދިވެހި ރައްޔިތުން ގޮވައިގެން އަމާން ބަނދަރަކަށް ދެވޭނެވެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ކުޑަހުވަދޫ ދާއިރާގެ ރައީސް ޝާތިރު އަބްދުއްރަޙްމާން. ޝުކުރިއްޔާ ޗެއާ. މި އަޅުގަނޑުމެން އެމްޑީޕީއަށް ބިރުދައްކަން ބާރުބާރަށް ޕޯޑިއަމުގަ އަތްޖަހާފަ ތިމަންނަމެންނަށް ނުކުޅެވޭނެ އެހެން ކިތަންމެ ބާރަށް ގަރުދިޔަ ޖަގަހައިން ވިދާޅުވި ކަމުގަ ވިޔަސް، މިތާކު ނުތިބޭނެ ބިރުގަންނާނެ މީހެއް. ޖަލަށް ނުދާ މީހެއް ޗެއާ މިތާކު ނުހުންނާނެ. ޗެއާވެސް ތިހުންނެވީ ޖަލަށް ވަޑައިގެންފަ. ޖަލަށް ވަޑައި ޗެއާވެސް ތިހުންނެވީ. އެހެންމަ އެ ބިރު އެމްޑީޕީއަށް ދައްކަން އެ ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. އަޅުގަނޑުމެންނަކީ ވަރަށް ގިނަ ކަންކަން މަގުމަތީ ކުރި ބައެއް. ނުގޮވާ އެއްޗެއް ނޯންނާނެ. ކީކޭތޯ؟ މި ސަރުކާރު އައިފަހުން ފުރަތަމަ އަޅުގަނޑުމެން ކީ ހުއްޓިއްޖެ. ހުރިހާ ބޭފުޅުން ވާހަކަ ދެއްކީ ހުއްޓިއްޖެ. ހުއްޓިއްޖެ ކިޔާ ކިޔާ ހުހެއްނުވި. މިހާރު ކިޔަންވަނީ ކަނޑާލާފިއޭ. އޭއްޗެއް ކަނޑާލާފި، މީއްޗެއް ކަނޑާލާފި، އާސަންދަ ކަނޑާލާފި، އެންސްޕާ ކަނޑާލާފި، ކާޑުވެސް ކަނޑާލާފި. އެހެންވީމަ ބޮލުރޮދި ދެން ކެނޑޭނީ. އަޅުގަނޑުމެންނަށް ހީވެގެން މި އުޅޭ އެއްޗަކީ، 75 މަޖިލިސް މެންބަރުން ލިބުމަކީ ރައްޔިތުންނަށް، ރައްޔިތުން ކަރުގަ ހިފާން ތިމަންނަމެންނަށް ލިބުނު ލައިސަންސެކޭ. އެހެނެއް ނުވާނެ. ދެންމެ އަޅުގަނޑަށް ހީވަނީ ތިމަރަފުށި ދާއިރާ ރައީސް ވިދާޅުވެއްޖެ ކަންނޭނގެ. ހަމަ އެ މަޖިލިސްގެ ބޮޑު މެޖޯރިޓީ އޮއްވާ ގައުމެއްގެ ވެރިކަން އެދިޔަ ބަދަލުވެގެން. އެހެންމަ ތިމަންނަމެންނަށް ލިބިފަ އޮތް ރައްޔިތު މަޖިލީހުގެ ބޮޑު މެޖޯރިޓީއަކީ ދިވެހި ރައްޔިތުން، އެ ރައްޔިތުންގެ މަޖިލީސްގެ މެންބަރުން އިންތިޚާބު ކުރަން ވޯޓު ދިން ދިވެހި ރައްޔިތުންގެ ކަރު ހިފަން ލިބިފަ އޮތް ލައިސަންސެއް ނޫން އެއްޔަކީ. އެކަން ކުރަން ނޫޅުއްވާށޭ އަޅުގަނޑު ދަންނަވާނީ. މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަނީ އެ މަންޒަރު. އަޅުގަނޑުމެން މި ހަރުގޭގަ، އަޅުގަނޑު މި އެމްޑީޕީ ގައުމީ މަޖިލިސް މެމްބަރުންނަށް ދަންނަވާލަން، މި ހަރުގެ، މި ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށްޓަކާ ތިބޭފުޅުން ބޭނުންވާ ކޮންމެ ކަމެއް ކުރަން މި ހަރުގެ އަބަދުވެސް އޮންނާނެ ތައްޔާރަށް. ތިބޭފުޅުން ވަޑައިގަންނަވާ. އަޅުގަނޑުމެން އެބަ މި ހަރުގޭގަ އެތައް މަސައްކަތެއް ކުރަން. މި ހަރުގޭގަ އަޅުގަނޑުމެން މަސައްކަތް އެބަ ކުރަން، އޮފީހުގަ މަސައްކަތް ކުރަން އެބަ. އިރާދަކުރެއްވިއްޔާ މި މަސައްކަތް އަޅުގަނޑުމެން ހުއްޓައެއް ނުލާނަން. މަގުމައްޗަށް ވެސް ނުގޮހޭ، މަގުމައްޗަށް ދާ ހިސާބަށް ދިޔާ މަގުމައްޗަށް އަޅުގަނޑުމެން ދާނަން. އަޅުގަނޑުމެން ވަރަށް ރީތިކޮށް މި ތިބެނީ ބަލަން ކަމެއް، އަދި މާ ބޮޑަށް އަޅުގަނޑުމެން ކަންކަމާ ނޫޅި. މިހާރު އަޅުގަނޑަށް އެބަ ފެނޭ އެމްއެމްޕީއާރްސީގެ ތަހުގީގު ގަރުދިޔަ ޖަހާ އަނެއް އޮފީހަކުން ފަށާގެން ތަހުގީގު އެބަ ކުރިއަށް ގެންދޭ. އެއްކޮޅުން ފްރަންޓް އޮފީހުން، އަނެއްކޮޅުން ގަރުދިޔަ ޖަހާ. އެއްކޮޅުން މި ހުންނަނީ ހަމަ ހިސާބަށް އެހާ މޮޅު ބޭފުޅެއް، ނާއިބު ތުއްތު ކަހަލަ ބޭފުޅެއް، އަނެއްކޮޅުން ވެސް މި ހުންނަނީ އެކޮނޮމިސްޓެއް. ދެ ބޭފުޅުން ހަމަ އަދަދުތައް ކިޔަމުން އެހެރަ ގެންދަނީ. އަޅުގަނޑުމެން މި ތިބެނީ މުންޑު އަރަމުން ދާވަރު ބަލަން. އެބަ އަރާ، ބޮލާ ފުރާ އުޅެން ކާރި ވަނީ، އެބަ އަރާ ހަމަ. ޖަލްސާ ބާއްވާ ކޮންމެ ރެއަކު މުންޑު އެބަ ބޮލާ ފުރާ އުޅޭ. އެ މަންޒަރު ބަލަން އަޅުގަނޑުމެން ނެތިން އެ ވާހަކަ ދައްކާކަށް. އަޅުގަނޑުމެންގެ ގަޔަކު ނުހިފޭނެ އެމްއެމްޕީއާރްސީގެ ފައިސާގެ މައްސަލައެއް. އަޅުގަނޑުމެން މި ދަންނަވަނީ އަޅުގަނޑުމެންނަށް މީގެ ކުރިން ނިމިދިޔަ ސަރުކާރުގަ، މި ދެންނެވީ އަޅުގަނޑުމެންގެ ސަރުކާރުގެ ކުރިން 2013 18 އަށް ނިމިދިޔަ ސަރުކާރުގަ އަޅުގަނޑުމެން ކިންދޯ ދެއްތޯ ރިކޯޑް އަދަދަކަށް ނާއިބް ރައީސް ބަދަލުކޮށްފިއޭ. ރިކޯޑް އަދަދަކަށް. މި ސަރުކާރުން އެ މަންޒަރު ފެންނާނެ އަޅުގަނޑުމެންނަށް. މިހާރު އޮތްތައް ފެންނަން ފެށީ އެމްޑީން ބަދަލު ކުރަން ފަށާފި. އެމްޑީންގެ ރިކޯޑް އަދަދެއް ހަދާނެ، ހަދަމުން އެ ދަނީ. ޖަގަހާގެ ގޮތުގަ މި ރާއްޖޭގެ މާލީ އިދާރާތައް ޕީއެންސީން ބޭނުން ކުރަން ފަށާފި. އެމްއެމްއޭ ބޭނުން ކުރަން ފަށާފި ޕީއެންސީ ޖަގަހައިގެ ގޮތުގަ. ބެންކް އޮފް މޯލްޑިވްސް ބޭނުން ކުރަން ފަށާފި ޕީޕީއެމްގެ ޖަގަހައިގެ ގޮތުގަ ނޫނީ ޕީއެންސީގެ ޖަގަހައިގެ ގޮތުގަ. މިދަނީ ރައްޔިތުންގެ ކަރު ހިފަމުން. އެއީ އަޅުގަނޑު މި ދަންނަވާ ރައްޔިތުންގެ ކަރު ހިފަމުން ދާ ވާހަކަ އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ. މީހުން ބުނާތީ އަޑުއިވޭ ހިޔަޅަކީ ވަރަށް ބުއްދިގަދަ އެއްޗެއް، ޖަނަވާރެއް. ބުއްދިގަދައެއް ނުވެވޭނެ ރައްޔިތުން ކުރިމައްޗަކު. ރައްޔިތުންގެ ބުއްދިވެސް ގަދަވާނީ. ރައްޔިތުން އެހެން ވެގެން ގާނޫނު އަސާސީގެ ހަތަރުވަނަ މާއްދާގެ ވާހަކަ ލިޔުނީ. ރައްޔިތުންނޭ ވެރިކަން ދެނީ ވެސް އެ ވެރިކަން އަނބުރާ ގެންނަނީ ރައްޔިތުންނޭ. އެހެންވީމަ ރައްޔިތުންނަށް ކަރު ހިފަން ހަމަ ވަޒީރުން ދެންމެ މާރި ވިދާޅުވި އެކަކު ކޮއްޕާލާފަ އަނެކަކު އަރާ، އަނެކަކު ކޮއްޕާލާފަ އަނެކަކު އަރާ. މުއިއްޒު ހަމަ ހުރިހާ މަސައްކަތީ ދޮގު. ދަންނަވަންތޯ މުއިއްޒު ހަމަ މަހާ ކުރީއްސުރެ އަންގާގެން ބެންކުން އެކަން ކުރީ. އެ ބެންކުން އަމިއްލައަށް ކުރި ކަމެއް ނޫން. ވިދާޅުވިންނުތޯ، ތިމަންނަ ވެރިކަމަށް މިއައީ ބަދަލު ހިފުން ނިންމާލާށޭ. ދެން ބަދަލު ހިފުމެއް ނޯންނާނެ. ކުރީ ސަރުކާރު މީހުން ފަހަތް ތިމެން ނުދުވާނަމަ. ކޮން ކަމެއްތޯ އެ ކުރަނީ؟ އަދުރޭގެ ދަރި އުޅެނީ ޕީޖީއަކަށް ލާން. ޕީޖީއަކަށް އަދުރޭގެ ދަނބިދަރި ދަނީ. އެ ދަނީ އަދުރޭގެ ދަނބިދަރި ޕީޖީއަކަށް. އެކަމަކު ބުނާނެ ތިމަންނަ ސިޔާސީ މީހުން ފަހަތް ނުދުވާނެ. މި ފަށަނީ އެކަން. ތިބޭފުޅުން އަޅުގަނޑު މިރޭ މި ވާހަކަ ދެއްކީތީ ވިސްނާ ތިއްބަވާތި. މި ފަށަނީ އެކަން. ސިޔާސީ މީހުން ފަހާ ދުވަން މި ފަށަނީ. ސިޔާސީ މީހުން ފަހާ ދުވަން މި ފަށަނީ. އެކަން ދަންނަވަންތޯ؟ ނުހިފޭނެ އެމްޑީޕީ މީހެއްގެ ގަޔަކަށް. ނުތިބޭނެ އެމްޑީޕީ ސަރުކާރުގައި އެކަން ކޮށްފަ ތިބޭ. ނުތިބޭނެ. އަޅުގަނޑު މި ދަންނަވަނީ ނުތިބޭނެ. އެކަމަކު މިހާރުވެސް މަޝްހޫރު ވެލާ ތަހުގީގެއް ނުކޮށް، ބަޔާނެއް ނުނަގާ، ސުވާލެއް ނުކޮށް، އެމްޑީޕީ ސަރުކާރުގެ ސްޓޭޓް މިނިސްޓަރަކު ފްލެޓެއް ގަނެފިއޭ ކިޔާފަ، ދައުވާ ކުރަން ޕީޖީއަށް ފޮނުވާފަ. ކީއްވެތޯ މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ މަގާމުގަ ހުރި މީހާ ގަތް ފްލެޓު މައްސަލަ ޕީޖީއަށް ދައުވާ ކުރަން ނުފޮނުވާގެން އުޅެނީ؟ މިނިސްޓަރުކަމެއް ހުރި ބޮޑު ސިންގާ އިމާރާތެއް ހުރީމަ ކީއްވެތޯ އެ މައްސަލަ ނުފޮނުވަނީ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ހުރިހާ ތަނެއް ވެސް ފެންނާނެ. މި ހުރިހާ ތަނެއް ފެނިފަ މި ސަރުކާރު ވެސް ނިމޭނީ. އަޅުގަނޑުމެން ނެތިން އެއްވެސް ސަރުކާރެއް މަގުމަތިން ވައްޓާލާކަށް. އަޅުގަނޑުމެން ތިބޭނީ ގާނޫނީ އިމުގެ ތެރޭގަ. އެކަމަކު ރައްޔިތުން ގެންނަ ސަރުކާރު މަގުން ވައްޓާލީމަ ސަރުކާރު ޖަވާބުދާރީ ކުރުމަކީ ރައްޔިތުން ކުރަން ޖެހޭނެ ކަމެއް. ރައްޔިތުން ކުރާ ކަންކަން ކުރަން އިސްވެ ނުކުންނަން އޮތީ އެމްޑީޕީ. އެހެން ބައެއް ނެތް ނުކުންނާކަށް. އެހެންވީމަ އެމްޑީޕީން ޖެހޭނެ ރައްޔިތުން ބޭނުންވާ މަސައްކަތް ކުރަން ނުކުންނަން. ޗެއާ މިރޭ މިކަން ކުރީތީ ޗެއާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ފަހު ފުރުސަތެއް އަރުވާން. އާދެ. އަޅުގަނޑު ދެން ފުރުސަތު އަރުވާނަން ކެންދޫ ދާއިރާގެ ރައްޔިތުން މަޖިލިސްގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު. ޝުކުރިއްޔާ ޗެއާ. ޝާތިރު ނިންމާލި ހިސާބު އަޅުގަނޑު ފައްޓަން މި ޖެހެނީ. އާދެ، އަޅުގަނޑުމެން އެބަ ގަބޫލު ކުރަން ޖެހޭ، ދިވެހި ރައްޔިތުންނަށް ހެދުނު ގޯހުގަ ދިވެހި ރައްޔިތުން މިއަދު ތިބީ މާޔޫސްވެ ލަދުގެންފަ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވަން އޮތީ ރައްޔިތުންނޭ ލަދުގަނެ، މާޔޫސްވެ، ގޮތް ހުސްވެ، ގޮތް ދޫކޮށްލާފަ، ފަހަށް ޖެހިގެނެއް ދަރިންގެ މުސްތަޤްބަލެއް ސަލާމަތެއް ނުކުރެވޭނެޔޭ. އެމްޑީޕީން އަޅުގަނޑުމެން އައީ ބުނަމުން ތިޔަ އެ ހައްދަވަނީ ދޮގޭ، ދޮގު ދޮލަނގުގެ ވާހަކަ އަޅުގަނޑުމެން އައީ ދައްކަމުން، އަޅުގަނޑުމެން އައީ މިސްރާބު ހުރީ ގޯސްކޮށޭ ބުނަމުން. އެހެން ނަމަވެސް ރައްޔިތުން އަޅުމެން ދެއްކި ވާހަކަ ރަނގަޅަށް އަޑު ނާހާ، ނުވަތަ އަޅުގަނޑުމެންނަށް ރައްޔިތުންނަށް ރަނގަޅަށް އަޑު އިވޭ ވަރަށް، ރައްޔިތުންނަށް ފަހުމްވާ ވަރަށް އެ ވާހަކަ ނުދެއްކުނީ. އެކަމަށްޓަކާ އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން އަރިހުން މާފަށް އެދެން. އެހެން ނަމަވެސް މިއަދުގެ މިއޮތް ހާލަތުން އަރާގަތުމަށްޓަކާ ދިވެހި ރައްޔިތުން، ދިވެހި މަސައްކަތްތެރިން، ދިވެހި ކުދި ވިޔަފާރިވެރިން ދެން ލަދުން ތިބެގެނެއް މިކަމެއް ނުވާނެ. އެމްޑީޕީ މިއަންނަނީ ރައްޔިތުން މަޖިލީސް ފެށުނީއްސުރެ ސަރުކާރުގެ އިޤްތިޞާދީ ސިޔާސަތު ހުރީ ގޯސްކޮށޭ، ސަރުކާރުގެ އިޤްތިޞާދީ ސިޔާސަތު އެނބުރެނީ ނުވަތަށޭ، ގޯސްކޮށޭ ބުނަމުން. އަޅުގަނޑުމެންނަށް މިވާހަކަ ގައުމީ މަޖިލީހުގަ ދެއްކިދާނެ، އަޅުގަނޑުމެންނަށް މިވާހަކަ ޕެނަލް ޑިސްކަޝަންތަކުގަ ދެއްކިދާނެ، އަޅުގަނޑުމެންނަށް މިވާހަކަ ރައްޔިތުންގެ މަޖިލީހުގަ ދެއްކިދާނެ. އެހެން ނަމަވެސް އިއްޒަތްތެރި ޗެއާ، މި ސަރުކާރަކީ ބޯހަރު ސަރުކާރެއް. އަޑެއް ނާހާ. އަޑެއް ނާހާ. އަޅުގަނޑުމެން މި ދައްކާ، މިތަންތާގަ މި ދައްކާ ވާހަކަ އަޑެއް ނާހާ. އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖީ ބަދަލު ކުރަން ޖެހޭ އެބަ. ތަކުރާރުކޮށް އަޅުގަނޑުމެންގެ ކުރީގެ ފިނޭންސް މިނިސްޓަރު އިޤްތިޞާދީ ސިޔާސަތު ގޯސްކޮށް ކަން ހުރީ ބުނަމުން އަންނަނީ. މިއަދުވެސް ހެނދުނު އެ ވާހަކަ ދެއްކެވި. އެހެން ނަމަވެސް، މެންދުރު ފަހު ހެއްދެވީ ގޯސް، އަސުރަށް ދިޔައިރު ހެދުނު ގޯސް އަނބުރާލާފި. އަނެއްކާ މާދަމާ ހައްދަވާނެ އިތުރު ގޯހެއް. އަޅުގަނޑުމެންނަށް ހަމައެކަނި މިވާހަކަ މިގޮތަށް ދައްކާގެން އަދި ފަރު ޖައްސާލެވޭނެ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. ރައްޔިތުން މަޖިލީހުގަ މިދިޔަ ދައުރު އެ ނިންމާލީ އިޤްތިޞާދީ ހަމަމަގަށް އެޅުވުމަށްޓަކާ ހަމަ ހަގީގަތުގަވެސް ވިޔާދާ އެއްވެސް ގާނޫނެއް ފާހެއް ނުކުރޭ. މިއަދު އެބަ ބުނެފަ ސިޔާސަތުތައް ރަނގަޅު ކުރަން ވިސްނަން ވެއްޖެ. ޑޮލަރު ހިފެހެއްޓޭނެ ގޮތަށް ވިސްނަން ވެއްޖެ. އަޅުގަނޑުމެން މީގެ 3 މަސް ކުރިން މިއަންނަނީ ބުނަމުން ތި ހައްދަވަނީ ގޯހެކޭ. ތިހެން ނުހައްދަވާރޭ، ރަނގަޅު ކުރައްވާރޭ. މަޖިލީހުގަ ކުރެއްވި ކަމަކީ އެޓާނީ ޖެނެރަލް ބާ ކައުންސިލުން ވަކިކުރަން ގާނޫނެއް ފާސްކުރި. ކައުންސިލްތަކުގެ މުސާރަ ކުޑަ، ކައުންސިލްތަކުގެ އަދަދު ކުޑަކުރަން ގާނޫނެއް ފާސްކުރި، ބިނާވެއްޓާ ބެހޭ ގާނޫނެއް ފާސްކުރި، ދެންވެސް ކޮންމެސް ކައުންސިލަރަކާ ގުޅުން ހުރި ގާނޫނެއް ފާސްކުރި. އެއްގޮތަކަށް ވެސް ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ހަމައަކަށް އަޅުވާކަށް މި ސަރުކާރަކަށް އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ޗެއާ ނޭނގެ. އަޅުގަނޑުމެން މިނޫން ގޮތަކަށް ނުކުމެ މި ސަރުކާރު ހަމަ މަގަކަށް އަޅުވަން އެބަ ވިސްނަން ޖެހޭ. އަޅުގަނޑުމެންގެ ގައުމީ މަޖިލީހުގަ ރަނގަޅަށް މިކަމާ މަޝްވަރާކޮށް، ދިވެހި ރައްޔިތުން ބޭނުންވާ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ސިޔާސަތު ބަދަލުކޮށް، މި ސަރުކާރު ހަމައަކަށް އަޅުވަން ޖެހޭ. އެހެން ނޫނިއްޔާ، އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެންގެ ދަރިންގެ މުސްތަގުބަލު ވަރަށް ނުބައި އަނދަވަޅަކަށް ވެއްޓިދާނެ. ރައްޔިތުންނަކަށް ސާފެއް ނުވޭ ޗެއާ، ވާން މިއުޅެނީ ގޮތެއް ސާފެއް ނުވޭ. މަގުމަތިން ފެންނަ ކޮންމެ ރައްޓެއްސަކު މިބުނަނީ ކިހިނެއްހޭ ވާން މިއުޅެނީ؟ ކިހިނެއްހޭ މި ވަނީ؟ އަޅުގަނޑުމެން މިދަނީ ބުނަމުން އިޤްތިޞާދު އަނދަވަޅަކަށް ވެއްޓެނިއްޔޭ. އެމްޑީޕީ ސަރުކާރުން ކޮވިޑު ތެރޭގަ މިހާ ރަނގަޅަށް މިކަން މެނޭޖް ކުރީމާ، ރައްޔިތުންނަކަށް ނޭނގޭ އަދިވެސް ވިސްނާލާކަށް ގޯހަކަށް ވެއްޓިދާނެ ކަމަކަށް. އެހެން ނަމަވެސް އަޅުގަނޑު މިއަދު ބުނެލަން އޮތީ ރައްޔިތުންނޭ ވަރަށް ގޯސްކޮށޭ މިސްރާބު ހުރީ، އަޅުގަނޑުމެން ދެއްކި ވާހަކަ އަޑެއް ނޭހީމެއްނޫންހޭ. އަޅުގަނޑުމެންނާއެކީ ތެދުވާރޭ، މި ސަރުކާރު ހަމައަކަށް އަޅުވަން އަޅުގަނޑުމެންނާއެކު ތެދުވާރޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. އާދެ، ވެފަ އޮތްގޮތް ވަރަށް ބޮޑަށް ވެސް ސާފު އަޅުގަނޑުމެންނަށް އިނގޭތޯ. ވެފަ މި އޮތްގޮތަކީ އިބޫ ނޫން ގޮތެއް އިނގޭތޯ. އިބޫ ނޫން ގޮތެއް މިއަދު މި ރާއްޖޭން ފެނިގެން މިދަނީ. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ޕީޖީ ޑެޕިއުޓީ ލީޑަރު ޑީޑީ މަރަދޫ ދާއިރާ ރައްޔިތުންގެ މަޖިލިސްގެ މެމްބަރު. ޝުކުރިއްޔާ ޗެއާ. މިފަދަ ހައްސާސީ ވަގުތެއްގަ މިފަދަ ބައްދަލުވުމެއް އިންތިޒާމް ކޮށްދެއްވި ކަމަށްޓަކައި ޗެއާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި މި ބައްދަލުވުމަށް ވަޑައިގެން ދެއްވީތީ ހުރިހާ ގައުމީ މަޖިލީހުގެ މެމްބަރުންނަށް އައްސަރިބަހާ ސާބަސް ދަންނަވަން. މި ވަގުތަކީ ގައުމީ މަޖިލިސް މިގޮތުގަ އެކަތިގަނޑެއްގަ އޮވެގެން ދިވެހިރާއްޖެ ސަލާމަތްކުރުމަށް ނިކުންނަންވީ ވަގުތު. އާދެ، މިއަދު ހެނދުނު އަޅުގަނޑުމެން ހޭލާގެން އައިއިރު މި އަޑުއިވިގެން ދިޔައީ ދިވެހިރާއްޖޭގެ ދަރިވަރުންނަށް، ބޭރު ގައުމުތަކުގަ ކިޔަވާ ދަރިވަރުންނަށް އަދި ރާއްޖޭން ބޭރުގަ ތިބި ދިވެހި ރައްޔިތުންނަށް ވަރަށް ބޮޑު މާޔޫސްކަމެއް ގެނުވާނެ، ވަރަށް ނުރައްކާތެރި މި ޑިސިޝަނެއް މި ސަރުކާރުން ބޭންކުން، މި ސަރުކާރުން އަންގައިގެން ދިވެހި ބޭންކުން މި އިއުލާންކޮށްގެން މިއަދު ހެނދުނު އަޅުގަނޑުމެން މި ތެދުވެގެން މި އައިއިރު މިއޮތީ. ހަގީގަތުގަ މިކަމަކީ މި ސަރުކާރުން އަންގައިގެން ބޭންކުން ކުރި ކަމަށް އަޅުގަނޑުމެންނަށް ޔަގީންވާ އެންމެ ބޮޑު ސަބަބަކީ، ސަރުކާރުގެ ދިފާއުގަ ނުކުތީ އެއްކަލަ ދޮނގުދުލަގާގެ މަސްއޫލުވެރިޔާ ރޯހިތު. އެހެންވީމާ، މިކަމުގަ އަޅުގަނޑުމެންނަށް އެއްވެސް ޝައްކެއް ނެތް، މީ ސަރުކާރުން އަންގައިގެން ބޭންކުން ކުރި ކަމެއްކަން. ރޯހިތު ނުކުމެ މި ވިދާޅުވަނީ، މީ ވަރަށް ގިނަ ޓުވީޓްތަކެއް، ވަރަށް ގިނަ ތްރެޑްތަކެއްގެ މައްޗަށް އެކުލެވޭ، 20-30 ތްރެޑެއްގެ މައްޗަށް އެކުލެވޭ މި ޓުވީޓެއް މި ކުރަނީ. މީގަ ބުނެފަ މި އޮންނަނީ، ޚުލާސާ ކޮށްލާ ނަމަ ބުނަނީ، ނެތް އެއްޗެއް ނުދެވޭނެ ކިތަންމެ ވަރެއް ވިޔަސް. ބޭންކުގަ ނެތް އެއްޗެއް ނުދެވޭނެ. އެކަމަކު އޭގެ 3-4 ގަޑިއިރު ފަހުން ރައްޔިތުން ކެކި އަރާގަތީމަ، މި ސަރުކާރުން އެ ހުރި އެއްޗެއް ކަމަށް ވެއްޖެ. އެބޭފުޅުން ނުދަންނަވަމޯ މިހެން ހަދާށެކޭ، ބޭންކުން ގޯސްކޮށް ހެދީއޭ. އެކަމަކު ރޯހިތު އަޅުގަނޑަށް ދީފައި މެސެޖަކީ ރާއްޖޭގަ ނެތޭ މިއެއް. ކިހިނެއްހޭ ދޭނީ ކިތަންމެ ރުޅިއަޔަކަސް. މި އިޤްތިޞާދު ހައްލުކުރެވޭނީ މިކަން މިހެން ހަދާގެންނޭ. ހަމަ އޭގެ 3 ގަޑިއިރު ފަހުން އުނބަށް އެ ޖެހީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ސަރުކާރުން ދައްކާ ވާހަކަ އެއްގޮތަކަށް ވެސް ގަބޫލުކުރާކަށެއް ހެޔޮނުވާނެ. ގްރީން ސިގްނަލްއޭ ބުނެފިއްޔާ، އޭގެ މާނަޔަކީ ރައްޔިތުންނަށް އެއީ ރެޑް ސިގްނަލްއެއްގެ ވާހަކަ އެ ދެނީ. ރެޑް ސިގްނަލްއެއް. އެހެންވީމަ ގްރީން ސިގްނަލްއޭ ތިމަންނަމެން ރަނގަޅުކުރާނަމޭ މިކަހަލަ ވާހަކަ ވިދާޅުވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑު ރައްޔިތުން ސަމާލުވާންވީ. މިއީ ރެޑް ސިގްނަލްއެއް، ރައްޔިތުންނަށް ބިކަކޮށްލާ، ރައްޔިތުންނަށް ދުއްތުރާ ކުރާނެ ކޮންމެސް ކަމެއް ކުރުމުގެ ސިގްނަލެއްގެ ވާހަކަ އެ ދައްކަނީ. މި ސަރުކާރު މި ފަހުން އައިސް އެންމެ ބޮޑު މަޝްރޫއަކަށް ހިނގި އެއް މަޝްރޫއަކީ، އެއް ޕްރޮޖެކްޓަކީ އިޒްރޭލުގެ ޕާސްޕޯޓް ބޭން ކުރުމުގެ ޕްރޮޖެކްޓް. މިއަދާ ހަމަޔަށް އޭތި ދިޔަ ހިސާބެއް ނޭނގެ. ސަރުކާރުން ވަރަށް ގިނަ ވައުދުތަކެއް ވެގެން އައިއްސަ މަސްވެރިންނަށްވީ އެންމެ ބޮޑު ވައުދަކީ 20 ރުފިޔާއަށްވުރެ މި ދައުރުގަ، މި ދެންނެވީ މި 5 އަހަރު ތެރޭގަ 20 ރުފިޔާއަށްވުރެ އަގު ދަށެއް ނުކުރާނަމޭ މަސްވެރިންގެ މަސް ކިލޯއަކަށް ޖެހޭ އަގު. އެހެންނަމަވެސް އަޅުގަނޑަށް ފެނިގެން މިދިޔައީ 5 މަސް ނުވަނީސް މަސްވެރިން ބިކަކޮށް، މަސްވެރިން މުޒާހަރާއަށް ނުކުންނަން ޖެހޭ ހިސާބަށް މަސްވެރިން ބިކަކޮށް، މަސްވެރިންނަށް އެމްޑީޕީ ސަރުކާރުން އޭރު ދީފައި އުންމީދު ބޮލާލާ ޖަހާލާ މަސްވެރިން ނިކަމެތިކުރިތަން، 40% މަހުގެ އަގުން ދަށްކުރިތަން. މި ސަރުކާރުން، މި އަޅުގަނޑުމެންގެ އެމްޑީޕީ ސަރުކާރުން ދިވެހި ރައްޔިތުން ބޭނުންވާ ގޮތަށް ލާމަރުކަޒީ އުސޫލުން ދިވެހިރާއްޖެ މި ހިނގުމަށްޓަކާ އެ ފޮނި އުންމީދާއެކު، ވަރަށް ގިނަ ބައެއްގެ ބައިވެރިވުންތަކާއެކު އެ ފެށި ލާމަރުކަޒީ ނިޒާމުގެ މަސައްކަތްވެސް ފުނޑާލަން މި މަސައްކަތް ކުރަނީ. އެބޭފުޅުންނަކަށް ކެތެއް ނުވޭ ކައުންސިލަރުން ބިޑު ހުށަހަޅާގެން ރަށުގެ މި ރައްޔިތުންނަށް ނޫނީ ރަށުގެ މި ހުންނަ ކުންފުނިތަކަށް މި ބިޑުކޮށްގެން އެ ރަށުގެ ކަންކަން ކުރާކަށެއް. މި ބޭފުޅުން ބޭނުންވަނީ ހަމަ ޖުލައި 26ގަ މިނިވަން ދުވަހު ރަށުގަ ފާހަގަކުރާ، ރަށްރަށުގަ ފާހަގަކުރާ، މި މިނިވަން ދުވަސް ފާހަގަކުރަން ފޮނުވާ ދިދަވެސް މި ބޭފުޅުންގެ ކުންފުނިތަކުން ރަށްރަށަށް ފޮނުވަން. އެމަގަށް މަސައްކަތް ކުރުމަށްޓަކާ މިހާރު މި ބޭފުޅުން މިވަނީ މި ލާމަރުކަޒީ ނިޒާމް ފުނޑާލުމަށް ވަރަށް ބޮޑު މަސައްކަތެއް ކުރަން ފަށާފަ. މި ލާމަރުކަޒީ ނިޒާމުގަ ކައުންސިލަށް ލިބިދޭ ބާރުގެ ދަށުން އެބޭފުޅުން ރަށްރަށަށް ބޭނުންވާ ތަކެތި ހޯދަން ރަށު ފެންވަރުގަ އިއުލާން ކޮށްގެން، ރަށު ތެރެއިން ކުންފުނިތަކުން ނޫނީ ރަށު ތެރޭގެ މީހުންނަށް މަސައްކަތް ދީގެން، ރަށުގެ ތެރޭގަ އެ ފައިސާ ދައުރުކުރަން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރޭ. އެހެންނަމަވެސް މި ބޭފުޅުން މިހާރު މިގެންނަ އިސްލާހުތަކާއެކު އެ ސެންޓްރަލައިޒް ވުމުން ރަށު ތެރޭގަ މި ހިންގޭ މި އިޤްތިޞާދީ ހަރަކާތްތައް ހުއްޓި އެއްކަލަ ދިދަ ގަންނަން އަނެއްކާ އެބުނާ ސަދަން ރީޖަނަލް އޮފީސް ނޫނީ އަތޮޅު އޮފީހުން ވަކި ބަޔަކަށް ބިޑު ދީގެން ހަމައެކަނި ދިދަ ރަށަށް ދާ ގޮތަށް އެ މަސައްކަތް ބަދަލުކުރަން އެ މަސައްކަތް ކުރަމުންދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން މި މަޑުން ތިބެގެން މިކަމެއް ނުވާނެ. އެންމެން ހަމަ އެކައްޗެއް ކިޔައިގެން ނިކުންނަންވީ އަޅުގަނޑުމެން މި ގާއިމްކޮށްފައިވާ މުހިއްމު ނިޒާމްގެ ދިފާއުގަ. އެމްޑީޕީން މިކުރަމުންދާ މަސައްކަތަކީ ވަރަށް މުހިއްމު މަސައްކަތެއް. މިކަމުގަ މި ލީޑާޝިޕާ އަދި އެމްޑީޕީގެ މެމްބަރުން ތިކުރައްވާ ބުރަ މަސައްކަތަށް ވަރަށް ބޮޑަށް މަރުހަބާ، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެއްވި ފުރުސަތަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން އަލިފުށި ދާއިރާގެ ރައީސް މުޙައްމަދު ރަޝީދު ޙުސައިން ބިގޭ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ ޗެއާ. އެމްޑީޕީއަކީ އަބަދުވެސް ރައްޔިތުންގެ ހައްގުތަކުގަ ރައްޔިތުންނަށް އެންމެ ބޭނުންވާ ވަގުތު އެ ހައްގުތައް ކަށަވަރުކޮށްދިނުމަށް ނިކުންނަ ޕާޓީ. މި ވަގުތަކީ އެ ވަގުތު. މި ވަގުތު ރައްޔިތުންގެ ހައްގުތައް ކަށަވަރުކޮށްދިނުމަށް މި ބައްދަލުވުން އިންތިޒާމްކޮށްދެއްވި ކަމަށްޓަކާ ޗެއާޕާސަންއަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން މި ސަރުކާރުގެ ނުކުޅެދުންތެރިކަން ހުރި ވާހަކަ، ވައުދުވެގެން އައި ވައުދުތައް ނުފުއްދުނު ވާހަކަ، އެކި ބައްދަލުވުންތަކުގަ އެކި ވަރަށް ދައްކައިފީމު. އެ ވާހަކަތައް ލިސްޓު ކޮށްލައްވައިފި ނަމަ، މިހާރު އަޅުގަނޑުމެންނަށް ކަށަވަރުވެ އެނގިދޭ، ރައްޔިތުން މި ސަރުކާރަށް ރައީސް މުއިއްޒަށް ވޯޓު ދިން ސަބަބު، އެއްވެސް ވަރަކަށް ތަސްދީގު ނޫނީ ތަންފީޒު ނުކުރައްވާކަން. މިހާރު އަޅުގަނޑުމެންނަށް މިއިން އެނގޭ ކަމަކީ، މި ރައީސަކީ، މި ރައީސްކަން ކުރުމަށް އަސާސީ ސިފަތައް ލިބިފަހުރި ފަރާތެއް ނޫންކަން. އަޅުގަނޑުމެން ރައްޔިތުންނަށްޓަކާ ކޮށްދީފަ ހުރި ކިތަންމެ ކަމެއް ނިގުޅާގެންފި. އަދި ރައްޔިތުންނަށް ވައުދުވެގެން ކޮށްދޭން ބުނި ކިތަންމެ ކަންތައްތަކެއް ނުކުރެވި، ނުކޮށްދީ، އަނިޔާކުރަމުން، ކުދި އަނިޔާކުރަމުން ރައްޔިތުންނަށް މިހާރު މި ސަރުކާރުން އެދަނީ. އަޅުގަނޑު ހަމަ ދެތިން ކަމެއް ފާހަގަކޮށްލާނަން. އެގޮތުން އެންމެ ބޮޑަށް ބޭނުންވި އަސާސީ އެއް ކަންތައް ބޯހިޔާވަހިކަން، ފްލެޓުތަކަށް، ގޯތިތަކަށް މި ސަރުކާރުން ހަދަމުން އެދާ ގޮތް. އަޅުގަނޑުމެން މިފަދަ ކަމެއް، މިފަދަ ހާލަތެއް މެދުވެރިވެދާނެ ކަމަށް އެމްޑީޕީގެ ސަރުކާރުން ރަޖިސްޓްރީއެއް ގޮތަށް، ފަތެއްގެ ގޮތަށް ފްލެޓުތަކާ ގޯތިތަކުގެ ރަޖިސްޓްރީ އެފަރާތްތަކަށް ހަވާލުކުރީ. އަޅުގަނޑު ގަބޫލުކުރަނީ، ރަޖިސްޓްރީއެއް ހަވާލުކުރުމަށްފަހު އެ ނިގުޅާގަނެވޭނެ އެއްވެސް ފަރާތެއް ނުވާނެ ކަމަށް. ކޯޓަކަށްވެސް ހައްގެއް ނިގުޅައެއް ނުގަނެވޭނެ. އެއްވެސް ސަރުކާރަކަށް، ސަރުކާރުގެ އެއްވެސް ވުޒާރާއަކަށްވެސް، މުއައްސަސާއަކަށްވެސް ނިގުޅައެއް ނުގަނެވޭނެ. އަޅުގަނޑު ހަމަ މިހާރުން މިހާރަށް ގޮވާލަން، ފްލެޓްތައް ލިބި، ގޯތިތައް ލިބުނު ފަރާތްތައް އެބޭފުޅުންގެ ހައްގުތައް އެބޭފުޅުންނާ ހަވާލުކުރުމަށް. ހަމަ އެއާއެކު މަސްވެރިންނަށް މި ދިމާވެގެން އުޅޭ މައްސަލަ، މި ސަރުކާރަށް ރައީސް މުއިއްޒަށް ވޯޓު ދިން ސަބަބުތަކުގެ ތެރޭގަ ގިނަ ހައްގުތަކެއް ކަށަވަރުކޮށްދޭނެ ކަމުގެ ދޮގު ވާހަކަތަކެއް ދެއްކި ކަމަށް އަޅުގަނޑުމެން އެންމެން ގަބޫލުކުރަން. މިތާނގަ މި ވާހަކަ ދެއްކި ހުރިހާ ބޭފުޅުން ކުރިން އަޅުގަނޑު އެ ދެންނެވި ގޮތަށް ލިސްޓު ކޮށްލާފިނަމަ އަޅުގަނޑުމެންނަށް ފެންނާނެ އެ ކަންތައްތައް. އެއްވެސް ވަރަކަށް ކުފޫ ހަމައެއް ނުވޭ ވެރިކަމަކަށް މިހާރަކު. އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވަން ބޭނުން، މިހާރު މި ވެރިކަމުގަ އެންމެ ދުވަހެއް އިތުރަށް ފުރުސަތު ދިން ކަމަށް ވީ ނަމަވެސް، އަޅުގަނޑުމެންނަށް މި ރާއްޖެ އަނބުރާ ހޯދޭނެ ކަމުގެ އެއްވެސް އުއްމީދެއް ނެތް ހިސާބަށް މި ރާއްޖޭގެ ކަންކަން މި ވެރިކަމުގަ ގެންގޮސްފި ވާހަކަ. އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަ ދޭ، އެންމެ ބޮޑަށް ރައްޔިތުން ބޭނުންވެގެން ވޯޓު ދިން އެއް ކަންތައްތަކަކީ، ރަށްރަށުގެ އަސާސީ ހިދުމަތްތައް، ރަށްރަށުގަ ކުރެވުންދިޔަ އުމުރާނީ ތަރައްގީ. އަޅުގަނޑުމެންގެ ވެރިކަމުގަ ނިދިފިޔަ ޖެހިފައިނަސް ހޭލެވޭނެ ރަށެއްގެ ކައިރިން އަޅުގަނޑުމެން ހާއަލިފުން އައްޑުއާ ހަމަޔަށް ދަތުރުކޮށްލާއިރު އެކްސްކަވޭޓަރުތައް ނަށަ ނަށާ އޮންނާނެ. މިހާރު ބައްލަވާ، އެއްވެސް ކަމެއް ރަށްރަށުގަ ނުހިނގާ، ރައްޔިތުންގެ ފައިސާއިން ހަރަދުކޮށްގެން ބޮޑު ހޭދައެއްކޮށްފަ ހުރި މަސައްކަތްތައް ވީރާނާވާން ދޫކޮށްލާފަ ހެރީ، ރައްޔިތުންނަށް އަނިޔާއެއް ކުރަނީ. ބައްލަވާ، މިރާއްޖޭގެ މެދުފަންތީގެ ވިޔަފާރިވެރިން އެބޭފުޅުންނަށް ކޮށްފަ ހުރި މަސައްކަތަކަށް ފައިސާއެއް ނުދެވޭ، އިތުރު އާ މަސައްކަތެއް ނުދެވޭ. މީގެ އަސަރު މުޅި ރާއްޖޭގެ އިޤްތިޞާދުގެ ހުރިހާ ހިސާބަކަށް ވަނީ ގުޅިފަ. ވިޔަފާރިވެރިން ކުއްޔަށް ހިފާފަ ހުރި ތަންތަނަކީ ލޯނު ނަގާގެން ހަދާފަ ހުރި އިމާރާތްތަކަށް ކަމަށް ވާތީ، އެ އިމާރާތްތަކުގެ ވެރިފަރާތްތަކަށް ކުއްޔަށް ހިފައިގެން އުޅޭ ފަރާތްތަކުން ކުއްޔެއް ނުދެވޭ. އެވީ މުޅި ރާއްޖެ މިދަނީ އަނދަވަޅަކަށް ވެއްޓެމުން. މިއަދު އަޅުގަނޑުމެންނަށް ކުރީގެ އަޅުގަނޑުމެންގެ ފިނޭންސް މިނިސްޓަރު ވަރަށް ރަނގަޅަށް ތަފްސީލްކޮށް ވިދާޅުވެދެއްވި، މިބޭފުޅުންނަކަށް މިކަން ކުރުމުގެ ގާބިލްކަމެއް ވެސް ނެތް ވާހަކަ. ނުވެސް އެނގޭނެ ވާހަކަ. އެހެން އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ، އަޅުގަނޑުމެންނަށް މި ރައީސަށް އެންމެ ދުވަހެއް އިތުރަށް ދިން ކަމަށް ވިޔަސް، އަޅުގަނޑުމެން ދެން އަނބުރާ މި ރާއްޖެ ހޯދޭނެ ގޮތެއް، އަޅުގަނޑުމެންގެ ބަނޑުފުރާނަ މުއްތި ކުރެވޭނެ ގޮތެއް އަޅުގަނޑުމެންނަކަށް ދެން ނެތޭ. އެހެން އަޅުގަނޑު ގޮވާލަން، މިހާރުން މިހާރަށް މި ސަރުކާރަށް ނުކުޅެދިފަ ތިބި ވަޒީރުންނާ އަދި ހާއްސަކޮށް މި ސަރުކާރުގެ މޭސްތިރި ކަމުގަ ހުރި، ވަލިއްޔުލް އަމްރު ކަމުގަ ހުރި މުއިއްޒު އިސްތިއުފާ ދެއްވުމަށް. މުއިއްޒު! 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 އަޅުގަނޑު މަޑުއްވަރީ ދާއިރާގެ ރައީސް ފާހަގަ ކުރެއްވި ގޮތަށް އިސްތިއުފާއަށް އަޑު އިއްވުމަށްޓަކާ. ކުރުމަށްޓަކާ، ނާގާބިލް ރައީސެއް ވެރިކަމުގަ އެންމެ ދުވަހަކުވެސް ނުބެހެއްޓުމަށްޓަކާ، އިސްތިއުފާގެ އަޑު އިވުމަށް ދިއުމަށް މަގުމައްޗަށް ނިކުމެ ގޮވާލުމަށް އަޅުގަނޑު މިހިރީ ނިކުމެ ތިބޭފުޅުންނާއެކު އެ އަޑު އިވުމަށްޓަކާ ތައްޔާރަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާރު ވާހަކަ ދައްކަން އެދިލައްވާފަ ތިބި ހުރިހާ ބޭފުޅުންނަށް ފުރުސަތު ދީ މި ނިމުނީ. އާދެ، އަޅުގަނޑުމެން ހަނދާން ކުރަންޖެހޭ، ގަބޫލު ކުރަންޖެހޭ ބައެއް ކަންކަން އެބަހުރި. މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒު ނިކުންނަވާ އެ ހެއްދެވި ދޮގުތައް، އެ އޮޅުވާލެއްވި އޮޅުވާލުންތައް ދިވެހި ރައްޔިތުން ގަބޫލު ކުރި. އެކަމް އަޅުގަނޑުމެން އެބަ އަހާލަން ޖެހޭ ދިވެހި ރައްޔިތުން އެ ދޮގުތައް ގަބޫލު ކުރީ ކީއްވެތޯ؟ އިނގޭތޯ؟ އެ ގަބޫލު ކުރަން ޖެހުނީ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި އަޅުގަނޑުމެންގެ ވަރުގަދަ ބަޔަކު އެ ދޮގުތައް އެގޮތަށް ދިވެހި ރައްޔިތުންނަށް ގަބޫލު ކޮށްދިނީތީވެ. މިއަދު އަޅުގަނޑުމެންގެ މި ގައުމު މިއޮތް ހާލަތުގެ ހާލަތަށް ވެއްޓުމުގެ އެންމެ ފުރިހަމަ އެއް ޒިންމާއެއް ނަންގަވަން ޖެހޭ ބޭފުޅުންނަކީ އެއީ. އަމިއްލަ ބޭނުންތަކަކަށް އަމިއްލަ އެދުމަށް އިބޫ ނޫން ގޮތެއް ދިވެހި ރައްޔިތުންނަށް ހޯދާދެއްވި. އާދެ، މިއަދު އެކަމުގެ ހިތާމާގެ ފެށުން ދިވެހި ރައްޔިތުން މި ތަހައްމަލް ކުރަމުން މި ދަނީ. ކުރިއަށް އޮތީ ބަނަ ދުވަސްތަކެއް، ކުރިއަށް އޮތީ އަޅުގަނޑުމެންނަށް ބަނޑުހައި ހޫނުކަމުގެ ދުވަސްތަކެއް. އެއްޗިހީގެ އަގުތައް އަރާގެން އެދަނީ އާންމު ރައްޔިތުންނަށް އަތް ނުފޯރާ ހިސާބަށް. މުސާރައެއް ނުދެވޭ ހިސާބަށް މިދަނީ. އާންމު ޕްރައިވެޓް ސެކްޓަރުގެ ވިޔަފާރިތައް ފުނޑުފުނޑުވެގެން މިދަނީ. އާދެ، 2023ގަ ދިވެހި ރައްޔިތުން ބުނީ ތިމަންނާ ބޭނުމީ އިބޫ ނޫން ގޮތެކޭ. އެމްޑީޕީ ދާށޭ އޮޕޮޒިޝަނަށް. އޮޕޮޒިޝަނަށް ގޮސް މުއިއްޒުގެ ސަރުކާރު ޒިންމާދާރު ކުރުވާށޭ. އަޅުގަނޑުމެން އެ ބަސް އަހާގެން އަޅުގަނޑުމެން ކުރަމުން މިއައި ކަމަކީ ޒިންމާދާރުކަމާ އެއްކޮށް އަޅުގަނޑުމެން އަޑު އުފުލަމުން މިއައީ. އަޅުގަނޑުމެން ދަންނަވަމުން މިއައީ ދިވެހި ރައްޔިތުންނަށް އަދި ސަރުކާރަށް މިއަދުގެ ސަރުކާރު މިދަނީ ގޯސް މަގަކުންނޭ، މިސްރާބު ރަނގަޅެއް ނޫނޭ. އެހެން ނަމަވެސް، ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބުގަ ދިވެހި ރައްޔިތުން ނިންމީ، ތިމަންނާމެންގެ ރަށްރަށުގަ ފަށާފަ، އެމްޑީޕީ ސަރުކާރުން ފަށާފަ ހުރި މަސައްކަތްތައް ކުރިއަށް ގެންދެވޭނީ ސަރުކާރުގެ މެމްބަރުން މަޖިލީހުގަ ތިބީމޭ. ވަރަށްވެސް ރަނގަޅު. މެމްބަރު ހޮވުމާއެއްކޮށް ހުރިހާ ރަށެއްގެ ހުރިހާ މަސައްކަތެއް އެ ހުއްޓާލި. އާދެ، އަޅުގަނޑަކަށް ނޭނގެ ދިވެހި ރައްޔިތުން ކިހާ ހިސާބަކުން ކަމެއް މިބޭފުޅުން މި ހައްދަވާ ދޮގުތައް ލޯ ކުރިމަތިން ފެންނަމުން ދާއިރު ވެސް އަނެއްކާ އެބޭފުޅުންނަށް އެ ފުރުސަތު ނުދެއްވާ ތިއްބަވާނެ. އަޅުގަނޑުމެން އެކި އެކި ކަންކަމުގަ ކަންކަން ގޯހޭ، އެކި އެކި ޕްލެޓްފޯމްތަކުގަ މިދަނީ އަޅުގަނޑުމެންގެ އަޑު އުފުލަމުން. އިޤްތިޞާދު އަނދަވަޅަކަށް ވެއްޓެމުން ދާ ތަން އަޅުގަނޑުމެން މިދަނީ ކެނޑި ނޭޅި ރައްޔިތުންނަށާ ސަރުކާރަށް ފާހަގަކޮށްދެމުން. އަދި ކަންކަން ކުރަންވީ ގޮތުގެ ވާހަކަ އަޅުގަނޑުމެންގެ ތަޖުރިބާގަ އަޅުގަނޑުމެންނާ މަޝްވަރާ ނުކުރި ނަމަވެސް އަޅުގަނޑުމެން މިދަނީ އެ ވާހަކަ ތަކުރާރުކޮށް ގޮވަމުން. އާދެ، ޖޯކަކަށް ހަދާ އަޅުގަނޑުމެން އެ ދައްކާ ވާހަކަ ދައްކަނީ މަޑުމައިތިރިކަމާ އެއްކޮށް، އަދި ޒިންމާދާރުކަމާ އެއްކޮށް ދައްކާތީވެ، ސަރުކާރުން ދެކެމުން މިއަންނަނީ އަޅުގަނޑުމެންނަކީ ބަލިކަށި ބައެއްގެ ގޮތުގަ. އާދެ، ޝާތިރު ފާހަގަކުރެއްވި ގޮތަކަށް މިތާގަވެސް އަދި އެމްޑީޕީގަވެސް ނުހުންނާނެ އެއްވެސް މެމްބަރެއް ޖަލަށްދާން ޖެހުނަސް، މުދާތައް ދޫކޮށްލަން ޖެހުނަސް، އަދި ފުރާނަ ދޫކޮށްލަން ޖެހުނަސް، އަޅުގަނޑުމެން މި ގަބޫލުކުރާ ގަބޫލުކުރުން މަތީގަ ދެމި ނުތިބޭނެ ހަމަ އެންމެ މެމްބަރެއްވެސް އެމްޑީޕީގަ ނުހުންނާނެ. އަޅުގަނޑުމެން މަޑުކޮށްލާގެން މި ތިބެނީއަކީ އަޅުގަނޑުމެން ޖަލަށްދާން ޖެހިދާނެތީ، އަޅުގަނޑުމެންގެ ފުރާނަ ގެއްލިދާނެތީ، އަޅުގަނޑުމެންގެ މުދާތައް ގެއްލިދާނެތީ، އެކަމަކާ ބިރަކުންނެއް ނޫން. އަޅުގަނޑުމެން ފަހަތަށް ޖެހިލި މަޑުކޮށްލާން މި ތިބެނީ ދިވެހި ރައްޔިތުން އަޅުގަނޑުމެންނަށް ނޫނެކޭ ބުނުމާ އެއްކޮށް، ދިވެހި ރައްޔިތުން އާއެކޭ ބުނެ މީހުންނަށް ފުރުސަތު ދިނުމަށްޓަކާ. އަޅުގަނޑުމެން މަޑުކޮށްލާގެން މި ތިބީ ސިލޯނަށް ވީ ގޮތަށް ދިވެހި ދައުލަތަށް ވެގެން ދާތަން ފެންނަން ބޭނުން ނުވާތީ. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން މުލިއާގޭގެ ޖަކޫޒީއަށް ދިވެހި ރައްޔިތުން އަރާގެން ތިބޭ ތަން ބަލާކަށެއް. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން މުލިއާގޭގަ ހުރި ކަރޯކޭ ސިސްޓަމްތައް ނަގައިގެން ދިވެހި ރައްޔިތުން ލަވަކިޔަން ތިބޭ ތަން ބަލާކަށެއް. އާދެ، އަޅުގަނޑުމެން ބޭނުމެއް ނޫން ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއާއެކު ފުރައިގެން ގޮސް ލަންކާގެ ހިމާޔަތަށް ދާކަށެއް. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ޒިންމާދާރުކަމާއެއްކޮށް މި ދައްކަމުންދާ ވާހަކަތައް ސަރުކާރުން ބީރު ކަންފަތެއް ދީ، އަދިވެސް ކުރީ ސަރުކާރޭ، ކުރީ ސަރުކާރޭ ނުވަމަސްވީއިރު ކިޔަމުން ދާކަމަށް ވަންޏާ، އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ސަރުކާރުގެ ނާގާބިލުކަންމަތީގަ ސިލޯނަށް ވީ ގޮތް މި ގައުމަށް ވަމުން ދާތަން. އެ ބޭފުޅުންނަށް އެ ތަނަށް ދެވޭ ތަން. އެހެންވީމާ، އަޅުގަނޑުމެންނަކަށެއް އެ ބޭފުޅުންގެ ސަލާމަތާ، މި ގައުމުގެ ސަލާމަތާ، ދިވެހި ރައްޔިތުންގެ ސަލާމަތަށް މިހިން މަޑުމަޑުން ތިބެވޭކަށް ނެތްކަމަށް އަޅުގަނޑުވެސް ޤަބޫލުކުރަން. ތިބޭފުޅުންގެ ޝުޢޫރުތައް ވަރަށް ސާފުވެއްޖެ އަޅުގަނޑަށް މިއަދު. އަޅުގަނޑުމެން ކުރިއަށް އޮތް ދުވަސްތަކުގަ ސަރުކާރަށް އަޅުގަނޑުމެންނަށް އިއްވުނު ގޮތަކަށް މި އަޑުތައް އިއްވާ، މި ނުރައްކާ ސިގްނަލްތައް އަޅުގަނޑުމެން އަޅަމުން ދާނަން. އަޅުގަނޑުމެން ބަލާނަން، މަސައްކަތް ކުރާނަން، ލަންކާގަ ވީ ގޮތަށް ވިޔަ ނުދީ، ރައްޔިތުން ބަނޑުހައިހޫނުކަންމަތީގަ ނިކުމެ، ސަރުކާރު ވައްޓާލާ، ސަރުކާރުގެ ވެރިންނަށް އަނިޔާ ކުރާތަން ވިޔަ ނުދިނުމަށް ކުރަން ހުރި މަސައްކަތް އަޅުގަނޑުމެން ކުރާނަން. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން މަގުމައްޗަށް ނިކުންނަން ޖެހުނު ކަމަށް ވެއްޖެޔާމުން އަޅުގަނޑުމެންގެ އަޑު އުފުލުމަށް އަޅުގަނޑުމެން މަގުމައްޗަށް ވެސް ނިކުންނާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި އެންމެހާ ބޭފުޅުން ތި ދެއްވާ އެއްބާރުލުމަށް، ތި ކުރައްވާ މަސައްކަތަށް. އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު މި ޖަލްސާ ނިންމާލަން.